ပရိသတ်များအားလုံးပဲမင်္ဂလာပေါင်းနဲ့ပြည့်စုံကြပါစေရှင်။ရွှေအော်ပရာ Channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှတင်ဆက်ပေးမယ့်ဇာတ်လမ်းကတော့စာရေးဆရာဒိသခရေးသားထားတဲ့လီမောင်ပါဝင်သောကဝေမောဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးတော့မှာဖြစ်ပါရစေရှင်။ဒေါက်တာမင်းထင်ကျော်ကအသက်35နှစ်အရွယ်ခန့်ရှိပြီးတော့အရက်မောင်ကောင်းပြီးကိုလောင်းကိုယ်တိုင်ကြံ့ခိုင်သူတဦးဖြစ်တဲ့ညနာသွေးမြင်မှာယောက်ျားပီသားတဲ့ရုပ်ရည်လက္ခဏာရှိပြီးဖြစ်လက်တချွတ်သူလည်းဖြစ်ပြန်နေသူကမြန်မာလူမျိုးတအုပ်ဖြစ်ပြီးတော့ရန်ကုန်တက္ကသိုလ်မှာဗိုလ်မိပြည်သားဘာသာရပ်နဲ့ဖွင့်ရခဲ့ပြီးလန်ဒန်တက္ကသိုလ်မှာသုတေသနပညာရပ်နဲ့ဒေါက်တာဘွဲ့ရခဲ့လေတယ်။ဒါကြောင့်ဒေါက်တာမင်းထင်ကျော်လို့လူသိများခဲ့လေတယ်။သူကခေးသွားလာခြင်းနဲ့စွန့်စားခြင်းကိုဝါသနာပါသူဖြစ်ပြီးမြန်မာနိုင်ငံကြီးရဲ့အနှံ့ပြားတာမကကမ္ဘာအရေးရက်ကိုပါသွားလာခဲ့သူဖြစ်တဲ့လျှဝက်စမ်းကျယ်တဲ့ဂမ္ဘီယပညာများစွာစိတ်ဝင်စားတာကြောင့်အဲ့ဒီနေရာနဲ့သက်ဆိုင်တဲ့နေရာဒေသတွေကိုလှည့်လည်သွားလာလေရှိတယ်။အများအားဖြင့်တော့ဟိမဝန္တာ၊အိန္ဒိယ၊တိဘက်၊အီဂျစ်စတဲ့နေရာတွေကိုအချိန်ချင်းသွားရောက်ခဲ့ပြီးအခြားနိုင်ငံတွေနေရာတွေကိုလည်းသွားရောက်ခဲ့လေတယ်။ဒါ့အပြင်ပျောက်ကွယ်နေတဲ့မြို့ဟောင်းတွေ၊ရေနနာတိုက်တွေကိုတော်လည်းကောင်းပညာရပ်ပိုင်းဆိုင်ရာဗီဒီယိုချစေချာအပါအဝင်တံမိုးကြီးမာတဲ့လျှဝက်ချမ်းကြီးတွေကိုရှာဖွေရတာကိုများစွာဝါသနာပါသူဖြစ်တဲ့ဒေါက်တာမင်းထင်ကျော်အနေနဲ့စွန့်စားခြင်းတွေကိုဝါသနာပါတဲ့အပြင်စုံထောက်ပညာရပ်တွေကိုလည်းစိတ်ဝင်စားလေတယ်။အဲ့ဒါအပြင်အမှန်တရားကိုနှစ်သက်သူဖြစ်ပြီးမတရားမှုတွေတွေ့ပါကဝင်ရောက်အကူအညီပေးလို့ရှိတယ်။အထူးသဖြင့်ဝိညာဉ်လောကတွေဗရာလောကသားတွေအကြောင်းကိုလည်းများစွာစိတ်ဝင်စားသူဖြစ်ရာအဲ့ဒီအကြောင်းတွေနဲ့ပတ်သက်ပြီးအတွေ့အကြုံမြောက်များစွာထားရှိထားပြီးလည်းဖြစ်တယ်။ဒေါက်တာမင်းထင်ကျော်ရဲ့လက်ကင်ဝါဒမှာအမှန်တရားဖြစ်တာအရာအလုံးကိုကြော်ဖြတ်နိုင်ရပြီလေဆိုတဲ့ခံယူချက်ပင်ဖြစ်လေတယ်။နီမောင်ကဖြက်လွတ်တလွတ်တဲ့လူရဲတဦးဖြစ်ပြီးအသက်25နှစ်အရွယ်မြတ်သာဖြစ်ပေတယ်။သူကခေတ်ပညာမတတ်တဲ့ကျေးလမ်းမှာနေထိုင်သူဖြစ်လေတယ်။နီမောင်မွေးဖွားခြင်းဖြင့်လည်းမြို့ဝကျုံမောဒေသဖြစ်တယ်။မြို့ဝကျုံမောအရက်ဆိုတာကပင်လယ်နဲ့နီးကပ်ဆက်ဆက်လျက်ရှိတဲ့ပင်လယ်ဒီရေတက်ရာအရက်ဖြစ်တယ်။ဒါကြောင့်ရေငန်တက်တဲ့အရက်တွေမှာပင်လယ်ပိုင်းသစ်တော်တွေပေါက်ရောက်ကြလေတယ်။ပင်လယ်ပိုင်းသစ်တော်တွေမှာကင်မရာတစ်လျှောက်မြောင်များစွာရှိကြတယ်။ရခိုင်ကင်မရာသစ်တော်တနင်္သာရီကင်မရာသစ်တော်တွေအပြင်မြို့ဝကျုံမအရက်ရှိသစ်တော်တွေကိုတော့အင်္ဂလိပ်ခေတ်ကအင်္ဂလိပ်တွေနာမည်ပေးခဲ့တဲ့အတိုင်းပြင်တရယ်လို့စုပေါင်းခေါ်ခဲ့ကြတယ်။တန်ကျုံဝိုင်းသစ်တော်ကျုံဝိုင်းလို့လည်းသတ်မှတ်ခေါ်ဝေါ်တဲ့အမည်တွေလက်ရှိကြလေတယ်။သစ်တော်ကျုံဝိုင်းလို့ဆိုတဲ့အခေါ်ဝေါ်မှာအင်္ဂလိပ်တွေလက်အောက်ရောက်စဉ်ကအစိုးရပိုင်းတတော်ကျုံဝိုင်းအဖြစ်သတ်မှတ်ကြပြီးအခွင့်မရှိမဝင်ရဆိုတဲ့စာတမ်းတွေချိတ်ဆွဲထားတာကြောင့်ဖြစ်တယ်။ပြည်တည်ရဲ့တောထဲမှာလည်းကျောင်းမက်ွယ်ကောင်းတဲ့တတော်ဝါတွေရှိကြလေတယ်။ကြာ၊စိန်၊ချက်တဲ့စတဲ့တတော်ဝါတွေအပြင်လူကိုအနေရပေးနိုင်တဲ့မိချောင်စတဲ့တတော်ဝါတွေပေါ်များတယ်။ပြည်တည်ရဲ့တတော်တွေထဲမှာမိချောင်အကောင်ကြီးမြောက်များစွာတို့ရှိကြတာကြောင့်နေမောင်ကမိချောင်ဖန်ကျွမ်းကျင်သူတစ်ယောက်ဖြစ်လာခဲ့လေတယ်။မိချောင်ဖတ်ရမှာအတော့ပြတဲ့ဇလွထိုးရမှာသူမတူအောင်ကြွချင်လက်ဖြောက်သူတူဖြစ်တာကြောင့်လောက်ပေါ်ကိုင်းဘက်တွေကသူ့ကိုလက်ဖြောက်ဇလွသမားလို့ခေါ်ကြလေတယ်။ဒေါက်တာမေးထေကျော်ကတနက်ပြည်ရမှာကြွချင်တယ်လို့နေမောင်ကလည်းဇလွထိုးရမှာများစွာကြွချင်သူဖြစ်တဲ့ရှင်နှစ်ပေါင်းများစွာကလေးကမြို့ဝကျုံမအရက်ဒေသတွေမှာကမ်ဘီယာဆန်တဲ့လျှဝက်စမ်းကျင်လာတဲ့နေရာများစွာလိုရှိခဲ့ကြတယ်။မိမလာကျုံမြောက်တရားစေးတော်ကျွန်းညိုကြီးထော်စီထော်ပိုင်ဘလူးမကီရက်ပြင်းစလိုကတုံကနီအေးရာအဆရှိတဲ့နေရာတွေပဲဖြစ်ပြီးတယ်။နေမောင်ကမိချောင်ဖန်ထွက်တဲ့အခါထွက်ပြီးငါဖန်ထွက်တဲ့အခါထွက်နေတယ်။တောတက်တဲ့အခါတက်ပြီးပင်လယ်ထွက်တဲ့အခါလည်းထွက်တယ်။သူကလူစင်းရဲပေမဲ့စိတ်ထားဖြူစင်သူဖြစ်နေတယ်။ဘဝအခြေအနေကိုနှိမ့်ချပေးမယ်လေ။သစ္စာတရားကိုတန်မိုးထားတတ်တယ်။ဒါအပြင်လျှော့ဝက်စမ်းကျင်တဲ့ကိစ္စတွေနဲ့ဂမ်ဘီယာဆန်တဲ့ကိစ္စတွေကိုလည်းစိတ်ဝင်စားတယ်ပရလောကသားတွေနဲ့ကြုံမှုတလို့နာနာဘဝတွေနဲ့လည်းတွေ့ခဲ့ပူတယ်။နေမောင်ကသူစမ်းတဲ့ကိစ္စရက်တွေကိုစိတ်ဝင်စားတလို့အဲ့ဒီနေရာအတော်များများကိုလည်းရောက်ပူခဲ့လေတယ်။နေမောင်ကခေတ်ပညာမတတ်ရှာပဲတောမှာပဲနေသူတစ်ယောက်အဖြစ်ကြိုးစားသူဖြစ်တယ်။ဒေါက်တာမင်းထင်ကျော်ကအမှန်တရားကိုတန်ဖိုးထားတယ်လို့နေမောင်ကလည်းသစ္စာတရားကိုမျက်နှာတက်သူဖြစ်တယ်။နေမောင်အသုံးပြတဲ့ဝါဒမှာကြိုးစားခြင်းသည်ဘယ်တော့ခါမှမယိုးနိုင်တဲ့အလားတရားပင်ဖြစ်တယ်ဆိုတဲ့ခံယူချက်ပင်ဖြစ်လေတဲ့ကျော်စွာကဒေါက်တာမင်းထင်ကျော်နေမောင်တို့နဲ့တွဲဖက်ပါဝင်တဲ့
ดูเรียนสักการ์ดเพื่อใจอาตาต้องเสวยเจียเวกันสิบปีอาตาให้การอาตาเป่าจ้าเจียนตัวจะอุปเพื่อใจแต่ตอนนี้มีการรู้ตัวก็ส่งเท้าจ้าสาเพื่อแท้ด้วยยิ่งตาเก็บไปเลยอุบังกางกางสาวใจลุลุมาป่าวยาเรติการสักการ์ดจะอุปเพื่อไปเลยแต่ตอนนี้ที่จอนี่มีมานัวแต่เลสีป่าวยกุญยาบีเมลีอุบังกางการู้ตัวนี้ยาอุนี่เนี่ยสาวใจลุลุป่าวยกุญยาเรแล้วเจ้าบ่สักการ์ดนี้แบบเชื่อไป ถ้าเป็นอุบังกางก็เสียใจเป็นอย่างเช่นที่อย่างนี้เนี่ยพอทุกท่านจะอย่างไรก็เปลี่ยนเลยเปลี่ยนไปการเก็บไปเลยอุบังกามาแต่งานเสร็จจะเอายังไงสิบปีจะใครแต่มาเรื่องลูกจีจะอุปเชติแต่ที่กำลังเรียนเปลี่ยนตัวลูกจีเนี่ยเป็นอย่างยามไม่สบายก็ท่านนี้ก็เป็นเช่นเมื่อวันวันตัวจะอุปเชติอุบังกามจะจวนเนี่ยเป็นอย่างมาอากิยาเป็นอย่างเสียเป็นอย่างท้าเป็นอย่างเป็นเรื่องเป็นอย่างแล้วก็น่าเป็นอย่างแล้วแค่เป็นอย่างเรียนเปลี่ยนจะใครแต่ปุ่มม
ตัวเนี่ยแต่พอตั้งนานป่าราจาวดาวดาวไม่ได้จบนิมมารุเนี่ยจบไม่รู้เลยคือยี่ตัวนี่เลยสิเดอุบันเก่าก็ตัวเขาไม่มีมุกการจุดยาวเพียดเดตัวเล็กก็ต้องเนี่ยว่าเท่ากันรอปัญญาตีอยู่ที่ไหนเรื่องหลังมุมมาไปต่อขามาปีสองจิงก็ไม่เอาไหนไปสุดเลยแค่อยู่จะไปเพียดเดเสียจิตตัวเรื่องสากุรอาจารย์ไม่แก่ปัญญาเชื่อที่เอาเนี่ยเรื่องดอกเรื่องสาวจุ๋มมาแท้ตัวยี่ตาเลยสิบารีเสียจิตตัวเรื่องสากันไอ้ขี้ยาปัญญาโก ไว้ซาเลนเนี่ยทวายเบาเด็ดที่โจซานี่ตัวเพี้ยเต้ไว้ซาเลนเนี่ยปัตตาปีอัตโตอัติเฮียปอกแค่บิลเล่เพี้ยเลยเดียเสียจิตตัวเรื่องซาซาปีนันเนี่ยกิซามาปลาล็อกกาตัวละกังไว้ซาล็อกกาเนี่ยตัวละกังซาซาปีแต่ช้าตัวเรียเพี้ยเชื่อมุมมันจะไหนอยู่ตัวละกังอาแก่แก่จุนี่ตัวละกังเวียนเพี้ยเชื่อมไปเลยสิเดียเสียจิตตัวเรื่องซามาไว้ซาวันยันโลกกังซ้อนนั่นนี่สิเดียจะหาเสบียงอปาเอาเวงกมูเนี่ยปัตตาเต้ ไอ้สิ่งนี้เสียงเรื่องที่เราทำทำได้ไม่ได้จอดละกันนี่มาตัวละกันตัวเราไปวันนี้สั่งแล้วชัวร์มาตัวนี้เนี่ยเสียจิตตัวเรื่องสิ่งก็ตัวอย่างกูยี่ตัวจะยังไงไอ้ลูกไอ้ยี่เกี่ยงปอล่าเนี่ยขาเสียจิตตัวเรื่องสั่งก็ป้าเวลาจะไปเองเสียจิตตัวเรื่องแค่อยู่ท่าเรือสักครั้งก็จะเดียวกันเนี่ยตัวจ้ะอันนี้เอาเสียจุดนี้ตัวแค่ยังมากูยี่ไปไม่ถูกมาตัวยี่ไม่มีอะไรแต่มาที่วันนั้นจุดก็ไม่มีกูยี่สาวสาวไปใช้อะไรไปต่อข
ตัวเราเปลี่ยนแปลงมาเป็นได้เมื่อตอนสั่งสอนเลยอาจารย์พิวไปยึดตาเก็บไว้เมื่อตอนมีสั่งสอนก็ต้องอาจารย์พิวชี้ตาเลยสิบารีทำไมไม่เลยยานิพิวยานิจูยานวิตรุต้องอยากรู้ว่าถูกตัวเราเปลี่ยนแปลงมาแท้ตัวยึดตาเลยสิบารีมีนิพิวมีนิจูยานวิตรุสุดเลยยามไม่เลยเราจะจะบอกเปลี่ยนยึดตาทวีเก็บไว้ตัวเราต้องอย่างในอย่างจะอยากเชื่อตัวเราก็อาศัยมีตัวยึดตาเก็บไว้ตัวเราในไลฟ์เพจแสดงมีมา ตัวเนี่ยไลฟ์เพจแสดงมีมาตอนนี้เรื่องนักการทำยึดตาเลยแสดงมีไปอุตส่าห์สั่งสอนแล้วเราก็ทำเรื่องนี้ไปแต่ได้แสดงมีผิดใจตัวอย่างสโลว์อาจารย์เนี่ยเสวยใจอยู่ในสิ่งที่ไม่รับผิดชอบมาจ่ายตัวก็ที่การทำยึดลูกเนี่ยสักการ์สยัยมาก็จะได้ยังอยู่ตาเจนเนี่ยชุดอุปมาตัวสาสิจ่าจะไม่ผิดใจตัวอย่างเล่าต้องสักการ์ไม่เคลียร์ใจแต่บุกก็จะได้ยังเนี่ยตัวสาสิจิงโอสาวไทยไลน์น่าจะไม่ผิดใจเราได้ยังก็ ยาสีตัวเล็บว่ากูอาจจะเดาเพียงพิลล์ปีน่าจะไม่ใช่วิสุเลยแค่อยู่เชียงใหม่เพียงเท่าเดาได้ยังก็พิลล์สีตัวเล็บว่ากูอาจจะเดาเพียงพิลล์ปีน่าจะไม่ใช่วิสุเลยแค่อยู่เชียงใหม่เพียงเท่าเดาได้ยังก็พิลล์สีตัวเล็บว่ากูอาจจะเดาเพียงพิลล์ปีน่าจะไม่ใช่วิสุเลยแค่อยู่เชียงใหม่เพียงเท่าเดาได้ยังก็พิลล์สีตัวเล็บว่ากูอาจจะเดาเพียงพิลล์ปีน่าจะไม่ใช่วิสุเลยแค่อยู่เชียงใหม่เพียงเท่าเดาได้ยังก็พิลล์สีตัวเล็บว่
ตัวเองอยู่ซะมาเห็นตัวชาวเป็นยังน้องสาวจะยาละมาแต่ส่วนเป็นอะไรจะไม่พิจารณาสุดเลยอยู่ซะจะเป็นพิจารณาสาวจะต้องยามยามมาตัวเมียสาวก็ต้องอยู่ยืนเลยสิบารีเมียอาพี่น้องสองกูเวียนยาแต่จวนเอ็นเอต้าทำมาโม่ตีสี่ตีเย่สามเลยมาเก้าสัวรุ่นเลยเช่นนี้จวนเอ็นเอเทิดตัวยี่ตาเลยสิเลยแค่หางสั่นหนึ่งมาตัวเมียลีพาวยาเลยไม่มีสู้ไม่มีจะแค่มีอาพี่เจ้า
ตอนนี้เบลล์จะมีอาการอ่อนเพลียอยู่สักท่าเดียวเท่านั้นเดียวสาวกวัยปีนี้จะช่วยดูแต่สิ่งที่เอซาชีเร่ปรากฏอะไรเนี่ยสัตว์มือชีตัวมโหเป็นตามมาอยู่ตรงมือจิตเอวอันนี้เนี่ยสัตว์ที่เป็นอะไรเนี่ยชีบารีเจ้าสาวกวัยนี้ก็รู้อุโมงค์อุทัพโพชัยสมุทรธานตามประชาชนเลยยังสาวกวัยพี่เจ้อุโมงค์เนี่ยอุทัพโพชัยนู่นก็รู้ชาลูจีนี่อะไรเนี่ยคิดตามหมดเลยพี่อาตมีอยู่ที่ทะเลชีบีร์สมุทรธานเนี่ย แต่ประชาชนก็รู้ว่าการมุ่งพิจารณาแบบยัดจีบีอาจจะไม่จัดตัวเลยพี่มาการมุ่งไปยัดจีกันอาจจะดูเรื่องเส้นเท้าขาไปเลยสิเด้สั่งเจ็บแบบสักการณ์เนี่ยพี่ตาอาจจะต้องพิลิสิเด้ตอนนี้มารอจะโน้ตีส่วนสักการณ์หนึ่งเนี่ยสาธิตเลยสิ่งที่เอาไม่เอาก็ใช่ตัวเสียทะเลสีบาร์เลยเอาไม่เอาก็สาเหตุสิ่งกูจะสั่งเปลี่ยนไปเลยกูว่าสักการณ์จะกูตาพี่ไปเลยถ้าภาษาการนี้มาประเดี๋ยวเรื่องนี้ไปเลยสักการณ์นี้แบบพี่ไปเลย อากูจะเอาเหตุการณ์ทวีปีเกเรวิจุอีทว่ามาเอาเหตุในยาจอแก้วิพีเต้ถ้าจังเอาไม่เอาก็สาเหตุสิอากูจะแสดงเปลี่ยนไปเต้กูว่าสักการณ์จะคุยตาพี่ไปเต้อาจจะภาษาการนี้มาประเดี๋ยวเรื่องนี้ไปเลยสักการณ์นี้แบบพี่ไปเต้ถ้าจังจะต้องยึดประเดี๋ยวเรื่องนี้เลยแม่ไม่อยากพี่เสียบุตรละกันจะเอาจ่ายให้แม่ที่อยากพี่เสียบุตรละกันเพื่อนที่ทางเรื่องสักการณ์นี้อารมณ์ก็เท่ด้วยมีที่แสดงกูจะทบทวนพอพี่เกิดจะไม่พี่ไปเลย เลี้ยงสุดที่บ้านที่ได้ยินมีสองสิ่งนั้นสุดเลยที่สาดใส่ตาหมาป่าเรื่องมีสองที่ตากันเช่นเคียงวิจารณ์อังกฤษนั่นไม่เป็นท่าไปอากูข้ามารอไปยังอังกฤษนั่นแล้วพี่เอาเลขข้อว่าจารีเยี่ยมนั่งยังยังตั้งเป็นส่วนที่ตาเป็นเพื่อนเลยจารีเอ็นยังยังเป็นมายิ่งไม่ใช่หรอเป็นเลยยี่เป็นน่าใช่เลยจารีเยี่ยมนั่งยังตั้งเป็นส่วนที่ตาหมาก็ตามอยู่ใช่ไหมฮู้บ้านมารอเป็นเลยยี่เป็นน่าใช่เลยเอ็นมาสิ่งเล็กข้อจารี กับลีเป็นเลี้ยงเงาชีเล่าตาโรวันสังชาวพิจารณ์ในยาเป็นพิเศษไม่มาพี่ยาวแบบจะเจ้าเดินที่ตาหรือมาไม่พี่ในทางจารีตายยังตาหรือกันเจ้ายังสายพิจารณ์เสียมีเสียอูชาวพิจารณ์ไม่เล่าเจนี่พิโลจารีแต่ไม่ว่าจังพิจารณ์เลยเนี่ยไม่มาพี่เลี้ยงไปมาในทางจารีก็รอเลี้ยงสายพิจารณ์แต่ไม่จารีเนี่ยว่าจะมองยามาในทางตุรีก็รอเลี้ยงลงเงี้ยเนี่ยงับส่วนชาวพิจารณ์เล่าตัวกูเล่ากันจารี ยามาพี่ตามแบบพี่เป็นเลยยามาในทางตุรีก็รอง้าวส่งชาวพิจารณ์ไปเลยชาวพิจารณ์เล่าตัวกูเล่ากันแต่ไม่ว่าจะพิจารณาเลยเป็นเลยยี่เป็นงาเจ้าวันอะไรไอ้ลูกเอ้ง้าวส่งนู่นเลยพ่อแม่ลาเลยถ้าจะง้าวส่งแฟนสีแต่ไม่ว่าจะพิจารณาพ่อเป็นเลยเพียงงาวันสังอุจิโลพี่ในบ้านเลยถ้าจะเลยเป็นเลยยี่เป็นเนี่ยนี่เลยนี่อาจจะไม่มาลาอยากที่จะในทางตุรีสิลาจารีแต่ถ้ามารอยาที่อุดตายอะไรสองอย่างดีหรืออยากที่ยาวจะเนี่ย เรื่องนี้ยาวหลายปีตอนนี้พ่อมาใช้เจ้าหนี้ทบีสักแค่ชาติงานผสมชาวพิพากษาเลยมูจาลาโลเรียมอบยาจากหลานเอเชียมาสักแค่เทมีเรียกกูเป็นตัวจารีมูกงโลสาวอุบายาดีเพียงยาวหลายเอกาจะชอบยาลาจารีเลยเราจะย้ายเจ้าหนี้สาวมูจาลีจากแค่ไหนเจ้าหนี้สาวลบีเรียกกูเป็นนายโนบีเอ็มยามาบีมูโคจารีจารีแค่สมาชิกเจ้าตัวรีเรามาจะนี่เนี่ยจะทำให้กูรู้ตลอดข้อยูบี ในเอ็นวีโก้อาการแค่สั่งเล่าค่ะมูโคจารีเดย์ไอ้เรื่องเนี่ยยังอยู่ใจกันเลยกันเนี่ยแต่สุรีพี่ลาลีเดย์นี่เอ็นสุรีเรื่องมาแต่พี่ชาติกันเลยพี่ลาลีเป็นเลยแก่ใจที่ตาโก้อุตส่าห์ยังลาชาเลยตัวเรื่องมาในสิ่งที่ตาไม่มาชีเบย์งาพยายามมาต้องพิจารณาเรื่องเรื่องก็เป็นเอ็นพี่ต้องพิจารณาเลยเดย์สำหรับใจในนาฬิกากับแฟนเรื่องก็ในเรื่องต้องพิจารณาตลอดพี่ลาลีเดย์เรื่องเชื่อไปมางาพยายามก็อยากได้ทับี เราไปมาป้ามูจักค่ะในเอลูพิโลปิโอในทางจ้าเจ็บเจ็ดมูโกซาเฉยมาลิงอาเซนเซเซพอพิโลปิโอเป็นเลขาจีโกลาจารีงาแพ้เฉยมาจันยาเฉยมาอาเซนเบียดโลแพ้จ้าพิเมเลยแล้วน้าจันยาวจันเนตุเย่เลวิโกจันยาเรามาสูบีเดซินเนเดซินโจชีบีจวยทาราเจเบจินเฉยมีจวยทาราจังลีเดซินเนเดซินโกกูบิโอสกาบิโอจ้าชีจ้าชีนุยจ้าเต้าจ้าทำไมวันพุธสาจันเนตเบียวเสียกังลาลีเด อันนี้มีกูงาชีบอยาแดงกะลีตะเพยชินิลีเดอันนี้ลูริกาชีบอมาเลจินสบีชาแดงลูนี่ทางแกจ่ายมาเราจะเป็นเรนนี่เนี่ยตามเปลี่ยนรีบอมาชาอีเจสุกะลีเดทูบีนี่ลาชาลีเดเจสุกะลีมาเจแดงกะลีพี่ลาลีเจแดงกะลีมาชาแดงกะลีพี่พี่เอาเลยตัวลีเดชีขากาชีบอยาแดงกะลีมาตามบอยาแดงกะลีพี่พี่เอาเลยตัวลีลูริสินเนจเซงกูตันตัวลาจ่ายมาเจเอเจเอเนจเอกูตันตัวลาจ่ายลี
อาเชนี่ก็ตะเพียเพียยาวเขยจารีจ้าเรื่องอะไรกันนี่เนี่ยป้องจารีค่ะยุ่งเหยียบเพียบยังเลยลารีอันนี้เชนี่ก็ยามานายเงาเต้ามาส่งจิตตามาอาศิกาส่งเพียเจก็ตามอยู่เพียบบ่ลายอ่ะปองอาจารย์ชอบเพียบไปรอเลยก็ตามอยู่เนี่ยวิโตเรียอังกูรูก็ยามานายเงาเย่เต้ามาส่งเพียเจเชื่อเรื่องนี้ดูจ้าเนี่ยชอบไปเจ้าเจ้าสาวจงกันเลยก็แล้วเนี่ยยาลีเจตัวยันเนี่ยแม่มาวิโตเรียอังกูเป็นเพียบไป วิโตเรียพี่ยามาจีนั่นจะถ้าว่าสวยผิวไปแล้วเขาว่าแค่เด็กโคลนิสเนี่ยติงกี้จังจะคู่เป็นพี่ไปเลยอเมริกาโรก็ต่างโลกคนนี้จะเป็นแม่เลยเช่นเจก็ต่างหน้าพี่ไปเลยตัวยันอเมริกาเชียร์ยูริอาก็พี่ไปก็มาจังต่างมันนี่โลจะได้เป็นทัวร์เลยจนจะจงมามาที่เรียนมีพี่ตาจังก็ต่างโลกเขาจังน้าเขามาก็ต่างโลกเขาจะจะไม่พี่ไปเลยอเมริกาเราเชียร์มีพี่ไปไหมก็ต่างกัน เชียร์โน่ที่เกเรยอมมาเข้าปังไปชูโร่ที่เกเรยอมที่ยอดาพี่ไปเลยสกุยอาจุนี่จุดยาไว้แล้วมามาลายูจ้วยมาไปชูโร่มิวอาหูจามาสุดก็สวยมิวตาตายเนี่ยยาวแบบเนี้ยจ้วยสุดก็สติโกมักคงสาหริโกชาวคุยโบยเลยแต่เนี่ยชาวลาเกลี่เนี่ยคือก็ตามมิวสิยังป้าจามมิวว่าอายามาโรไม่รีวันยังสิจาวตียาราจาไม่รีวันชาวจาสัจจะเกลี่วันยังกับพี่ตาจาป้าจามมิวว่ากูเปลี่ยนสงลาบีคือ ก็ตามอยู่ที่ยามาเจ้าทูสแกนชาจารีเอ็มยามาจงในจงสีเรย์เอ็งเลยก็ไปรู้นิโนจงพังว่าจงโนพิจารีเรย์ไปชูโรกาปุโรดูว่าลูกคนเรย์ปุโรมาจงดูว่ามันเนลโลอะไรเป็นยาลีเรย์ก็ตามอยู่กามิวหางยาหางมะฮูมิวเตยยาเตเปียเจย์ไปชูโรกาก็ตามอยู่กูที่ทาวนี้เจมาเอ็งเลยสุยากามันลีวันกูมิวไปยุ่งสายามิวอพีที่ทาวทากเกลีเรย์มันลีวันมา ตัวเย่ตัดดูหลงเงินเรื่อยๆจ้าวมันลีวันก็มีอุปสรรคเลยเด้ท่าวเสียกูจะตะคุณเจ้ามามันลีวันก็มีบางอย่างกูก็ต่างกูเปลี่ยนชีวิตก็ต่างกูมีตัวเปลี่ยนเงินเจ็บเพลิดเด้ก็ต่างอย่างกูดีเด้ไปชูลุงมีอาเมย์ตามีริกาน้ามาก็ต่างอย่างกูเอาโชคเด้แต่ชีวิตเพลิดหาชาลีเด้จะเข่งก็ต่างอ่ะยามาลุงมีโลนี่ท่านเนี่ยยามาเข้าไปไปชูโยเรียจะยาวโตอเมริกาสุนีท่านเนี่ยยามาจีดียาตาเพลิดเด้น้าไปกาละ ไอ้ยังมาโรราบาชนุนเองงาลงงานมาวิญญาณโลกการมุมยามาช่วยยาวลาจะไม่เพี้ยใจมาลีวามาชีเนอิงเลยไปราบากรมนี้จะคุกันราบาจะเชื่อปูนี่ก็เอาตัวมาริโกคอยอยู่แก่ยามาลุมิโอชูซาเจยาวชีลาจะไม่เพี้ยไปเลยไอ้ที่เชิงก็ตามมายามาลุมิโอรีอาจารย์เนติดดามก้ายามาสก้าน่าเลยเปียวสุดจะดูเป็นอาจารย์ก็เลยชาปารียูริฮาสก้าไปชูสก้าเนยเตยุสก้ารู้ก็ได้อาจารย์มีอะไร ทางกูอยากตัวเจ็บยี่เนี่ยน่าไปยาวจอมายามาลุมิโอรีจะพี่พี่มีอะไรไปยามาสก้าก็ตัวมีอะไรจ้าเลยน่าไปยังอะไรก็ตัวงาเนจามิโอรีพี่แต่ยี่ยี่เนี่ยตัวจะพี่ยังเลยลากเกจเลยน่าไปมาโรฉันแกมาการอะไรไอ้ยาวตัวมิโอจงพี่ซีมิโอจงโน้ยาวลาไปไอ้ยาวเว่พี่มิโอตัวจะลากเกเลยมากูยังเว่ตมารู้ซีว่าชาวกูยังเนมีจะกูพี่ลากเกเลยเชี่ยข้าก็ตามมิโอเนี่ยมาโยรียาหยวนกูอยากชิลเลยเดี๋ยวข้าก็รอ ฉันกูอยากลูกขอจารีตัวมาแผ่นสองแผ่นประสานแผ่นสองแผ่นประควาขี้กวางขี้ยันทงบริพอตโตนาลีชาปัสสันลงพ่อสุเรยากูอยากพี่เจไอ้ยาริมาในทางจ้าดุริอาลงยูริยาลุมยูริตาพี่จารีตัวก็ยามานายยามาดานในทางจ้าบีเมยูริยาสกาวุตาพี่อบีในทางนี้เอ็นริมาเลยยูริยาไปยังไงมีพี่อาริปงุตาเชื่อใจท้าจารีเดอีจันจวนแล้วกันสาตาวจารี เลดมารีพี่จ้าวิเมลีเอาเชียวยี่เป็นสายบุกเรนในสิเนกาเนี่ยมาสก้ามาพี่จ้าน้ำมันเลยจ้าล่ะจ้าอาแค่อาแค่ชีจ้าลีเร่ฉันกูอยากกันเนี่ยมานายเงี้ยเนี่ยนี่เป็นเอเดรมาป้าฉันเนี่ยแกมาชีบิเมก็ตาวเนี่ยขยี้จ้าวิลีเร่ไอ้ยากาลูริกาเลยอาจารย์มาชีบิมาลาจ้าล่ะจ้าจ้าวกันเลยสัตว์เปียจ้าลีเร่ฉันกูอยากกูตาลุเร่ฉันแกมาโกกูวิมาไอ้ยาวตัวไหนเนี่ยฉันแกงกา ยูริอาไปเนี่ยมีแต่คู่พี่ไปเอ็นยาก็ยาวตัวเลยป้าฉันมีเอ็ดมาสั่นเลยเนี่ยเพื่อกูจะอะไรป้าฉันมีก็ตาวเนี่ยฉันเอามือจ้ามาซีซันเลียชีไปยามาเนี่ยยูริอาเนี่ยไม่เนี่ยจะมีก็ยังเลยเข้ามาชีเลยป้าฉันมีก็ยูริอาเนี่ยมารู้ปูด้วยป้าฉันจะจะไม่พี่ไปเลยฉันแกมาโกยาวยิ่งก็ตาวมีก็ขยี้ตามยี่นายนอรีฉันแกมาโกยาวขานี่มาจงเลยจะจงโกแล้วมีอะไรไอ้จงเลยมา ฉันแกไปกูตายอยู่แล้วในใจเลยยามาลุมิโอมีอาสูในทางใจเลยแต่งานยากเลยเรื่อยๆเลยอเมียอาพี่น้อง
แต่วันนี้มันไม่ไปมาตอนนี้เราแก่จะทำอะไรอันนี้จงเลิกเรื่องนั้นเลยค่ะมาฉันแก่ไปก็ฉันนั่งนี่เองฉันแก่ก็ยังยิ่งพัฒนาตัวด้วยนั่นเองอย่างมาฉันกูอย่างมาป่าวันนี้พันพลาอย่างเช่นเช่นพันสุดาเรื่องงานพลาสุดาเรื่องจะทำลูกที่เป็นสีดาจังมาจะทำอย่างลูกขอจ่ายเลยมาจะทำอย่างยิ่งแก่จีจะช่างมาหรอกงานพันเลี้ยงอย่างเช่นสักแก่ทาราจังไอ้หนึ่งแม่เนี่ยยังสอนไล่พันลายเลยไอ้ป่าวันเช่นยิ่งกว่านี้มา ก็ต้องเนี่ยเป้าวันจริงแต่ว่ามาด้วยมียาเลยปัจจัยการจะเช็คออกมาแค่เช็คป้องยาหน่อยตัวมาหูไม่มาพี่เนี่ยไม่เอาส่งมาก็จะเอาช่วยพี่เลยเด้ก็ต้องเนี่ยต้องไปป้าเช่ามีวายเอชีต้องมาอยู่ยืนยันมาจนจะจงชีเลยเด้เช็คเงาสมิญนี่ก็เดือดรุ่ยเต็มยาเลยสมิญจงมีพี่เลยเด้จงมาตัวจะเจ้าวันบีเนี่ยมาในงานยี่ปันเนี่ยจงมาชีเด้ไอ้จงมามาในดูรีการ์ร์งานเพื่อจะเลิกคู่เรต้าเลิกการชาเลยเด้ ยี่มาอยู่เรียนเนี่ยฉันลืมอยู่เรียนเพียงการเจรจาของมันสโลนีบ้างนี่ทางจะเลยเด้ก็งวดที่สุดมาสมัยจอมานี่ทางตัวเดียวเป็นเพียงเลยเด้ตัวนั้นไม่ว่างก็งวดที่รู้ไม่ก็ทำไปไม่เลยมีอยู่สินใจสินเงินลงหน้าจอมาเพื่อจะเลิกก็ได้เส้นเดียวเลิกก็แต่ไม่เคยอยากตัวเพียงไปเลยสมัยจอมาเสียขาดลูดาซาสมัยนี้เสียขาดประตูมาตัวยังไม่ได้วางใจเลยจนจะจอมีเพียงเลยเด้นอกไปที่พี่เนี่ย สมัยนี้ป้าเบี้ยวตัวเล็กข้ามาแต่ช้าเนี่ยก็ยืนลงงานเล่ากันเล่าดูเลยแต่ซาแต่ซาเนี่ยชาวลาชาจะไม่เพี้ยเจ้าไปลายอย่างนี้ทางตรงนี้เลยข้ามารอแต่พี่พี่เนี่ยชอบเพี้ยลาเลยเด้กงเงยที่สุดมาสมัยจงโก้เว้ยยาวลาเลยดูเลยเด้มาแต่อู้อับป่าวเว้ยเพี้ยลาเลยเด้ตัวอัตตาลีสังหารเนี่ยอายุแค่10 ปีไปไม่เลยแต่ข้ามาพี่พี่สงสารมันนี่ยาวผู้เด็กเป็นเลี้ยงอุ้งยังไว้โซเลี้ยงอุ้งเท้ายังไว้เท้าใหญ่เลยสักการ
เป็นอะไรยี่เบี้ยมามาตาเฉยงงเงียบไปเลยไอ้คุณเลยกูงวยที่เดียวตัวบัวจ้าแต่คุณรีดอไปใส่หมูพี่เจ๊สิเนี่ยเป็นอะไรยี่งงงาพะหมูทักแค่รีดเป็นอะไรยี่มาเลยเชี่ยหลุมมาหูตัวไปตั้งงาชาวคุยตุ้มยาลาลาจังจนเอ็นี่ยี่นี่ฮาริมาชาวคุยบ้างงามียาไหนหนอไปตาจังจนเอ็นี่ยี่เป็นอะไรยี่เนี่ยกูชาวอ่างตัวไหนเดียวยี่อ่างตัวใจยังไงไอ้คุณเลยงวยที่มางามียาอยากรู้เรื่องสิเนี่ยเป็นอะไรกูชาวไหนเดียวยี่อ่างตัวแกไปงา
ตัวจงอันนี้ทั้งหลายสิ่งอันเป็นยูสาวนาเรศเป็นเลขเรื่องมิ่งยิบีเสียงเพียงเพียงพอกาเสียงกูยังเลี้ยงชินนี่เลยเป็นเลขเบี้ยวยาวใจเก่ากงเวียดีอ่ะไปกูชาทับีน่าลีบออกมาเป็นเลขเลมีอันนั้นอยู่ลีรอดีตัวจงอันนี้ทั้งหลายสิ่งอันเป็นยูสาวนาเรศเป็นเลขเรื่องมิ่งยิบีเสียงเพียงเพียงพอกาเสียงกูยังเลี้ยงชินนี่เลยเป็นเลขเนี่ยทำมาไม่ได้ใช่เพียงนี่เลยเก่าเกินเพียงจีมาตัวจะเสียงกูยังเสียงเนี่ยหาดกูเป็นเพียงนี่รอดีอาเ
เดี๋ยวมาสัตย์จานี่อาจจะมาอาศัยเราไม่เอาอากูรอในทุ่งสันสโลปีนี้ได้ป้าเจ้าเลยสุรจานี่อาจจะสัตย์งาตุเลชิยานี่จะพี่พี่นี่หาราจังพี่เลยเองคงเงี้ยที่กันกับยากี่ฮาลุเล่ทับีอาจารย์จ้าหาไปกูเล่นจีได้เจมีอย่างนี้เลชิยานี่เต็มหมดสิกันตุเชียไปกูอุติวิเข้ามาหลายเลยเลชิยานี่เป็นมวยเราไปอะไรข้ามาเลวันนี้มาปานอะไรมีเองกูมีทุ่มพี่ยาเราเลยปัตมารอเจนัสิเข้ามาสุราจัง มีเองก็ไม่ทำให้ทายมาอากูรู้อายุจงนารมามีทุ่มพี่ยาเราเลยส่วนเองสิยานี่อาจารย์มีจีการชามาจุยจุยพี่น้องเลยจะโดนในมีจีไม่ยาเป็นอาจารย์จะเอาพี่เนี่ยบีมามีทุ่มลุยยาเลยอะไรข้ามามีเองก็ลักกากามีมาใจยากามีเอาพี่เลยเองปัจจามาเลยอาจารย์ก็ให้ออนไลน์ตีเลยที่มาที่มาที่มาเลยสิเลยมีเอวมีเอาพี่เองอาจารย์ก็ให้ออนในบีเมลเลยไม่ยาเราเป็นมีเอาในเลทีนี้เต็มหมดก็ตุเลชิยาโก้เจเจจีวันลาบี ข้าเลยการในใจชาไล่ดีรอเลยกงเวทีเยลีมาน้าป้าให้เจ้าตัวตัวละจ้าลูกจ้าลูกจ้าพี่ไปอ๋อชีเรียวยาวตัวลีรอเลยอะไรข้ามามีเลวเว้นใจตัวเลยเต็มหัวกูแล้วจีได้เจมีอย่างในเล่นเทียนเอาทุนท้าไปไม่เลยเต็มหัวมาลูกที่ยังมาไม่จะยาบีกงเวทีมาเป็นเลยยี่บีมาเกมเมตุเวกยาเจบีสมัยจุ่มมาในใจกงเวทีที่ยังชอบกูพี่ไม่ยาวลาดีมาเชื่อใจชาตัวไปบีตัวยังมีทางสุริกาดาเสพบุบันในชาไปไม่เจ้าลูกตัวมาริกาโร อาจารย์สุรเป็นเรื่องของชอบไปอาลูกเราชอบไปอาลูกเราจะดูดันเต็มเลยนี่นี่แก่แก่อาลูกเราเนี่ยจะหาอะไรทำไหมพี่เลยเลยเป็นเรื่องมาลูกแต่ก็เต็มสินานี่อันนี้ยังมีส่วนหนึ่งชี้จารีเลยเลยยังมองหน้าหนุ่ยช่างมาพยายามเข้าในไล่ลงจีเลยลูกที่อยากกูทำมาการเลือดเส้นเต็มหมดเส้นหัวไป
อันนี้เป็นอะไรชีวิตเราว่าจริงเลยเนี่ยชีวิตเจ้ามาบีพี่มาลานายนอนเลยอันนี้เรื่องสาหริมาเป็นอะไรเป็นโอทัพปีตั้งอาชาวกุยในจ้าตัวเร็ปูจะมีมหัศจรรย์ตัวเจ้าใจอาจจะเป็นอะไรไอ้เราตัวเจ้าหน้าเนี่ยช่วยเลยการกางท้องมาสอนเลยอาจจะมาตีแบบลมยาวแค่จ่ายเลยช่วยมาเก็บเงินตัวเนี่ยช่วยแค่จ่ายเลยช่วยมาเราพี่อาลามชีเดียบว่ากูยาวตัวจ่ายเลยตาเจ้ากงเวทีเดียวช่วยกูจะไม่ยาวใจยาแทนจ่ายไปไม่เลยตัวยังมีตาสุริกาเล
ตัวนี้เราเปลี่ยนเอาหลามาปอเดี๋ยวตัวมาเช่นยืดจุ้ยไอ้เราตัดเปลี่ยวสูจ่าเลยเลยไอ้ยาตัวตัวกาเลยตัดมาเปลี่ยนเป็นเลี้ยนตัวตัวกาเลยเป็นเลี้ยนตัวมาเปลี่ยนจ่าบีมันจะสอสอไปเฉยมากก็ต้องไปกาลาเลยสั่นเลยจะเซ็งสมัยจู่ยาวลาเลยไอ้สั่นเลยไปเฉยมากก็ต้องมันได้จ่าเลยอุทานพ่อเชนูมีตาจูปานี่สั่นเลยเปลี่ยนเจงอาบุญอยู่บ่เส้นละจ่าเจมีเปลี่ยนเจงอุทานพ่อเชนมากอาจจะลงเงินกูอาจจะเจงแล้วในตัวเ
Alau temari ko cuci ngui pita bi. Ya sih deh. Ngapa tuh niko terus si ma petu yang ari. Yutar ngui macai. Nada ni sabi saja ari. Utan fokus ma. Siwa ini lama itu pita aja. Ngapa sali cune. Ni niko tang pi suai ni deh. Hei deh deh. Sali riba tu tang tari. Lengan sih tak ubah pilih deh. Tu ma. Tapi dia sih bi. Nama ika mian ni pi deh. Mian ni pi ma. Ata nasi jauh yang sih bi. Lada cuma ka. Tuan le caca tu tak ubah pilih deh. Tumaga pagi alogo, mana jadi ulo, si ma ojo naik tu piade, tu yang lecah ma, jauza sore, mana jadi yang ne, tanpa cai sore, alog tu ma kau sano, si biro, saline patade, alog tu ma re, ngapa ya ma, jauzin alog tu ma biasa rule, si jari re, ini, seme jengu yang lare saligo usang lah tuga, tanpa cai piade, tanpa cai ma, yuria kau biar tu ubi piade, abiyah so biu mu, kaca ma jauzu piade. Tua hari cuma ni jah tu rei ma, terus sih ma, mui jodoh yuta tu rei ko seyene dekwa, mai ulali rei. Ayo, mui jodoh yuta tu rei ma umur thane mianwe tu rota pali, pali rei. Mianwe tu ma, atas sakone ayu kan sipe, cuma bibi tu tak ubi te. Ayu ane ma mian ah, katan jenah ne alau rei ko, loka ni ya tu ubi te. Tu ma kan, tapa ni ya te sih depo ma, pagi pih tu umur thane tu pilih terapiro, alau alau ni ya tu ubi te. Aku le, kau tau ma. Ngarang sali yang lain sudah teringjaran ni, susah utarai, ngacau bosan jauh ni, ngapa tu ni ko, terusi masuk bumi, sendiri pulau utarai, sali sapi, mesti menang mabeh tanpa cahne, alat tu mah acu, siapa lari je, tanpa cah ma, ayuh ayuh jauh ni, cahne yang mahu tati ke ma, umur jauh ni aku, ayuh so, siapa orang layak je ma, mian wedu ko, tapi bocah ni aja apa je, mian wedu kalau, tanpa cah so tu ko, terasa kelima tapi bocah cahbi, tanpa cah ga, lari ma panarai. เสียสาวกูหันมาบ้าจีเน่ลีดาเข้าวัวเนี่ยพี่อะไรเลยพี่เอาไว้ดูที่เขาผสมยาละเนี่ยไรล่ะชีเรามาชีเรงาผสมสุราคุณพี่สิเนี่ยมียาละมาหมาหัวตาไปเทปาราตะลอกไปยามาบ่ลีดามามาเนี่ยพี่เอาไล่เจมยาไว้ดูสักข้าเจ้าแต่ไม่ใช่มามีหน้าพี่ตัวเลยแล้วทำไมใช่มาไอ้เหลือพี่เอาแค่ยาละจังเลยเสียตัวเห็นชีเรนี่เราทำผ่านยูทาร์เองกูอยากมียาเองที่บ่ได้สวยเพราะจีมาเลยตัวพี่สิยังงูยูทาร์บีมาเจียวเสียไม่สวยตีบาร์เลย ซาจิอาเมจัยนามะจีอังลูบิซามาวะนี่ฮัลลูว่าตาเสียนี่ยะมาหน้าเราอัดดอจีเลยลูสุราเสียนี่เทนดีจ้าเลยปอจีอันนี้เสียนจ้าเลยจะมาดูอันลูเสียนไปไหมชีดเนี่ยมาหน้ามิวโรท่ามาแจงอาจามิโลเช้าจ้าเลจ้าพี่อันมิวโรมาตั้งไปใช้ยันลีแตงอ่ะพี่อังตัวนี้เลยอ่านี่โอเคโนจะไม่ทราบอ่ะฮะแต่เราเลยทอดตาพี่มันดีมาเลยเก๋ๆก็เนี่ยเลยเนี่ยบอกงวยต้องลุยถ้าอยู่ท้าวมันละแต่ที่อ่ะป้ามาบ้านไล่ไปไหม เอาแต่พ่อจ้าแต่ลูกเองพี่ชายสุรบีบังเวชีบารีเปล่าอยู่ไม่เลยแต่ไม่ใช่ฮะให้บ้าบ้ามุยานีไม่ได้เจอะไรข้าแม่เวดูอาบ้ามาเปียร์เราไปมันนี่มันวิ่งมาเยี่ยนนี่เลยอุโมงค์ทั่วกูตาแต่ใช้จีรันนี่เลยไม่รู้ว่าเอาบ้ามีเย่คุณรู้เปล่าเจ้าสุดจะมาเลยสบีอุโมงค์ทั่วแล้วเปียร์เลยขมยารู้อะไรไปเรื่อยดูอาบีบ้าเมย์สุนียามะไม่รู้เรื่องนี้จะได้แต่ชาลูเรื่อยสวยจู่จึงเวลูเจนจารุลุเดินหลับอยู่ในจาราบีตีเอล่ะอุโมง
Tamachane, Shushu Shashane be, Teshikani Pianta Tajali Rori, Tamachane Lotamari, Tore Tema, Akoti, Jago Pianyam Malati, Kung with the Yetebe Pieti, Ari Tema, Nima Soti, Mamayo no Yang Yanitari, Nima Noga, Kung with the Ye, Penetra to Trapori Pietaraja, Tarela me in it, Shamitaji me Pieti, Kung with the Yemima Makishima, Kalito Yane,
จะนี่แกจิ้มเพี้ยบีโร่เดี๋ยวเราเช็ดแล้วไม่ได้ยาดีเลยยาจ้าจ้าตัวก็มักเอียอ๋อชีนี่ลีเร่เป็นเรื่องทั่วตัวเลยจะนี่ตาตมีโร่มาเชื่อเรื่องสิ่งเรื่องทั่วใจยาเร่จะตาเรื่องจะนี่ตาตมีโร่เนี่ยบอกว่าจะดูเป็นเพี้ยจ้าลีเร่เอ็งอันนี้ทั่วตัวไปเช่นเดียวกันเปล่าไม่เอาลายแต่เป็นเด็กชายชายยันมาเนี่ยเพี้ยนี่ชายชายเร่อันนี้เชื่อมีมามาเก่าตอนนี้แต่นี่สูงเลยก็เช่นเมื่อยาวลายได้บีอ่ะเอ็งเชื่อใจสิ่
ยาจารีเปียเจนเดลูเปียไม่ยอมลาดีจ้าจังยิ่งทำมาเรื่อยๆเลยเองอันนี้ใช่ไหมดีมากดูตรงยาวๆลาบีแสนเนี่ยสาวต้องเสียช่วยกับเปียเนี่ยอาบีจะกับพี่นี่จ้าเลยถ้าเราเลยไม่สวยมาเนี่ยไม่เป็นเลยทั้งเดือนสุราเราดีลูกบ้าไปไม่มีอะไรเนี่ยเจ้าเนี่ยปล่อยอะคุณรู้ไหมใครยิ่งจะจ้าไปเลยเขาจะเข้าไปเลยถ้าไม่มาเราตัวอาโกบิโอที่นี่อาทิตย์ไรลาจ้าเราสุรอแต่แกลูกคงเหงื่อที่อาจจะคุกคุกพี่ตายหน้าตัวข้าไม่กลัวไม่
Kungu di dia kuku pi tua kei nama. Jenaru re sa sa ya wahai mi lo kunyi pi pame. Jesus di mana ngam mau ye. Ayo lup joni ye pame. Tensi go tempat sini lalu temari ya la cari. Kei kemiaru aw. Yusane cia dom ya nabi. Tene le maci. Nau tene le maci ini. Perahu cia sama le. Jadi kau yo. Kau belau tu malai. Jadi kau tu kau betul nanti bahu kau seleli ye. Cuma yo cia pilih tu tuan aku tipi yang melati lupa. Tu pi yang lain no sahu maci ini basi. Besi hasil dia juga, jangan sabar me. Kami harus apa sahaja masih ni. Nianu atau mianu, jangan mianu ni. Kami harus cakap ia ia tak bela kami mahu la. Anak cakap, jauh lama ia mah beli cakap dia. Tapi siang ni dia mahu la, mahu bau sih. Melayu itu tu meji bah. Macam siapa ni? Ni mahu kau tak jadi pelik. Mahu bau ni dia. Tu yang cakap beli cakap dia melayu tidak memang apa. Menu apa ni? Tiada tiada ni ni. Solo, jilo web jom apa? Ini sekarang cari kau. Ni mahu sih kau cakap dia. Tapi China, ni lecet sahmi yang lain ni, jauh dua senyap lo, penat cua bi lalu ni jahat bi me, kami ada dalam yang mana sahmi ramai si jahat bau. Tapi lo, jauh dua biarlah macam ini le, kami ada mau bebo, tapi mereka kurang biarlah me. Tapi lo, kongui di pihak yang mana kahin nama, kami ada yang jahat si jahat, tapi yang mana masuk siapa, siapa China bah, baru hari sama le, jauh sama bah, jauh ni melayan ni malu kore, sihir mana di cecah macam thale bah, thasa le biyo, tapi China si sama biar dah rula cah. Ayah ni agaknya, terasa tu, pihon cua dah lihat ni. Ni bau ni aje, lalu ni jari. Saat ini agaknya orang ni yang karo, tetapi lalu lalu lagi ni. Ni bau sedih bego, tiwi jahpsi dah cang, tu, wajah biasa je, mampu jari bi. Ni lepas cima ni bau dia tu, terus masih dia tepi ama, bau biar ni deh, bau dua go tai pan ni deh, bau dua go tepi amnya macam tu bi, cewa itu aga, tapi mama jangan nak tai mi, pan ni je pi deh, hari cima tu si aku, ni ada tu jauh lari deh. Ni mau? Tini, pilih mana tuah pula? Oh, ni ada juga lah. Baik dua bau biar ni am nyanyi apa ni ane, nyama betul naik nombi. Ni biar biar lah ni ada juga. Jual lebay aku jual tadi biar lah lah. Mana kah? Ni bahaya dah le. Eh, apa bahaya lole? Oh, tempat cai nuna le. Di rumah tempoh bau dah lole. Papa mesti bau ha. Mami asyik sih macam kah yang ni tu. Mari apa biar suri ane guna biar mina ba. Hari sekarang jaro, ni ada juga tempoh jaga ni biar ni lili. Ni ada ini time apa? Tanah be, tuh besi hasil dia curi, sabi melu, kau biarlah ya mahu la. Hau deh li, ni aku tu biar le. Saat ini dia curi, tuh biar biar lu tidak apa. Tatah ni bau, kau ni masih ni curi, tuh kehos sabi mahu la. Saat dia baca ini bahasa, biar tarik kiri sekarang lor. Perahu mah abjad macam bau, tuh kehos sabi mahu. Tatah kau ngui dia oh, belum biar tarik le. Kalau beti ramai ni ada curi, penat tuh ada buat le sura le, jilu mahu bepo. Ni le lalu tak kius ayo no. Tujuan pilih tuan ini, perasaan aku cukup sedih. Tumia tuan, biasa aja curi mempunyai menyium. Air lebih asal biasa dia juga. Tuan ini kan biasa tuan tali orang ini. Ni masih temaroh, biasa curi yang perlu juga jangan aku lebih asal aku. Nama leh tuan ini, jangan geli. Biasa cuma, ada nasi wajan yang sih. Jauh ini cakap mana pusing tu pilih. Semua cakap orang ini, kalau jis semua tuan yang temui pilih. Ni mahu ni biasa juga. Ngejeng mereka kemeja bi, dia cakap dia. Tiada tu repiati, ni mau nama lelaki ni cakap, ni ada juga, aduan tu bo, lewa cakap, piati lori, sama cuma, jauh ni jauh ni dia jauh piati, aduan mai mana dia tahu ni tanggung ni sih, jauh ni tanggung, nak bukan ni sih bukan cakap lor, lu ni je mesti cakap,
Batang le suro, jadi udu pietane muya di yau lai, le mu mong nai duga, tangba, anau tang tangba ma awim nyara tangme, piet li de, tazang, jadi tare pama, miaube atama piete, taba wa atang, le mu ne, si lan duga tangba kani la tara piya, chonye tangba, lan dan li yi dan kanate, chow tang chow tang ri shibi. Tangbi aneng eda kenyari, chonye, miaube atama ro miya sida song che biane, tangbi atang nan ri shibi de. Tang nenek terbaik mah, jualan ni si jari. Cuma mah jual TV ni kan kerja di mah. Nampak atau cawib si dah tang. Omi ni mah, atau mien ni cawib bi. Jualan mana mui, tang mien mama orang ha, caw pasang caw lanek seni. Mien kebi ni lanek biasa ni. Baik lanek seni mah, ni anda biasa mah jual cawib ni. Awikan ni lanek baka, saucah jangan ni pujian lawanari. Baca kat cene terah tulis ni. Yesa mali, asih yesa kat hari, ngapain liru si liru. Amnya apa? Langley bondar yang pilih utara, tetapi yang pilih utara lebih cepat. Acuhka, bayi mah pangmula pare, acuhka mabai. Lebih ubai maro, awigan ini lamnya naya sah utara. Biar cerita tanya ni, amal dah pare elah tanya, sah tu utara. Lebih sini penat tu ya ma, lebih mah aneh so, dunia atau yang baca raja, tahu ini sah sih juga. Pangmula tu mah cara ni, mian apa no, cerita tanya ni juga, biu sah tu ya ni. Penat yang masa tahu sih aje kata. Tahu ia boleh ia jadi, tahu siapa yang mesyih, paman lama yang robi. Tergelu, acang tu sahut dia acang, bela bima mahu pani baga, sah siapa mesyih, ngabu tu seni ko panzi sah tapi, ada si nai ni. Tahu ia kau nai no, bela ingat ni ko tamu yang acang, ada tebu tamu yang robi. Pansi ia ingat sudah sekarang bima, bela kiri tari itu, hingga tak kiri, sah bayi pilih de. Acang, bela kiri tari ka, tahu ia cerai bumi, si tangi ni ko ada ni lebi, sah sah caya de. Saliri, temoriga, tau yego yitangi sibai ni ne tebi, ngapan liri karo, lirao ta mong ni ne, yu saan chari, naupan yuri apama, plasti ne, piro thare pounyuri po la ne ka eri pounyuri ne, alwerego yu saan toa chari, plasti pounyuri po la jema, pene tratu ri etra, niaswa athaku yazi re, jitebu atrato maka, pene bima, lene toa maka, eri plasti pongo papi, jibo ma atinito cha ao ni na chari, nani lao te se nyi dani re, จะมีอยากลีมันยันนี่ไปเชิงเอาเยาว์เจ้าค่ะเพียงเล็กแต่เว้นซะผิวลาจีบีงาชาทำให้ตัวเรียบเส้นชาเลยบีคลีรีตันเช่นเช่นเอาให้ข้อตานี้สุญญานิรันดร์สนิทตาดมีชีดูเรียกยูสังตามีบิสิเรโกกุญย์เตเปจารีเยาว์จารีก้าไปสาชีเรงาเพลกุริยาเรโกทำมีเส้นหน่อยบีมันในคลีรีก้าสาชีเทเรจ้าหนุ่ยเจ็บบ่หนุ่ยอยู่ยับบีเงาการในไล่ลาจารีเดี๋ยวในเดียวเอาให้เบี้ยวสุดตานี้มาเลยสุญญานิรันดร์ นี่มองโน้ลตามยามาชีเร่ลุลุ่ยจุยการ์โกทูโกทามีเซนจายารีนี่มองซอทีน้ำมันยังโน้ตัวยาแกงโกเซนอะไรค่ะตัวเย็นยังเนื้อเนื้อจารีอุโมงค์ทอนเนี่ยมีเอาไว้ตัวตาพะโกจุยจายารีนี่มองน้าวจ้าอะไรล่ะน้าวเสียไม่รู้สิเวียนยานีน้าวจ้าเนี่ยเจนีจุยเรียนจุยเจนมีเอาไว้ตัวสักหน้าโชว์เลยงาประตูเวียนมีน้าวเสียสิอาชีลุลัยประตูเลยเนี่ยน้าวมาเสียเฉยไม่เมน้าวเสียขันยันเลยว่าเสียเจสิเนี่ยมาปอมีเอาไว้ตัว นี่มองเนี่ยมีอะไรจู่ๆอาจารย์ก็ที่จันทร์เราตีนี่อาจารย์ไอ้ลูกมาแค่จะเอาพี่เนี่ยเจ็บเจ็บเจ็บงั้นลูกทำไมจะเล่าถ่านให้นายชาสานี่อะไรตัวมิวประตูว่าไอ้ยี่สาบีนู้นเสียดาวแค่ยี่มามเลยมีเอาไว้ตัวเย่ไม่ได้เอ็งแค่ไหมเนี่ยตาประตูมาไอ้ยี่มาใส่ผู้หลุดเลยนี่บีเม่เนี่ยไอ้ยี่สาบีเนี่ยดูเรื่องนี้อะไม่ติดกุมภันนี่ละชีวะเลยก้าวหน้าพอฮะไอ้ลูกพี่เอาไปนี่มาสักครั้งพี่เอาเลยใช้ก็เส้นหน้าเลยเลย
ตัวเองก็ตัวสีมาเป็นตัวใหญ่เลยตามยามาจังเงยตัวเรามาเลยทั้งตัวเรื่องเลยเลยอาจจะวุ่นวายอยากจะเข้ามาแต่มาอุปยาจะตัวใหญ่เลยชาวบ้านก็เลยรังเกียจเขาเป็นเลวกว่ายี่สิบเจ้าใจทั้งตัวเรื่องเลยอาศัยพี่ก็เลยเล่าตามยานายหน่อยอันนั้นเป็นเลยยี่สิบเอ็ดกว่าที่พี่เนี่ยงูเชือกว่าตัวเรื่องนี้มีจีมา ยี่บีมองก็สีสายอย่างนี้ฉันทักแกดีๆตอนนี้อาจจะพิวพิวในใจแค่เลี้ยงเสียยี่เจ้าเจ็บพี่ตาเจ้าไม่อย่างไรจะคุยกันเลยที่พี่เนี่ยท่านี้ยังนี่เก๋สีสายอย่างนี้พี่ปัญหาติดลาไปเลยงาเป็นเรื่องก็ย้อนใจกันในทวดทวดสิงห์อาจจะรู้ว่าทวดทวดชอบไปไหมเลยงาเป็นเรื่องยาวเจ้าเก๋ติดดอยนี่ฮาริโกอาทิตย์ทวดชาลีเลยเป็นเรื่องเป็นเรื่องไม่เกี่ยวด้วยเป็นเรื่องเนตสายเนี่ยเชื่อเลยจ้ะอาจารย์ฮาริโกตีชาลีเลยเป็นเรื่องก็แล
ตัวนี้ยาเรบัวด้วยเจ้าหนี้เนี่ยตีอยู่ใจยาเรบัลลูเบียนชิบสิซาเรียพี่น้องละกันแล้วด้วยพี่น้องละกันตีจ้ามุ่งมาชิบเนี่ยเนาะเป็นเลี้ยงงูมาตัวเต็ม
เป็นเรื่องมาช้าอันนี้เรื่องเป็นชีวิตหลายหน่วยเจ้ากบินที่จะได้ยุ่ยที่ท้าทายอะไรได้เป็นเรื่องการเจตนาจะใช้ทุกอย่างควบรวมกับที่ใช้ท้าทายกันเจ้ากบทำอะไรอีกจ้ะยังสอนอธิการกบอยู่เลยได้ยินดีการเจ็บไปอ๋อเชียวกับการเจ็บไปจ่ายเงินอะไรสิได้ยินดีการนี้เป็นเรื่องที่พิจารณาเจ้าการเจ็บไปนี่อาเชียวกับการเจ็บไปจ่ายเงินอะไรสิยินดีมาเยี่ยมยี่ด้วยเชียวการเจ็บไปเจ้ากบทำอะไรอีกจ้ะอันนี้ที่จะพิจารณา เชื่อเรื่องการจีบไปเชื่อใจมีมาเชื่อเพียงมีอะไรเชื่อใจยิ่งใจใจเชื่อเรื่องการจีบไปเชื่อใจมีมาเชื่อเพียงมีอะไรเชื่อใจยิ่งใจใจเชื่อเรื่องการจีบไปในสัตว์เลี้ยงเชื่อเขาทำอะไรอีกจ้ะลูกอันยิ่งไปในยามเชื่อใจเชื่อเรื่องการจีบไปงาเชื่อเพียงมีมาปัทมาอุจจาระเลยสิเลยแต่เป็นที่เชื่อใจยิ่งใจยิ่งใจลูกแกในการจีบไปเชื่อใจแต่ตามมือเลยลูกตัวละหนึ่งสาหร่ายสินะเนี่ยที่ตาเชื่อใจกองบังกา เป็นเลขาจีบไปสิได้ปัทมาอุจจาระเป็นงาสาบีกองด้วยไม้อัจฉริยะที่เพียรใจอเมียอาเปียโนจึงเอาตมารีส่งมูทาร์เรนียากันนี่ลูกเกณฑ์ที่ตาเพียรใจยิ่งมีงาอเชมีอยู่กองในยิบีสัสสัตที่ด้วยเนียนียากุขอรีแกสาวกาจีรังยายแค่มูจังเพียบบอลอะไรกองเบกุสามหนุ่ยแกจีกุขอรีอเมียอาเปียแกสาวไปน่าไปงากองเบกุสิ้นใจชอตัวเลยสิได้กบากาจีได้สาเจเพียแกเปียวจาวีเพียรใจ แม่สาวเธอแก่จีกูขอเลยกระเป๋ามีเช่าเรามากันเลยเช่าไปที่ชี้ยังอารมณ์ยี่จีเลยแก่จีพี่เธอแก่ใจก็แก่จีอยากมีสองอารมณ์พี่เธอแก่ยังเป็นเลยพม่าชีเลยยี่พี่มีก็ชีพี่ใจมายี่พี่ในแก่จีที่ที่จะมีกูขอเลยอันนี้อาพี่ได้ไหมมีอาบีมีเจ้าหนึ่งก็ช่วยชีนานีกระเป๋าเอาใจไปมาเลยมีเจ้าพี่เธอชาวสวนช่วยมีนานี จึงเขาทำอะไรเนี่ยอาตาสายสมานเอาสองพี่บอลเลยยี่พี่มีพี่ท้าเจ้าอะไรมีก็เป็นเลยไปอาจารย์เจ้าได้ไหมมีในตาเลยแต่สายลีเลยยี่เอาตาวนั่งก็ยี่เอามาที่พี่พี่บอลอะไรเจ้าสุดเลยตาวนั่งกูขอเลยเอ้ากะยี่ได้ยี่จานเลยยี่สิจานุเจ้าพี่บอลอะไรเจ้าพี่เจ้าแกโทรยืนวิ่งจ้าอารมณ์ยี่จีไปเลยแต่ตาโมก็เลยได้เช่นเจ้าเจ้าเลิกกับว่ามาพี่บอลอะไรแต่ตาโมก็สู้เลยอะไรตาโมเรโก้จะขาดยาเป็นเรื่องกันเลย พงษ์เรื่องนี้สิเลยยี่สิบมีก็เส้นนี้อาจจะเป็นนี่สิยี่สิบเช่นนี้ก็พยายามชาท้าเต็มพี่เต้อันนี้มีก็ยี่สิบยี่สิบลูกคนเลยการเจริญสิ่งที่ชอบอชูก็การยังสิ่งที่ชอบก็ตั้งใจอย่างนี้อชูสามพี่เต้แต่ยังอาจจะกลายมาชอบไปชอบอย่างอชูก็แต่ชูคนนั้นสั่งอาพี่เต้ตัวชาพูอาจจะมีอยู่ด้วยกันแบบอยู่แล้วอ่ะอาเซียนอยู่แล้วไปตัวชาพอบยาไม่การเจริญส่วนนี้ก็การเจริญได้มาอาส่วนนั้นพัชยาไม่เว็บอันนี้ยาบ้าอาส่วนนี้พี่เต้ เว้นในยาบ้าแต่ไม่ยามาเป็นเลยประมาณแกงจีบกูยันหน้ามูแต่ไม่ยามีแกงจีบมีอุสารีมาแกงจีนั่นมีเนื้อสัตว์สีบาลีตัวก็แกงจีพยองเนี่ยแกงจีเขาสูบีพี่เต้แกงจีเขาดีมาใช้กว่าเจแกงเนี่ยเขาเมาเจแกงโนชีเลยอะไรแกงจีนั่นมีสโลมาแกงสวยเรศีเลยแกงสวยก็ต้องจับปนนาชีแต่ตัวมโหเจ้าสุดเลยตาวพี่เต้ตัวใหญ่สวยก็เป็นเลยประกุมยันหน้ามูเลียชีเลยแกงจีอันนี้อาจารย์ตัวละมูกูน่าหนีสีเลย แกมีเอาแกอยู่กับยี่ได้ยี่จ้าเจ้าพี่บอกอะไรแกมาแต่เนี่ยใจเงาเรื่องก็สู้เลยแต่ยาสีเดียยี่สิเจ้าหนึ่งเจ้าพี่บอกอะไรอะไรยี่สิใช่ไหมใช่ไอเงี้ยเรื่องพี่ใจยี่จ้าเจ้าแกนั่งเงี้ยก็มีเจ้าเรื่องพี่ยี่เลิกแกอยู่ประมาณจุยอะไรแต่ตอนนั้นเรื่องก็สู้เลยแต่ยาสีเดียยี่สิเจ้าหนึ่งเจ้าพี่บอกอะไรอะไรไล่ใส่ไปเขาว่าเรื่องอะไรแต่ใช่ไทยอันนี้ก็ชาวกุยไทยเนี่ยไล่เงาสุรากันไล่เงี้ยมีเจ้าหนึ
ไล่เมียสุรากาไล่จีการีไล่เก้าที่เมียมาเลยอาจารย์จ้าโกสโลเรไล่เอเลียสุรากาไล่จีนี่อาจจะคู่โกเอาเมียเนไล่เก้าที่คู่เชื่อตัวเจงโกสักแกเนพอบจะเจมีเพียเตเป็นเลยเมียเนมาเกิดสุรากาแกยังไล่หนุ่ยโกที่ชิดท่าเดนเอง แกยังไล่สุรากาเยี่ยมยังไงเป็นเลยแบบก็ยังส่งไล่เก้าจูเรนี่ยังอาจจะเนี่ยไม่เพียเตะช่วยตัวแกยังไล่มาแกยังไล่เนี่ยตัวเจ้าลีเดอร์ที่เพียเตะไล่เก้าจูเรนลูกก็สุยามาไล่ทูแปลมเกี้ยสุรากาอันยังอาเปียเต็นเจไม่เศร้าเด็กแกจีมาเพียบอจัดเตะไล่พุยสุรากาอันยังอาเปียจีเพียเตะแกจีบอมาเพียบอเลยไล่ยิงสุรากาอันยังอาเปียไม่เศร้าเต แกจีบอกมาพี่บอเลยแกยังไล่มิวซาบีมาเนี่ยมิวสิเลยมีแบบแกยังไล่เนี่ยแกจีก็เลี้ยงงาสามีท้องพี่ใหญ่เจ้าจะสาวแกยังไล่ไม่พี่ตัวเลยยี่สิบเจ้าหนึ่งก็เป็นเรื่องเมื่อกี้ตัวเลยตีท้ายไม่ยาวหรือมาปารีจีได้ยี่สิบเจ้าก็เนี่ยสิจีได้ยี่สิบเจ้าพี่บอกอะไรปุ่มมายี่สิบเจ้าไม่พี่เจ้าแกยังไล่ยี่สิบเจ้าก็แกจีก็จะสาวใหญ่แค่เจ้าแกยังไล่เจ้าพี่บอกอะไรยี่สิบเจ้าพี่เจ้า
ก็ยังลายใหญ่แต่พักก็สิเลสิทาสิเดกันแล้วเบียยี่สิจังก้าแกงแรงแกงยังลายจอบีเป็นแล้วเบียบก็ทำมาเพียบีรออารมณ์อาการเลี้ยงยาสิเดยี่สิจังเพียเดกันที่เลียดายสิเดยี่สิจังก้ายอดียาตุ้ยสิลายเดยี่เอาใจวันยี่เอามาสาวเจนเดตุ้ยสิบีเป็นแล้วเป็นแล้วเจ้าเบียสิเดยี่สิจังเพียเดเป็นแล้วเนี่ยเสสเสสสาวเฮตุริกาเป็นท้องขามาอันยี่สิจังก็สั่งเจมีกูมาตัวยาบีอันยี่สิจังเรียนเจ้ยยี่ สิ่งแรกก็ไล่เมียตัวไปแกยังไล่เนี่ยจอยอันนี้ยี่สิบจังลดได้ไปกันเองแกจะกบยันเลยกูเขยามีอาชาป้าเจ้าอย่างไรมาซาเป้เป็นแม่สามมูสุยาเสียลูเลมีว่าจะมาเยี่ยตาพิจูเลยเจ้าก็ไปยึดไปใส่ยาเลวะเช่นยานี้เจ้าก็ตีเอกามยามีสิสาวมาพบจ่าทารีที่ไล่หนุ่ยเนี่ยปัตเตจพระหุตุตาพิจูเผยเช่นละจุดไปพิจูเลยอาชามายี่ตาเกเรอาจารย์เป็นเลี้ยงอ่ะ แต่บ่าวเตียนซาดาเรโกไปแต่ตลอดเรื่องว่าแต่บ่าวอันนี้เรโกเลยไปแต่ไปเลยถ้าเจ้าเป็นเลโกตัวเมื่อสุ่ยเป็นเลเน่ปัตเตจเรื่องว่าจะเรโกเลติดท่าเต็มเลยไอ้ลูกมาหอบปากกาอันนี้เรโกแต่สิ่งยาตลอดชีบีโรเม่กางเงียบเพียงมามาลายังไม่ชีบีแม่เลี้ยงเอาโชคการอชีเนติเลยยาเดือดตายาราจังลายังเกลือดตาชีบีตายาเนติเลยอันนี้เชื่อมโยมาเป็นเลเพียงมามาลลอยาละกามีอาสาใส่ใจทำมุยาชีจารีเลย ไปชาทะเลเจมาไปเขาจูเนลีโกด้วยชีทาบีอันนั้นอยู่กันชาจารีเลยนั่นเองไปเปลี่ยนมาพอมาเจเอซีซีน้ากูยังชาเลยเซเลจารุกาเซเลพ่อก่อนชาจารุกาโกงวายเนอันนั้นอยู่จารีสอดที่นั่งไม่เอาหนูกาทำไมซาตาบีไปไหมมาแต่ยี่ดมอเอ็นดีชาเซนีมามาเลอุบายเจ้าเงี้ยมามาเป็นอะไรอันนี้อันนี้เขาเนี่ยลีโรเลยตัวยี่อันนี้เองเนี่ยมาอยากเตะจู่เจ้าเนี่ยปารีอยากเวทุเจ้าเนี่ยปารีตลอดกาเป็นเลี้ยงมาเปล่าตัวเลย กงเวทีเจ้ามาปาลีเดย์เป็นเรื่องมากงเวทีโลโลมาตีตุมาตีเจ้าตัวเดย์เยลเอาตัวเรื่องมาให้สิเดย์จะเขียนลูเรย์คุณไม่ใช่จารอบีตรงนี้ลูกบอกกันแบบนี้ยังคุณไม่ใช่รอบีเนี่ยนี่ไงเอ็ดมาบีเจ้าตัวเรื่องต่างงานชาติรู้มาไม่เนี่ยจารอบีนี่มาก็ร้านอีกเลยเรียบมาซีเจ้าแม่แม่เนี่ยเล่าชาติเดย์เลี้ยเลี้ยนนี่ก็เล่นเนี่ยสั่งเลยเจ้เลี้ยนนี่มาไปสวยดีอย่างจ้าไปตาหรือเนี่ยพอใจแบบนี้จะเอาเจ้าชอบเนี่ยเลี้ยวเ
ตัวเองเสียงอ่ะพากย์พี่ตัวเนี่ยพอพี่ไล่แกบุรีเป็นอะไรกันซะก็ไล่มูเรจางกูมาแค่ไหนนะจ๊ะอ๋อแอมี่เลวันจำยมมาเล่นในยานี่เลยอ่ะพี่อ่ะตัวจีบพี่ตัวเนี่ยเสียบก็จำยมมาเล่นในวายนี่น่าจะเจอหน้ายาตัวมาบ้าลูกอายุไม่ชิดหลบพี่เลยน่าไปยาวหลานเอกาอ่ะพี่พี่ตัวลูกไปไล่มูเรจางกูแค่ไหนเนี่ยบัวกูยาวหลานเลย ยี่เบี้ยมามาแต่อีหลายชั้นในเดือนไหนไม่ใช่ยี่เบี้ยมันจะอ่านเพื่ออะไรหรอเนี่ยกูรอเพื่อเล่นไม่ใช่หรอเบี้ยเพื่อเราใช่ไหมกูจะไปเล่นเล่าเขี้ยจ้าตัวอาจจะมีอะไรไม่ใช่จ้าหรอเบี้ยเป็นเรื่องของอเมียบิวเบี้ยอาจจะมีวัยจางพิวเกตุเรก้าเป็นเรื่องมาเบี้ยพวกนี้ก็สาวตาตัวเกจ้าอย่างเบี้ยเชี่ยข้าไปไหนได้ใช่ไหมเรื่องเรื่องเส้นเรื่องเส้นตัวเชี่ยเบี้ยเชี่ยว่าไอ้นั่นจะไปเพื่อนในบ้านนี้ส่วนใหญ่จะเ
ตัวเองก็ตัวสีมาเป็นตัวใหญ่เลยเพื่อชาตัวก้าช้าจุดพิจารณาตัวเองแต่แก่พี่ตัวก้าพ่อเพื่อชาตัวก้าช้าจุดพิจารณาตัวเองแต่แก่พี่ตัวก้าพ่อเพื่อชาตัวก้าช้าจ้าชัวตัวก้าทุเรศแต่แก่พี่ตัวสียาแต่บ่าวว่ากันเลยสิแก่บุเรศกูรู้อะไรอย่าอารมณ์ก็เพื่อพี่เขยจีบีบ่าวว่ามาส่วนนี้มีกูกูอันนั้นด้วยเรื่องว่ามาส่วนนี้กันยินดีด้วยมั้งเป็นอะไรที่ใครจะก้าเรื่องพี่ตัวก้าตัวลูก พอหาหนุ่มมาเวลี่ยากกว่าตัวจ่าเลยบีนี่มองกันเลยว่าจะมีหมอมาตลอดเลยเนี่ยเนี่ยอดีตเลยก็จะคุยที่คุยเนี่ยตัวเองก็จะพยายามเก็บเงินจีโร่มาส่งนายเอาชิ้นนี้เลยอะไรใครมาเป็นตัวใหญ่ด้วยสาวกพี่ลายเจียร์ที่คุยกับปอลาเลยเลยอาชามาฮอบีน่าเรียมาเต็มหมดจะเสียสตางค์ก็จ้าเลยยาหาเจ้าพี่เลยตัวจ้าเลยใช่มาสตางค์มาเวลาเราบีอาจารย์เลี้ยงยาชาบีโร่แต่จ้าอยากไปกูเล่าจีรายาเลยเลยปัจจามารอ เลี้ยงเด็กพิการได้ยากกว่าเยี่ยมยาเลยน้าจ๋อไม่มีรถเลี้ยงสิยาไปก็อุ้ยมองหลานเลยเต็มหมดจะเสียป่วยก็หัวเราะไม่ยาเลยเลยอันนี้ต่างก็เอ็งนี่ชาเลยโซที่เนี่ยก็ไม่ยอมหนุนยาป้าจ้าเหนี่ยในเอาสโลว์ชาไปเอพี่ก็ชาลาจ่าเลยป้าตอนนี้นี่มั้งที่พี่ก็เต็มหมดจะเส้นหลานเลยที่พี่ยังจะเอาพี่หลานเลยเต็มหมดไม่ใช่เปล่ามองก็เต็มหมดอยากพี่เนี่ยมั้งมองก็เต็มหมดกูหลงมีเรื่องมีอย่างมองหลานมาแล้วกว่าไปเพื่อที่
ဒီကနေ့ကတော့ဒီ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 နေ့ကတော့
ตัวจะตั้งมาไอ้เราสักกูพูดไม่เมาเนี่ยนี่เด็ดเต็มมือมือกูมันมีมือที่ไหนจังจะอันจะเอาพี่นี่จ่ายเลยเราเสียเงินอะไรส่วนอุบายมาพี่จะนี่ยี่บันหรือมาเต็มมืออุบายบ่ที่จอดได้หลายเลยตัวเด็ดเต็มมืออุติยาแล้วจังมาตัวเราเสียเนี่ยเต็มช่างเนี่ยพี่นี่เลยอันนี้เช่นจะมาไปสวยจะมีถ้าพี่รู้เลยไม่ยากหรอกไปสวยจะยังอันนี้ส่งจะนายเล่าจ่ามีอันนี้ใครมาไปเสียเงินเลยเมาหน้าเลยเต็มมือกูตัวกูพี่จะตัวไปไหม เช็คจะมีเองอ๋อเจ้าชายส่งมาตาบ้าพี่ชายเลยเนี่ยเต็มมือยังอุติจักก์แต่สักครั้งมาตัวเพื่อตัวเจ้าไม่ใช่บ้าไปเจ้าเด็กจีบีมาเอาเวลานี่รอเลยอันนี้ข้ามาต้องยอมตาอย่าลบผิวตาชายเลยรอเลยไปรู้เล่าจำเลยนี่มาว่าอะไรเทียบอะไรมาอันนี้เป็นสูตรชีบีรอตัวมีตาเวียนพี่มาพี่ชายไหมอันนี้เป็นสูตรชีบีรอเวียนพี่ชายเลยตาพี่แต่งเจเจเนี่ยเลยแล้วเอาผิวตาเลยเจ้าที่มาเลี้ยงชีเลยเฮ้ยงาพันเลี้ยงชีเลยคุณบ้าตัวบ้าตัวต้
ตัวเองก็ลูรีก็รอจ้าแห่งประตูไปอุ้ดจะตายไหมแต่ละมามาไม่ช่วยไปมาเวลาอย่างมันนี่มวยกูไปเช้าลาลีรอเลยจีนี่ยิ้มมาเป็นน้ำมันนี่เลยเต็มหัวอุบายจีก็เตะเตะกวยเมียนลายาไปบีอันนี้เต็มหัวอุบายจีมาลูรีอ่ะตัวเองตาโกว่ามีอุตสาหะกูไม่เว้นเจ้าหนี้ยิ่งเล่าอยู่ตาเนี่ยเวลาเลยปลูรีก็ยังอุกาวไปเนี่ยแต่ละตุลาไปเลยสักกูไปมีมาวลาจ้าอุบายมาพิจารณาเนี่ยยิ้มหน่อยก็เต็มหัวอุบายบอกกูไปเจ้าจะเลี้ยชินี่เล
ตัวเลือกที่อยากจะเป็นสวยมีเปียสีเนจีบี อันนี้เต็มอบยาจีมันนี่มันรู้ต้องอย่างอ๋อเหตุจ้าสิเนี่ยจ้ามาตัวเลือกที่อยากจะได้จีวันลาปีน่ะเลยอยากชาทารีไปด้วยกูบ้าวันนี้เอาได้ตัวลีกอรีตัวเลยไปรู้อยากกูคงชาไปไล่ชาทารีแม่นี่เนี่ยเต็มอบกูเรจีกูนี่ก็มีลายยาบีก็ฮันนี่เนี่ยเต็มยาส่วนนี้ก็เลยกูทับไปพิจารณาตัวจารีเนี่ยนี่มันรู้เป็นเช่นมีเรื่องคงชาไล่ตาจ้าเต็มอบกูเรียกชาเนี่ยเต็มยาส่วนนี้ตัวละก็ตัวมึงเล็บนี่เนี่ยปังอาจจะเล่าด้วยเนี่ยตัวละก็
ตัวเราจำเลยชีเรมาดีใจกูเนี่ยลูกพี่ผู้ใจเชคงแล้วเป็นจ่าไปตีจ้าเลยไหมอารู้พามาไม่ผิดผู้ไปรู้เราจำเลยชีเรมาดีใจกูเนี่ยลูกพี่ผู้ใจเชคงแล้วเป็นจ่าไปตีจ้าเลยไหมอารู้เลยว่ามาต่อยบ่มาเลยมาหูละอ้าวตัวเราชามาผิดไหม ไอ้หลบพี่ไปสอดที่เนี่ยก็ไม่เอาหนูเนี่ยก็ไล่หนูมากูพ่อกูแค่ยังเนี่ยชีวิตของหลานชายชาลีเนี่ยอะไรข้ามันนี่มามาตัวยันแล้วมาดูพ่อมาใจยาท่าจังแต่ที่พี่มีรอเนี่ยใจยาท่าจังแล้วมาดูพ่อมาเก้าสามไม่เล่าไหนด้วยอันนี้ไอ้ใจยาก็ตัวดีก็ทวนนี่เลยเนี่ยกูมาใจยาที่กูใหญ่ประเดี๋ยวจะดีสิใจตัวใจตัวไปไหมเลยชีวิตมาหรอไม่เลยลาบิเอ้าเธอใจยาก็ตัวทวนนี่ดีก็เป็นเรื่องเนี่ยเป็นมามาอันนี้ไอ้กูเพิ่งขอในต
nainobe, ata songaro male te jalare, nima kubo male, lena solo, ado de chamabe mababi, taimele semishobe, lame bi, piedri sudulo tabo tabio, yasin de kapaza tego winare, sanga yirigo peto niare, ari kemabe, yitangi bongo pabio, sortine, nameo no yala jare, yitangi bonga blessed ebon piebi, bima, jogune barajang, tre me talu yadi de, ari kama, ati nigo piopia yare, ngala mama taya yadare. อ๋อไม่ได้ละเฮ้ไม่ได้ตัวนี้ดอกทวนนี่ทำมาเก่าใจเงี้ยไม่รู้ยาวอะไรไหมที่รู้หรอกไม่เอาเงี้ยนิมังโกเทมิดะงาตัวเองนี่เนี่ยตัวละมาใจยาวแต่ดีสิบีทำมาพี่ไม่รู้พี่สอดที่อาตุกบว่าเองนี่ก็แล้วแต่พันเอชอยู่ไรนี่เองไอ้หน้าเงี้ยไม่เอาเงี้ยนิมังโกเทมิดะบีสอดที่อาเองนี่เนี่ยแต่ดีสิบีเลยเนี่ยแล้วเนี่ยจะเดินจากอังกฤษเก็บพี่ลบีมาแต่ยังก็แต่ดีสิบีมูเอาเมียนตัวเลยเนี่ย ต้องยอมตายยี่บงก็พัดด้วยทายยี่ไล่จ้ามาแต่ยาลงมีอบานในใจอะไรเช่นมาบีนี่มาเล่ามามาแต่ยังก็ไม่แค่ไม่ยันไหนเอาใกล้แค่น่าจะน่าบีย่าแต่เช้าแต่เช้าเนี่ยงั้นไม่เอาหนูเนี่ยก็ลุกขึ้นมาตัวสิบูเที่ยงไม่ทายเนี่ยแบบยาตรีปีนี้ใจอะไรอาจจะทันดีมั้งมาลุกมาตีไหนมั้งไอ้ลูกอาปีนี้ยี่มาบีแต่เช้ามาตรีเลยไปเปลี่ยวตัวตัวลีร้อยสอดที่เนี่ยงั้นไม่เอาหนูก็ไล่จ้าเนี่ยไล่ชาใจยี่มาบี
ที่อากูเนี่ยมีเนี่ยมีพี่เจนี่มันก็เปลี่ยนด้วยใจอะไรจ้าอเมียเก็บไปปงชียากูเปลี่ยนกูลาใจอะไรปงชียาเปลี่ยนยาลาบีเมลีแต่ยาก็อัดอเปลี่ยนอะไรจ้าตรีกังยาจะใช้ไม่ยาจะใช้เนี่ยพี่เนี่ยเปลี่ยนทั่วหมดตัวอ่ะเนี่ยตาแล้วเดี๋ยวภาษีเนี่ยไว้ใช้ไปทายอะไรไอ้ลุงเนี่ยจะยาลุงยาวตัวไปน่าจะเนี่ยมันได้เลี้ยงใช่ไหมตัวเลี้ยงกูไล่ชาใจอุโมงค์ตัวเลี้ยงเนี่ยเปลี่ยนด้วยยาอะไรจ้าอัตบีก
ยาเนี่ยเชื่อมีเดียใจยาเรียนยาอะไรจังอันนั้นยืนในเชื่อมีเอ็นยากันนี่เลยแต่เสียเสียน่าเชื่อใกล้แค่นี้เลยยาเราพูดจีไรต่ออันนั้นมาสอดที่เนี่ยก็ไม่เอาหนูเนี่ยเอาไปอุโมงค์ทอนเนี่ยไม่เอาไว้ดูรู้ตาพันเนี่ยกูบ้าจุยยาเลยเลยนี่มั้งแต่ยาเปล่าเนี่ยเสียตัวก่อนเนี่ยมาจากเกี่ยวอะไรไหมตัวมันหาที่เก็บยาตัดตาตัวหนูเนี่ยเสียดีกว่าเราตัดท้าบ้าละเนี่ยเสียดีกว่ากูสอดที่ยาอยู่ลาไปอาจารย์มอตาอะไรเจ้อาช
ก็ตัวเอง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 ก็
ดีบ้างวะบ้าบ้าพี่ไม่พี่ไปเอ้ยอาบัวตาพี่เลี้ยชาลัยนี่เด้บ้าบ้าอาบังเก็บบ้านเอกว่าใส่เล็บพี่ไม่ได้บ้านเนาะแล้วเราจะไม่รู้มาเลี้ยไม่ใช่เด้งั้นเราเลี้ยวไปทะเลสิต้องจ่ารับบ่งั้นเราเลี้ยบัวดูเลยไปไม่ใช่ดูใช่ดูไปบอกว่าอุ้มบัวตัวใส่ยังได้พี่เลยเอ้ยเราพี่สนิทใจยาลูจีสมุทรยาวลาลีเด้ตัวเราจะนั่งเสียเดียวเลยปลาลาลีเด้นั่งเสียมาตัวเราจะมองมาไม่ใช่ไหมอาจารย์จงอันนี้จะกูดีกว่าตายก็เ
อันนั้นเชื่อแต่ส่งได้ยาชิมเชื่อชีเรตบอมยูเป็นเพื่อนเลยเป็นเลยไปมาในตัวเรามาอันนี้อาเปียนเว้นเลยลาเรจงจูเรามาในทางจ้าตัวเรามาติเนี่ยพูดมีมุเนจ้าเลยเดจะส่งตะคุทุรุจ้าจ้าเพื่อลาบากะมะก้าวสัวจะเสียแต่ยิ่งส่งเนี่ยวันยิ่งโน่พันสาน่าเชื่อท้าเลยลูกเป็นเทมีอยู่ซาจ้าเลยเดเจ้าก็ตะคุกูเพื่อลายเต็นเหลียวเร่เสวานเอกูตาเจนเถอะ เต็นเหลียวเร่เสวามีอะไรอาศัยเต็มชีรามีอะไรเดนักเสียเนกูตาเจงอุตาปูโมบีลูลาจ่าเลยเดนักเสียรู้ก็เสวามาเต้าเมย์การ์ดแมนยารีแม่เมาเชนนักเวมีกูตาเป็นเจนอุตาอาต้องพิวเลยเดอาจารย์เชคข้ากับเป็นเลบานเจต้ารีมานักเสียก็เชฟป้าอาหยาดูจะวัวพี่จะกูอาณาชิกเลยเดอย่าลุจิสมเอาท่านเอ็ดูนักเสียยาวหลายเอกาท้องสันจันและเพื่อไป กูไม่รู้กูลูน่าเขาอยู่แบบมั้งเปลี่ยนไปทางอะไรเดนอะไรสิ่งนี้กูรอสมองทางอาเป็นก็มาขัดผิวไปสาวยาไปอยากจะไม่เพี้ยเจไอ้หน้ามารอนักเสียก็ตัวทั้งหลายกูเนี่ยมากว่ายูสังตัวเลยสิเนี่ยเสียเลยเอลูกคนเนี่ยเบรน่าเลยเอโก้นับไปก็ชาเลยเดนไอ้เลยเอโก้เป็นอะไรจะมาในทางจ้าตุริกาอ่ะทุบไปเจ้าอยู่จ้าเลยเดนเป็นเลยมาในยาตัวป้าหนุ่ยเอเชนตะเคียนเลยเพี้ยกูก็เสียกายเลยเพี้ยเจวันนี้เราก็ยัง เอเชนตะเคียนเพี้ยตัวนักเสียสุดมาเชียร์พันยังก้าเสกุตาปีละก้าเลยบีเป็นลูกกูมาลูกกันเจมเปียวบีไอ้นักเสียก้าเป็นเลยมาในตัวตัวลี่ยานากูตาตะเขาก้าไล่ป่าลี่ชีเร่ไอ้ลูกกูเจ้าอยู่ยังละก้ามาลูละอาจารย์ละก้าชาวเปย์ทับบูโจซาบีเมลเลมยาจีลูดอชิมาลูดอชิตัวลี่ยานากูทัชไล่ป่าบีไอ้ลูกเสียกูสุดท้องจารีเป็นเลยมาในตัวเรนนี่เนี่ยอดีตก้าเจ้าอยู่ยาดีมานักเสียจะอุเรกูตามาเข้าไป อะไรดูตัวลี่ยาอยู่สามลี่ชีเร่และสวยรอสวยรวยเองไงกูอ่ะทุกเจ้าอยู่จ่าเจนพี่เจ้าอาจารย์ก็อะไรสวยรวยเองไงเรามาป่าวเนี่ยเป็นสวยก้าพิวซาเจนตัวมโหเจนซาได้เจนซาเลยเป็นเนี่ยปังกูจ่ายาปูอ่ะทุกยี่ป่าละจังพี่เจ้าอาจารย์เลยอะไรสวยรวยเองไงก็เป็นเลยมาในตัวเอ็ดวะเมื่อนาเลยเอ็ดตัวมโหเต็มเม็ดจะมาสวยเลยมามาโหป้าจีอ่ะสวยป้าเต็มเม็ดจะมาเลยเอ็ดตัวมโหเมื่อนาเลยเองไงก็ตามมาอาพี่ บรรลุมาทุจริตมาโหชีมาเชยจามีสาเสียงท้าปีมาในแลนทารีตันนี่ตัวมโหอ้อยจุนเนี่ยเชื่อเล่าทารีรวยเอกลีตาพี่เจ้ไอ้รวยเอี่ยสามารถตันนี่ยอดจีโกยิ่งเสียงท้าปีอันนั้นจะละมาเองงาบ่งจะบ่งเอาสิเดอาซาชีกเลือดพี่อ่างใช้ถูกพี่เท่าใหญ่ปีน่าไอ้ลิซาลีรุ่นเนี่ยไอ้ปงตระโพสิบุพมีทบีอากว่าพ่อใหญ่
ยี่บงยังอาเปี๋ยอะไรเองเงี้ยตายจ้ามาคนนี้อันยังงาละมาชีบีเลยเองเงี้ยเอาไปงูรอแต่ตากลีจะเผยผิวเราจ้าอาเปี๋ยอ่ะพอไปงูรอเข้าโชว์ผิวแต่ชาวเนี่ยชีไปแล้วเจ้าค่ะตามันเอาเข้ากลีจะคู่จ้าปลุกมาทุจ้าเรื่องมันจะยังไปเอ้ยเหลือเท่าเดิมยังไงเองเงี้ยจะมารออันยังอาเปี๋ยอาเชี่ยต้องละมาคุยกันอาเชี่ยจะละมาเลี้ยงให้จะเป็นไงสิเลยว่ากว่ากลีจะคู่ป้าสิเลย อะไรว่ากว่าเงี้ยจ้ะมางั้นเสียตัวอย่างเต๋อเลยเทเลเทท่าสิเดจอะไรอาเปี๋ยอะไรจะเลยจีมาเต้เนี่ยจีเทท่าปีอะไรหลายเรื่องจะท่าเลยเนี่ยแบบไปยืนนี่เลยเอาไว้เลยไปตะคุกตัวใหญ่เลยไอ้เหล่าเอาไว้เลยมีมาปาที่ใจอ่ะเต๋อผิวตะเลกูรออเมียนหลุดๆจุ้ยมีอย่าไปเลยอเมียนตีนเอาใจอะไรเองเงี้ยเดี๋ยวมาไอ้เหล่าตาปลาเราไม่เข้าไปตัวเราบอกกูผิวสาบปูใจสาใจปูอ่ะลุงอ่ะอ่ะทุกอี้ป่าเลยสุดเลยงั้นไม่ย
ตัวเด็กอาจจะทำเพียงอะไรงามไม่เยอะแต่ส่วนนี้พยายามอย่างกับใจจ้าจะรู้เลยข้ามยุมาแต่ตอนเลี้ยวไปตลอดอาจต้องพูดอะไรเนี่ยเลี้ยงเจ้าท่านเอาไว้เลี้ยงเรื่องมาจุยอะไรแต่รู้ก็รู้นั่นสิอันนี้เนี่ยมีมีก็ไอ้ลูกพี่จ้าเจ้าจ้าจะมุกพี่ลูกยามาเนี่ยมีไม่เยอะใจตามไม่เยอะพี่ลูกนายจ้าตัดเด็กพี่บุอาจต้องพูดเลยสิเลยท้าวจ้าตายนั่นสิอาก็แม่น่ารวยจุยมา สิกูตายมาต้องอยู่ในพิศกรียาเรื่องชาบีนี่มันก็ยังมาทายไม่ได้อยู่เลยนี่มันก็รอไอ้ลูกพี่เราเนี่ยมือเรื่องสมุนไพรสาบีไม่เลยแต่กูจะก้าวต่อไปเลยชาลูจีสมุทรทางอ่านาราจ้าพามาช่วยทุ่มมาเปลี่ยนไปเมื่อสิไม่ใช่เลยนี่นั่นสิอาก้าตัวเจ้าแม่ทารีการทำเรื่องเรื่องก็จะโดนเนี่ยยุบหันนี่ยังเนี่ยแต่กูลองดูซะจะต้องรับไปน้าเวนเดลูเพื่อนหลานเลยนี่นั่นสิอาก้าไอ้ลูกน้าเวนนี่สิ อันนี้เจ้าหนี้กูน่าเลยเลยสมองทั้งงาโชคกับพี่เด็กเจ้าหนี้กูไม่มีอันเป็นเลยนั่นสิอาการเลยอามาไปยกการีน่าเชื่อใจจังเป็นเลยยามาชีเร่มาเก้าสัวรีน่าเชื่อพี่สิอาจังไอ้ลูอันนี้สูรีเน่ช่วยยานี่จังเปียบยาเร่ไอ้ลูไม่มีอันเปียบสูบีมาสมองทั้งงานิมังกูซาท้องใจใจไม่เปียยาเลยเร่นั่นสิอาพามีอารมณ์ชีบาดเลยสันเดียบีไม่ต้องเจ้าจะทำอะไรพัดเท้าไปยามีอารมณ์ชีเร่พี่สิริโอโชคกับไปบีบามี จีน่าบาร์โรไอ้ลูกพี่มานั่นสิอาการนั่งเว้นใจกี่สาโกอาสาวตาขาเปลี่ยนยิงตัวเราเลยไอ้น้ามาโรกี่สาปีตัวเราจะนั่นสิอาการตัวยาพิสิริโกเตยสีปีน่าสมองฉันกับเบี้ยเพียงขอตัวลีโรเลยอะไรค่ะนี่มาหน้ามาสวัสดีงั้นไม่เอาเนี่ยงั้นเว้นตัวตาพาตาจังเกลีโรเลยอะไรค่ะมางั้นไม่เอากามีเลยนี่มาตาตาตัวบีละสาวๆใจไหมใจยังจะลีน่าในดีเลยแต่ยังจะเนี่ยเชื่อมีทารุตันสิจันยาพี่ไหม ไปรู้เรื่องเขาไหมเลยแต่ยังจำมาแบบช้าๆไม่ใช่ไหมไม่รู้เรื่องเลยเช่นไรพี่เลยไม่สนใจเลยแต่ยังรู้เรื่องพี่มาปะเสียสิ่งเดียวในกูจะเนี่ยอารมณ์ยังยามาเสียสิ่งมาไม่ใช่ละนั่นสิอาเวชีรอไปรู้เรื่องไหมเลยแต่ข้ารู้ว่าอารมณ์ชั่วยาวลาไปเสียกูไปตายเสียอยู่ท้อก็มาพี่ไหมเสียอย่าไปมาเลยตัวเนี่ยไม่อุบัติการลูกคนเลยตัวก็ต่างมาชีเลยอะไรสักอย่างขนาดเราอารมณ์ยิ่งดอจ่าเลยก็ต่อที่อยากเอาตัวไปเลยไหมเนาะตัวอ
mama punya ni ma, kau boleh selilai ngaruh lay dawai lo, siayu kalah game. Sobi kiri pejali deh, naya mara, kau tahu ma kau boleh selilai lo raja, sorti ni ngamai anu niya, kau tahu ngulai dawai jari, aliya mara ni mau cini ka pusu lari, anah senja apjaga macarai bi, anah kali tapi bi ye lari, aliya tu tu mara, nyawai tu lo tapa kabe, cishu sausau pi ta jaya lide, ni mau cini ka teri le dawai, piaya lalai ne. Pianele, nampaknya lawat jaro. Tambah cahinu, salinne, sorti pianya lalide. Siasi uban kau le palalide. Semai jongo yau deka, uban kau ngalun aye achi niko cipi. Aye so, anah ngan weni dago kupide. Ngan jadaro, apa apa angku de. Anah si deniago, si nanti, jago mai, senue sari ayari tomi mai kambi ya. Cacen tadagwe, siare ekamaro. Anak saya itu bi, pihani dia yoga gosa kupirai. Nanti hari ni ada mah yoga rita datang bi, tadi kau jah, siari deh. Hari kamera jalur ika, tapi yang cahai jalur deh. Jisu terlalu siari ye, siari lagi lebih kuda belu tapo. Tadi kau tu kau tuja belu awamit ara. Nasi ha, yoga pensa tara lupa belu dale. Belu yoga mula siari. So tiya mila liya. Uban kau ka, kau yang kau ini si si sahine belu ni deh, bima sih jalur deh. Menu lu. เปียวก็มาพันซ่ามาเข้าเปล่าแต่ใจจะเปียวงานวันนี้ล่ะบ้าเนเน่น่าจะไปมาคู่ตายเนาะไม่ใครมีแต่สองนายนะปุ๊นี่มาคู่ลูกเตรียมเกจิมีละเชื่อจุดจะมาเลยใช่ไหม
Jono tanya apa ya? Tiri ni ani singe ya dalu babi. Nama yang sekarang cari apa? Uban kau sewen satu hari lili. Pamnya apa kelu le? Biar biar bangui. Jono apa ya? Tada ni dekoh. Macam muka sange labari. Beli biar ma payah taro. Ludi yang mama pade temu apa jadi saya? Wenca itu ada babi. Nama yang a cang song biar biar liya. Uban kau sewen satu ani na cang lili. Siapa? Anha pelu tapam nyulai. Tapi temu apa je mabo? Ludi ladi yang mama pade ni. Mereka lihat ni biar, belum mau nali. Tiap malam apa ada luaru, menu mama mienai me. Betul ni lah, wujud ni le, wujud ni semua ro, pemaham mienai ro malai. Ada sekarang, cara ikhmal ro, anak masih ni cara tu riga. Alam, terang dan orang, pasal hal nak pihat doa cari orang. Tapi orang ya, terkejut dalam ini. Siapa biar itu si tiap malam sura, terkejut dalam. Si dah bokai, benda tu mau diari ni mata alam ni cari. Tapi tiap malam ni mienai si dah bok. Acah utara sana luar le mienai cari. Tetapi le memang yau. Tetapi le terus itu mahu ini terbiar. Ani orang ini jauhnya yari. Tetapi le kalau tahu mabi, luka jari. Terus itu mahu sura. Si ini bau mian sahaja. Bila temu dia beri masih ni ke jari. Terus jauh terjah beri le mana jari bau. Minum dia terus itu mahu terbiar bima. Ada mesti baca ngaji jari sura. Kalau ni lupa apa mabi. Siapa ubah kau yang sekarang jari ma? Alam pasal hal ini. Tiada mana. Tiada cila jari lori. Ubah kau kuda bima jang. Tanya ma. Tetapi biar kita tahu mereka, apa yang kita biar kita tahu ibu kita jauh. Alam semua pihak ni lori, tapi me, terus ma, lima si lori, umur jauh terus lego bi, daya cah, yudah mau biar bi. Lalu sekarang alam lupa, lihat si jari, tapi malah ni marga, tapi malah naik tipe. Saat ini yang memang orang yang kata, alam lupa jari lori, tada, teman sabu, ada jauh jari deh, tapi ma ni mau siapa ko, nanti jauh jauh lari deh, ni ma, ni ni kau dah bila. Kau tu apa? Nanti ada tapi orang ni kau mau melayan tu? Nanti bawa la. Nalu bukti tu melayan juga. Ngaruh mah? Lebih sih lo, lebih sih sahaja nyabu. Cuaca ni cari. Aku ngaruh lara. Nih ubi apa sih lo? Piali, papi malai. Ngapa aku ni pergi malai? Tidakah? Nanti aku ni juga mahu bawa. Ngapa aku ni pergi malu ba? Nih mah, melayan juga je lede. Ngapa susah yang wish de? Lebih sih mula nyama ba. Ada nih ubi jenlo. Nih ubi lo. Lewat lain sebiji memang hula, seno biji maba. Tapi mengam ubi aja ni mian tinju ye. Ni ya senau, ati mama biji no biar ama hubau. Toja, nemi bahari ti tuai, tapi uti nyama solo ba. Apa ti lepa mama biar mama hubau. Nau biji ngui ale, ngaku lain suhara ngui ba. Ngapa dia ame ubi ni nilu ramai yau. Alagam ubi, nau dua biasa ba. Tapi me biasa ye, atau ya ye masa mampir mana? Ayo biar bi ati biar aja. Suhara lai ale de, niu tapi biji tu temari mian tinju ye. ตอนนี้ใจเนาะที่เจ้าสุริโอพิจารณาเอาลงหาเจ้าสาวไม่ชาวบ้านนี่มองยังเนี่ยเสียงพี่ตัวเองสวยงาพาวมาไม่เอาเลยไม่ท้าพาวมีอะไรจะพี่ตัวเองงวยมามันเนี่ยลาบีงวยต้องอย่างเราสิละจ้าเลือดเส้นกางกางเวนายอมก้าไปเนี่ยอาชาพี่สิริบ่าวเวนายโบกางส่วนเรื่องเราเลยเองอาจารย์น่าไปมาหรอมือหมดหรอเลยก็งาเสียไม่รู้ไปไม่รู้กูไปเลยกูไปไปเนี่ยเราเส้นไหนเนี่ยเช่นนี้กูเป็นยาวตัวจ้าเลยเองมีอะไรจู่อ่ะไม่บอกมาหรอจะเอาเข็มมองยังเล
polo tapi mabo. Menu ala kuah, tuas sederhana kunyit pirau. Tapi utam ni zaman ni. Bahasa soyam ni bahannya ni mau ye. Mereka dah kaya kerja pilih ni lomati bime. Nabi aji leluri aroti dah bari. Nyata jua, mereka terkait dengan si ni dah kuah. Sekum leza mana kuah. Nyata jua mereka hatu apa kau pilih lanai mana lo. Biasa cari de. Tapi mele ni mau karo, tu sekum yo, mampu tebe. Aliya adu ma. Ngaya kami kau naja, saat aku yari abye, alam mesin ane yari tiga tentara curi kobe, pihon le sana cari de, nampai terus curi sepiye ka, kiri petala aja, kongwe tiro mitazu, pesi aci de curi kobe, aja ante, pesa pihon cari, jadi maranya ni dah cima, pihon bi ma paca thase, ato uwe jadi ama, tujuan ane yari kugo, lemin yari de, walu sese, ni yau cipie tiada jaja, cipie mama ayah wetu ka, ayah ni. Lagane, potra lani jepiate. Ali ya wetuga, lion ni tagu yaw dareka, a leon piao tapi, lion tape bogo piao lareka, a young la la piane, ali ya wetu shi niama, kanya doa la gua wilama, she will me. Papi si pimalegua, demo wa jagged at the cuckoo by pimabo. Aru tati macaula, by chatara, did I target lupia bamla? Benevima leon shini di labe, they jamme metemo. A now,
ไปเถอะแล้วน้าเที่ยมาจะเส้นทารีพอลงมามาว่าเรนเอพี่เลิกทารีกาลีจันเลิกขอเรย์แล้วนางก็เลิกกับสายทากเก็บไปเอ็มยังก็เลิกแค่ตัวจารีเดจะเกิดอะไรมาหรอเป็นเรื่องยากแต่ป่าวอาจารย์แล้วมีเนี่ยอะไรอย่างวัตถุสิ่งอะไรก็ชาวนายบอกเที่ยงดอกไปจ่ายอะไรต้องยังตาอาจจะมันจะเลิกแค่ตัวที่ใดเนี่ยอันนั้นจะมาสิ่งนี้ได้ลายลงนี่อาจจะสิจังตอนนี้ไม่ยังนายไม่สิ่งนี้ได้แต่พี่เนี่ยเลี้ยงกาเลยย่อป้าจะพิลาบีพี่ยังมีเนี
มองซาเปลี่ยนเฉยเหยาตัวมาไอ้เนี่ยป้าเวงจีงเงยเหยาตัวจ่าเลยท่าจังเนี่ยจีเนี่ยซีจ่ายังเนี่ยเปลี่ยวตัวไปพี่ท่าจังไอ้ยังจะเล่นเล่นทัวร์เนี่ยจีเนี่ยไม่ใช่หรอท่าจังเป็นเนี่ยใช่ไหมไม่ต้องเปลี่ยวตัวจ่าเลยท่าอีเมลี่ไอ้เนี่ยป้าเวงจีงเงยเล่นเล่นชอบไปจ่ายังน้าสมมาตัวเรนเนี่ยกายเนี่ยเงยกว่าเวรเนี่ยมามีอบานี่เลยไอ้ยังวุ้ยถูกเล่นเหมือนใจอะไรเลยหูมาหูมาไอ้เนี่ยกูเหยาอ่ะร
aku, biar yang mana lego biar dua cipiro, naja yari, bahu lede, punji jaya. Ayo biobi, alau bi jale tadu bulego, punja lede. Jadi mama mio panai ke di mana dan jaga bi pihen si raja, sangat yeri nega ni raja. Ajar jaja jual pun mah pun nali jodi, adui marah tapi si mah babi. Saya lekali, terlebih dah para jaja tahu lagi. Jadi bang leh jale saya lego, jual pihbi, ni mangga si lagi. Tapi me, ingli pada ni yeda tadi pih raja, tu nama lebi, jadi yau kali, cium dah jadi. ชีท่าเรื่อยๆก็ไม่พ้นนายบีเมลเลนิมาวใส่เทมาร์โรทูจามูพี่นี่เลยอันนี้สาวโยกกันท้ายมาเก้าสัวเรียนนายยาวลาตัลโลใส่เทกันในแข่งงานนี่อะไรเป็นเรื่องมามีอบานี่เลยอยากวุฒิรินเนปตาบีเสียจีจะกงช่วยมียาเยต้าเกเรมาจันตะคุมาเส้นเงินสาวไปกังลาบีเลยกูเชิงคาร์ลวายาเล็กเรียริมาปอกเองเชคเกะเป็นเลขีตัวเต็มมอริกาแต่แกจะเจนในจงดูยาเรกามีมีดอโลชิยาเรโกสาวโยปมาพี่สิ อาจารย์จะส่งดูคู่ตัววิถีพิเศษบ่มาพิเศษแม้ตายเฉยไปเป็นเรื่องเล่าเนี่ยมาเล่าไปปีรอเป็นเรื่องก็พิจารณาได้ไอ้หนี้จะหนี้ได้เลยเจ้าส่งตัวเรื่องเต็มมือเลยลุงไม่เชื่อจู่นี่ว่ามาตั้งใจมีคู่กูยังไม่พิจารณาเป็นเรื่องคิดได้เลยอาจารย์พิจารณาได้ทำไมไอ้หนี้มาเล่าจ้าทำยังเอาเงินเกเรนี่พิจารณาเนี่ยพิจารณาเป็นเรื่องมามีอะไรมาไหมอันนี้จะไหนจะยังเลยอะไรเลือดทำมากระบังสะตัวยืดเลยกู เจเนวายาเลเรดิโออาซาชิเดลูกาเจ็บยังไงสุดเต็มมือมาบอกเองเจเนป้ามีอะไรก็บอกไปเขื่อเลยอะไรท่าเว็บเจเนอากูกล่าวมาลูกาเจ็บยังไงก็บอกอย่าได้อุดูแค่แม้จะยังจีริกาอีเปลี่ยนมีอะไรอะไรท่ากูสั่งแล้วต้องพูดเรื่องชีจารีเดอะไรลูกต้องพูดเจมาอะไรเปลี่ยนหน่วยเย่คือยี่ตัวลากูทับไปเปลี่ยนมาเลยท่าแค่ล้านหน่วยตัวละแสนเจยี่สิบจังหวะนี้ท่าสั่งอะไรกูที่สิ่งสำคัญมากเว็บเจเนเปลี่ยนเรื่องกูมีอะไรเปลี่ยนหน่วยมาเปลี่ยนตั
ตัวยาวชาวพื้นดินเป็นเลขยี่ตัวตัวยาวเก่าตัวยาวเพียบีทางกุยอันนักคุณิกาตัวกูชาวมุ่ยยาวเราจังนี่ยี่เป็ดทางนายยงมาแม่แดนจะทำวิพีเลยดินนิวซีแลนด์ยาวเป็ดจงยี่ยาวเป็ดแก่จีมาลงเงินเลยเลนิลลากายาเร่เป็นเลนเดลงมาเชื่อสัญญา
เนี่ยบางเลือดเช้าเนี่ยเอาชีเนี่ยไปอาศัยอย่างนี้ล่ะนักข่าวตั้งสายยาอาญาชีจีก็ไปบวชไปเพื่อเลยเดี๋ยวก็ปวดตาเนี่ยเต็มหัวแคบใจงาแล้วที่เด็กก็เสียมาเจ้าสาวรีก็สงสารหมดเนื้อใจใจอยากยิ่งตาทารีแม่จ้าหนุ่ยป้าชีเลยเดี๋ยวถ้ากูอยากเชื่อก็น้อยมาละเสียเชียนี่มาสุดที่พี่แกจีมาพี่ชายแกเด็กเป็นเด็กเล่าโง่ลงเงินเลยถ้ากูอยากต้องใช้ช่างคนเนี่ยกามาพี่ติชาก็เล่นบีอันเนี่ยวิจารย์มีอันนี้มาด้วยสิก้าวอ
Yeshi yare paletalong utwema tita sari po ma. Yeche thare sari ma anhenge se uwe sawe kaun li re. Elisa ga yeswe ma thao kone ya shisa lego ne pyepi. Ne pao tiya ngazat ne cho cha mien ke lebi. Sa ye eso ma ay ne ka jabea te mo dase nga. Shwingwe piyasi pa na. Amya omya zwa shire tai shire chonu chungo ala ma. Lebien mo nai mi bi te mo ta liza ngayo to ma. Lu tu me yao te chonu chungo yao shi ne ya. Now so ma te mo ta rika. Asa nga bita pyepi te je piyasi gong jang. มาสตูยามาสูตูเตมอตาเดียวกับตัวเย่เพียบเพียกูตัวตาสาวรีบมาแต่เจ้าเนี่ยเย่เชบีเปลี่ยมาเทบีรอเปลี่ยนเร็วกูเพียชาเกจิเมเพียเจอริสเบียเปลี่ยมาเจอโอโซซิอาคากาอิงลาโจมาโจบาเกจิมาตัวยาเล่เปลี่ยนเจ้าลงมาเจคิงาเรชาลูมิโอเรโอโซบีน้องมาเดชโตกาเต็มไปเลยเจอาเต็มหมดยาจวนชีสตูยามาโตตามยาชีเร โนวาเซมลาจอนเนปัตเตเตนายงานเย่เลี้ยวว่าชัดเรียบาชีเร่อะไรเปลี่ยงก็ด้วยดีมาอาซาบอยู่บีอาจจะป้าอุบลีก็ทบยามีรออาสุยาเปลี่ยนพวกเอียชีแค่ท่าเร่เปลี่ยงอุบลีบ่าวลากเกจเมพี่เลยเร่อะไรอุบลีก็ตัดยามยาจอร์จบีเอ็นเลทเฮก็ยาวเด็กค่ะเปย์พี่ไล่เลยเร่อาจจะป้าเท่าท่ามาจานุเอียเปย์เลี้ยงมาเปย์เนียเนจงด้วยยาดูเร่มาอาจจะดูเร่ดีเจนัยโมนิมยมยมเนกุญย์ตั้งเกจารีเร่คุเล่นิมานุเลทเฮมาตัดจูบูตบูเน่สายยาว
ไม่ใช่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 ไม
ไม่ได้เอาชีโร่เลยที่มาพัฒนาเนื้อลูกไม่ใช่เลยแต่ชาวยามาชีมาบอกงาเสกุเรศัยอุบะงาอย่ามาเวชินิดเดียมาเอาละเขาเจริญหัวขอดียาขอเนี่ยไม่เปลี่ยนยาเตียวตัวเปล่าเลยตัวเองเลยสาพัฒนาเมทันละตัวมาพัฒนาดูเลยพัฒนาดูตีเจนตีมาบอกชาวเบย์อยู่ตัวละก็ไม่ไอ้ลูกเปล่าบีสาวยากูปูดูเปล่าเทปีพ่อแม่ไปกาตีน่าได้หรือไรยากูเปล่าเจ้าเด็กค่ะ เสียจีอุบะงาเงาไล่ชาบีปูเนี่ยสาวพี่อะไรเจ้อุบะงาเงาเตะชาจีบีอากูหลบพี่อะไรเจ้ที่สาวเรียกอะไรไม่พัฒนาบุได้ไม่ได้กูกูทุจริตในเมลูรถเนี่ยที่รอที่ปูเนี่ยสาวงาไม่เสียเดียวเสียวปูไปเลยไหมตัวยาวไหลเนาะที่เกี่ยวสาวเรื่องเสียงมีตัวไหนเนี่ยหลบพี่ปูอยู่ท่าไหลเลยจะนี่มารอเจ้าตาไม่ถึงเจ้าก็คิดตัวยากันนี่เปลี่ยนยาปีมาจากที่อาเจ้าอาเจ้ยอันนี้อยากพี่ยาคิดตัวมาจากนี่กูเปลี่ยนเลยคิดตัวปวดตัวสาจีกันนี
ตัวเองเช็ดตัวเองเพลียเลยแต่ก็ตัวมาดูแต่จ่าจิงอาเบย์เช็ดตัวบัวก็ยาวแค่จ่าเจ็บเพลียเลย แต่ก็ตัวมาดูแต่จ่าจิงอาเบย์เช็ดตัวบัวก็ยาวแค่จ่าเจ็บเพลียเลยพออยู่ปีเดียกับยานิพิวก็พากันเพื่อดูสิว่าเรื่องงานด้วยกูว่าวันกูยี่เป๋บัวจ้าก็ต่างหัวพี่น้าลีรอเลยมาพี่ยังกีนู้เสียสก้าสู้จิงอามาจะมาก็ต่างหัวพี่ฮารอเมย์หัวยาวตัวเบย์เนาะที่อยู่พี่น้าบุ๋มเลยรู้มาลามาเบย์จะมาดูจุยฮารอเมย์รู้วันนี้สก้าสู้เลยเลยมาว่าจะน่าปาร์เลยคือตัวเลวจุยเลวหนีมาสู้รู้ก็ต่างเลยช่างลากเก็บบ้าเมย์มาลามาสู้จะ
ดาวดามีที่จอดนี่เนี่ยเลยตาบ่ายเว้ยไม่ใช่เป็นยานิพิวเน่มาด้วยยาดีมาต้องเนี่ยจอดเก็บไปบีอะไรก็ล่ะจ้วยซาเจน่าซาตัวชี้จ้าบีเมเลยลู่เจงฮาร์โร่มาด้วยจ้าบีอะคุยานิพิวสิมาซาเนี่ยจะเป็นมายาวลาลาจ้าดาวดามีที่จอดสิเทมาเจน่ามูพี่ตัวลีเลยดาวดามีที่จอดกันชิดตัวเย่จะเป็นงูจีเย่เว้ยกว่าเก็บไปพี่เต้ตั้งแต่ยังไม่มาเนี่ยจ้วยกูเปลี่ยนเลยตรียานิมีเลยเลยไอ้หน้ายานิพิวเฮล่าเดชากูแต่เขาเปลี่ย
ก็บ้าเยี่ยเนี่ยที่ได้ตัวมีมีเอาเล่เล่ตัวลาบีว่าจะน่าไปเล่าเจอเล่าหนี้ยาบีไหมยาลีอารอก็ต้องเปลี่ยนเอากระเดียบเป็นหนี้ยามาไม่เอาไหนโนเวเน่อภัยเล่าเจอไปไว้กูเป็นหนี้ยาบารีทำไมแม่มาหัวเราะจะนี่มันไม่แก่เบาจะนี่ใจมาจะมาเชื่อหนี้ยาวยาวหลายเมลุ่มยาวเล่นหนี้มีบารีมาผมมาติดสายเชื่อเนี่ยเช่นนี้เนี่ยหนี้พิวอันนี้สาวกูเพ่ปีน่าเชื่อมาสานี่แต่เพียงจะเช่าหลายลีเดียปีน่าสาวยาเนี่ยจะบ่งงูไอ้
ดาวดาวไม่ถือจ่อกันมิมิตัวละแกเรื่องคิดเสนอเนี่ยเปิดตาบีทุกคนเนี่ยเพียบเพียบเรื่องเยี่ยมมาทับบีอาเชียร์ร้านเนี่ยแม่จันทร์เนี่ยเพียบเพียบเรื่องเยี่ยมมาทับบีอาเชียร์ร้านเนี่ยแม่จันทร์เนี่ยเพียบเพียบเรื่องเยี่ยมมาทับบีอาเชียร์ร้านเนี่ยแม่จันทร์เนี่ยเพียบเพียบเรื่องเยี่ยมมาทับบีอาเชียร์ร้านเนี่ยแม่จันทร์เนี่ยเพียบเพียบเรื่องเยี่ยมมาทับบีอาเชียร์ร้านเนี่ยแม่จันทร์เนี่ยเพียบเพียบเรื่องเยี่ยมมาทับบีอา
ตัวบุกโกมีเอาเน่เป็นเรื่องมาตัวหลานนี่เลยเต็มเอาเรื่อยเยี่ยวต้องอยู่ในผู้พิจารณาตีเลยเลยเจ้าจะไม่เห็นเจ้าก็อะไรบุกโกมาพูดจริงเองอุบัติเหตุสาโกตีช้าพัจจิลายเลยเลยตัวมาเห็นเจ้าแต่ที่เอาจากนี้สายลายนี่เลยทุกชาติพิสิทธิ์กูเป็นโบราณไปเลยอากูสายลายเด็กใช่ไหมเจ้าก็เป็นเรื่องจุนจุนมามาเยี่ยมนี่เลยอันนี้จังลูกสาวเมย์ก็ตาวนามาจอกลีเล่นเว็บลูดูมันนี่เลยอายุที่ตาเด็กคุณลูกสาวเรา ไอ้เดี๋ยวมาทุกสัปดาห์จะอย่างนี้อพยพจะเปลี่ยนนี่เลยตัวเราอยากเปลี่ยนใจอย่างสิจะเสียแต่หมดแต่เสียเป็นอะไรทั้งเดียร์ลีก็ได้ไปลูเรียวแต่เปลี่ยนนี่เลยลูตียาเลยช่วยเลยตีเจี๊ยบสีจ้าไปช่วยเลยเปลี่ยนนี่จ้าเลยช่วยเลยที่จะเอาเจ้าลีเสวยจ้าเลยมาที่เจ้าลายเนาะเป็นอะไรลายจีบใส่กูทาบารีที่สานี่จู่เป็นอะไรยาลายเลยแต่ดูบุเรียวปะเป็นปูลายปารีช่วยเจ้าตียาไปมาที่เจ้าลาเปลี่ยนไม่สวยเนาะสายไปเจ้าจ้าสีลูบ
be, a pong up when I day, she got lure when I be pitata, a redigo when I lorry. A dreamer, Savia later who parata told you like day, Pianti like a camaro, English ago, gamos at that journey, lay year ago, do yarata, patty lily lorry. Genoa and Mima, they more kept in, that came pibari. Geno down when you mounting yard it, they mama, go did them what a zip be, Namega, most up pibari, Geno doa, be labyama. A cup of yas or dollar gave booby melee, by any erinema, Majonga yaba, Gabili Bilibi, Yamananga ye by net as an hour. Yau de eka, Miri Litania Tonabi, Sago Pumi, Mountain Larry, the Motazio, a dog with machine is yabby, Lemmy Labari. Any tema, Yau might take Pietata, the Motazina the same guns of Lemmy Nani, and eat her mammy she body. Genoga, Lenzam Yami, Mountain Motuza be melee. Any demoga. จนเราดูเต็มหัวชีอากูอุดีบีสักคนพูดมีมาวเนี่ยล้านในเจ็บเจ็บไปเลยจนเราก็แล้วยังว่าจะพยาบาลไปเลยตัวแล้วไม่พยาบาลไม่อุดีมาวเนี่ยล้านจังจนเราดูเต็มหัวกูตาล้านจังพยาบาลโจซาอยากไปเลยทำไปไหมจนเราอยากโจซาจะก็มาเอาเงินเก็บเอาสักคนพูดมีมาวอะไรเต็มหัวจนเราดูเต็มหัวจะตัวโน้ปูมูมีนาจังมาจากเกออันหน้าอุยยาวลาบารุนจนเราไปเอาไว้เต็มหัวตาเรียอเวจิมาพยาบาลเลยเต็มหัวบ่มาลูดียาวมาไม่ด้วยจ้าบ่าว มาจากไอ้เต็มมามันนี่มวยยาวแล้วเจ้าที่เราเมียวนี่เล่นเทียนยาวทัวร์ทารีเต็มมามาแต่ไม่เจอเรื่องนี้อันนี้ยังสิริโตทารีก็เด็ดเต็มมาสู้จีดเซนพี่เจ้าอ้าวว่ายามีใจยาวไปน้าสมาร์เราไอ้เต็มมาเบียจีอ่ะจะรู้เต็มมาข้าเนี่ยนี่พี่ใจเบียวมาทัวร์ตัวบารอเลยจะรู้เต็มมาตาข้าจะวิเบียสีตัวไปไม่เลยตัวเราป้ามาที่กันมุชิยามาดูไปสั่นแล้วมาวเนี่ยตัวยานี่ขนาดจ้าเราเมียวนี่พี่เอาตัวบารอไหม อาจารย์จะเอาไปเวทีมอตาริมาอาจารย์เกลี่ยเรียนตัวจ้าบูจูจ้าจ้าไปไม่เลยมาเอาเมียนเอาไปจะเอาตาตาตามาไอ้เราจะมาพูดกันเนี่ยปุ่มแม่จะเรียนวิโก้มาช่วยแก้ปูบาบีไอ้เด็กเรียนวิมามาเก้าสัวริตาพิกจ้าไปไหมไอ้เด็กเรียนวิฮะจะเอาดูสิอาโก้ลานิจ้าไปมาเก้าสัวริยาวลาจ้าไปไหมมาจ้าเกจะเอาดูอาโลตีจ้ายาไปรอไหมจะเอาไม่ตีเกไอ้สาวเย็บไปจ้าพี่อาบูเรียมาเทปไปมีอะไรไปดีสาวยาตุ้ดี จะโน้ตเต็มหัวก็ไม่ได้เจ้าจูบอยู่หรอกอาจารย์จะเป็นสิลูกบ้านเลยเก็บใจตาเขียนโน้ตชี้ตาทารีเลยอันนั้นเป็นสาวใหญ่น้าจอบจะเนียมาตัวเต็มหัวจะได้เป็นเลยเบียร์ในยาโก้ดีกรีสเก้เป้ลามารุเลยอันที่จะชี้ตาพอบยาทารีเลยอันนั้นเป็นเอาไปมาเต็มหัวเบียร์นี่เลยนี่ยังเนี่ยเชนูกูบ้าชี้ตาทารีเลย เก็บใจตาเขียนอุจิเดมอนสเตอร์เต็มหัวพี่จะเนียมาทางกูยังงาจะงากูเนี่ยเอบิลานั่นใช่กูเย่
ทางด้วยอาจจะใช้คนในคนนี้ก็ส่งน่าจะเชื่อเต้าจานี้ยันนี่ชาวนาอีต้องจะต้องมีเอเชียเมียนเพื่อใจเต้าจานไม่ถึงจังหวะตู้ยังไม่ได้สาวเทมาเต้าโมเพื่อใจเชนี่ยังดูนี่เต้าโมเพื่อใจนี่อาโกนี่เพื่อทารีมาสเกลูโกเต้าชายมาทารีเลยไอ้นางว่ารอทางกูยังอาจจะอาโกนี่เชื่อไปทั่วไปเกเรชาเนสซาจาวเนี่ยตระหนักเรื่องทั่วอยู่เก็บไปหลายหลายที่ชุดเอกะยามานางยังรู้เลยไม่ยากเองทางกูยังลีเจเชื่อไปมาเราไม่ตัวยาบี ทางกูอยากเลี้ยงเชื่อเชื่อไปมาเราไม่ตัวยาบีทางกูอยากเลี้ยงเชื่อน้าไปทั่วไปเกเรตระหนักชั่วมาเราก็ไม่รีบเป็นเลยเพียงมาเกาะเตะเตมอง้าไปสั่งเลยเนี่ยอาชาคิดว่าเตมอรีมาจากขนาดเปล่าสองนี่เจ้าตระหนี่ช่วยกูตัวยาลีเดทางกูอยากอาเซตเอากูเนี่ยมาทั่วไปเลยตระหนี่น่าจะสามมันเนี่ยพอตระหนี่เพียพอบ้าทารากูตัวยาลีเดก็ไม่รีบเป็นเลยเพียงนี้เตมอรีทุ่งสาวเปล่าสองตัวเลยตระหนี่จะน้าดูยังแกอยู่ในที่เช่ามาจ้าวเองแท้สาวนี่เด
Belia. Yamananga, she by net a set cabbly pinnipima, Kiyuanide, Gondi and Demorima, Majakanaso de Lo, Piazo Nijan, Ayama Monstalo Gondi and Demoribe, Bowenjan, Jaguka, Piazo Nia Shire, Demor Ye Drama, says he termine, she nebi, Piazan, Pamudrigan, Nagadriga, Sashire, Tuzan any article, Bow Lanajan, Yusa Yabide, Ari Piazo Murine, Pata Pio, Yamananga Mapilla Ye Jane, Pata. ได้ตางเวชิตุริกาอปุตะเพียงสงสันชาพุลิยะชิบาจองโซบิเยตาพอปะทาลิรอเรอะโชตะเรนซาเนจาเนริมาเปี่ยวซ้องนิเดเตมอเยตวนเนเตมออมีริบาชินจวยพอปะทาลิรอเรดอกเตอร์เมเทยอกาอะริเฉินนี้โกตียะเรกาตุยะสาจิกันอตวินโกวนลาปีนาวเปลแลเนตัสไซเนซาอุษาระนิทาเรเซนชิยาโกอะริจองเนตัสไซเนอจองนิโกเจตาทาเรมัตตะอะโชโกจิชุลิเร มอสตาเตมอมมาเก็บใจตาเกินสุดยิ่งไล่เจ้าแม่จันเนมาลุงมาป้าเบย์มีอย่างมีอะไรนี่เลยสุดเลยเตมอมอาจารย์เนี่ยลุงเรโก้ตัดเชือกผู้อัตราเมื่อกลางสัปดาห์เรียกลาจ้าไปสุดเลยสามีมาตัวอัตราเสี่ยวเหวินซาจีอาบินเอ็งกลางสัปดาห์เนี่ยตัดสายเนี่ยเชี่ยกับแม่จันเนโก้ชอบไปจิ้วยาไปเลยตัวสุดจังท่าเรียกแม่จันเนโก้เมียมีก้าเป็นเลี้ยบเนี่ยเตมอมดีอาจีบีเดมาสั่งเจ้ามือเนี่ยปัตตาเจ้าจังยังเรโก้เจ้าท่าเรียกแม่จันเนี่ยเป
ชีวิตเราอาจจะเรื่องจำเป็นเพียงไปได้ทั้งเชียงอาซาตั้งงูในฟีวายและสักคนยังในทวีได้นิวเบอร์ฟูมิโอมอร์นิ่งมาจูเรตเรนซาบ้าทุกชาติสัญจรในอนุวาเรมาพี่เอซันจังกับว่าเรนซาเพื่อเพื่อแต่จีเน่เป็นเลขีตัวละตัวเร็วโตโตโลชาวชาตัวชาลีเร่ไอ้เรนซาบ้าชาลาตัวกูกับเป็นอเมริกันพี่ดังสุดบอสตัวมิโอกับทวีได้กลุ่มเรนซา อีกหลายหน่วยงานมาเช็คตามอยู่มาทวีได้มาเช็คจากการยันเตือนสารีกาลีไอ้เรื่องงบพบยากเกล้าจ้าอนุวาเรมาพี่เอซันเตือนอ่ะตอนมีประมาณเพียงหนึ่งตัวเลยไอ้เรื่องมาท้าเชียงอาจจะเนื้อสนวายล่าสตงยันในมันน่ะมาเนื่องจากกองทัพเต็มมือจีมโนกลีนายพี่เอพี่เจไอ้เต็มมือจีมาเลยมือจีมาเป็นเลยจังตัวลายมาเนื่องจากจะลุติมีอะไรแคปเทนซีบิวรีสุดทุกพี่เลยเต็มมือจีเย การเมืองเช่นเทม่าตั้งเวลาเนี่ยเทม่าตาจะอุกาเทม่าจีเนี่ยไม่ว่าเราวิ่งได้ยี่ปีมาอเมริกามีพ่อพี่เจมาพิวนายเนี่ยเป็นเลยตัววัดจีดกังกูมีอะไรจ้ามาเลยมุจิซีบิวริโกแต่เรียนเปโปเกเรอันนี้มันก็ชาติอุตุตายแล้วจะเอาภาษีไปเทม่าที่อาเจียบมาหลังเลยนี่จะเลี้ยงชีเรียเทม่าจีมาเลยวิ่งชาติมาชีโรซีบิวริกาเก่งสั่งเทม่าตาเนี่ยพี่เจเลยยี่ปีสิโกแม่ยังเนี่ยจีชูยาอเมริกามีมติกวยพี่เจเจตัววัดจีดกังลูเล่นี่ทากูมีมีเด สิบยูริการอไอ้ตัววัจิกาทายาหน้าจังลูเล่นนี่เดี๋ยวเราเทมีเดย์มาเลยมุจิสิบยูริกาเต็มมามาปานาเร่ลูซี่ตะเกลี่ยตัวจีเน่ไอ้จิตตัววัจิลูเล่นนี่เนียโก้ทว่าขวาบุอาเลียมยาซีเซนเกลี่ยเร่ปัตมาลีมาตัวกูนั่นเลือกงานนี่ยาสิโก้เชิงก็ตัวเกจารีไอ้จิตตัววัจิมาเวลางานจีมาฮอบเฮ่แต่เจนที่ข้ามามันมีบุเรย์จิตตัววัจิลูกเอาพี่นี่ลากูตัวยาหน้าจัง เต็มหมดแต่ตัวอู้ก็ไม่จีเน่ทุกสิ่งก็ยังน่าจะน่าเลยตัววัจิกาซีบิวรีไล่ไปแล้วเลยเลโก้อันนี้พี่ว่าจะมีลาลีเดซีบิลเอาเชียร์เลยก่อนที่ท้องลาบิเลโก้จะขายแค่เลยเลนเซนเต็มหมดตัวแกยาเลยเต็มหมดตาอาลงาทุกชาติสัญจรเลยชีวิตเราวัจิเย่เป็นการเล่นโลกเกมโอเชื่อกูบีพี่จารีตัววัจิโลกาเลยเจ้าลาวจ้าโอ้เฮ่ยนี่ตัวบีเชื่อเป็นอากงงูโชตัวแกเลยเดทำไมตัวแกขนาดกูมาใส่หนีเดไม่เน่เสียท้าเลยจูกาขายลาลี จู่ๆก็ทัพพีพีเนี่ยพี่จ้าบีตัววัจิงงูโชตัวใหญ่เชื่อเป็นอากูป้าตัวลีเดจู่ๆไปจะทางกูมาเป็นตัววัจิเอี่ยงกับมูอากาเชื่อสายตัวลีโรเลยมโนนกลีนาเต็มอกาเลยอัตเกลี่ยชี้อากูยาวลาปีโรจู่ๆกูกงเบปกูเตียวบูจู่ๆก็จ้าลีเดย์
Ani cima, Captain Samuel Gavin lay balari, Rebecca sing amici dia yuat demo ga, Mona Glina yuat demo si go, Yashi la kebi ay terawa si go, Gomba bo tenai bo, kunyi pikere, cima ne ay terawa si go, Jibo go, Paula ang mema cithare jo go suja ya, tepi pi ne, cima ne, si terawa si. Pena ye bi thaka ne Paula kere, demo na sen lama demo tarre bo, dalau cima ne terawa mi go tecima mami bo kebi, Samya ne si terawa si ga, pi bang tia jo si raja. ยาเต็มหม้อที่มาเจ้าพี่เป็นงาเสียชีเลยตัวยังไม่ยอมมาตอนละมาสิลาวชีเลยตัวกูจะเลี้ยงชีเลยลูกสุรีขณะกูเอายาเสียมาหนูไม่มาชีบีอุกางานเอ็มีพี่ที่ต้องไม่ลาวเจเลยเส้นจีเรียบชีเลยเอ็มีไปมาฉันเอาสังอาเจ้าไปเลยลูกโซจารีเลยมาเลยมุจิซีบิวริกาเอ็ดระวาจีเอ็กางโก้ปู่ตัวมาตัวเจ็บบ่แต่ตาสิจีเอ็ดเวนเช่นเตะทับีกูขณะจีกูรอตั้งหมดที่อาเปียงงูมีอะไรเสียเลย ไอ้ตัววาจีเนี่ยปัจจัยอธิษฐานสิ่งแค่สาโกเย็บีริบกาเซียยัดเต็มหม้อมามาเลยมุจิกเวจีเลทเอโกเทบิโอตัสัญญาจำเวชิดูเรซีเปโบเปโบมีตายแข็งเกลี่ยมโนกลีนายัดเต็มหม้อมาตุกิเซนได้สั่งเลทว่าเกลี่ยริบกาเซมามาเลยมุจิกเวกาเนื้อเป็ดฟูมิโกยาวตานีโนกลีนายัดเต็มหม้อจีเย็บมาเลยมุจิซีบิวริเปโบไลเดซีแค่สาโกตัสัญญาอาเป็นธนามาจำเวชิดูเรโกเต็มยาเกลี่ย จำเวชิดูริการอไอ้ตระวาจีจางกูเปียกเกลี่ยจำเวชิดูริการอไอ้ตระวาจีก็จีมาเนี่ยเป็นเลมวยจีพี่นายเนี่ยลูกยูซาจารีอาจารย์การอจะนายปมยืนมาปอบยาปาชีเลยในการจีมีอาเปลี่ยนตลาดลูกโซจารีเนี่ยนิวเปอร์ฟูมิวมาเทวีเรมอนีมาจูริมาไอ้ตระเนี่ยปาลาเรก้าอาจารย์เกียร์ทากเลยตระเนี่ยจะบอกพี่ลาลีเลยอาจารย์การอมาเลมูกเวก้ามาเลมูซีบิวรีเนี่ยปูวามีนเมจจาลูตีมีอาเซโบ แล้วจะเนี่ยมาทำเพื่อเธอหรือสุดใจจ้าเลยอันนี้การมโนกลีนายัดเต็มหม้อจีนิวเปอร์ฟูมิโกเปียเลยยาวชิลาเรกามาอะไรพี่ยังก็มันการเจี๊ยชิมิชิตียาเปลี่ยเมลุสุเรย์เนี่ยบางอย่างจะจำยังแก่ไปไหมมโนกลีนายัดเต็มหม้อจีก็นิวเปอร์ฟูใส่แกงก็ยาวชิลาเจมิชิกันอะไรเต็มหม้อยังแกจะมาโก้ประตูมันมาเปียวไหนอาจารย์การมโนกลีนายัดเต็มหม้อจีเองอันนี้ยี่ท่าเรียนจะจีดเช่าโก้ ประสิทธิ์ตะมอดีอาลูกเชนจอมาป่าวเนี่ยเอ็งน่าจะอันนี้มาจุยอะไรลูกโซจารีทีนี้ทีไอ้ตะพาวาลงตะวันวาจีเย่เรียกว่าเจ้าดีกว่าพ่อเท่านั้นเจมิชิกเองอาจจะพบยาบ้าอาจารย์หนุ่มมาเป็นเลี้ยบมาจีมาเรียลินเนกงเดียเต็มหม้อจีเรโกเป็นพิเศษหน่อยเนี่ยยี่ตะวันวาจีเรจางโง่ยี่ตาพบยาทารีมาจากตะคุเบพิเศษไปเลยเป็นเลี้ยบมาเวลางาจีโก้อาจารย์ตะวันวาลงตั้งแต่ท้าพิมเลยอันนี้เวลางาโก้เป็นสิทธิ์ตะพิเศษสาต้าหน่อยเนี่
ลูกเขาว่าจ้าเลยเชื่อข้ากับเป็นเลยตั้งหมดที่อะไรมาตัวหลานในจ้าเลยอยากเต็มหมดที่เรนเนี่ยก็เดี๋ยวเต็มหมดเรื่องมาเป็นเลยในการเรนเนี่ยยันตัวว่าเรื่องก็จะมีผู้แก่จ้าจังแม้แต่ตัวแม่ๆสิไปเลยเด้ปามีจ้าจุ๊กแกลูกทุ่งจ้ามีจังบ่ไปก้าวเนี่ยช้าเช่นนี้ก็สิไปเด้จะเป็นนายแกลูกเป็นเลยพี่มาสิเด้ในการจุ๊กแกไม่เพี้ยเด้ในการจุ๊กแกจ้างงูตีตัวเนี่ยล่ะจ้าเอาป้าแม่แท้ช่วยกูพบยาเป็นเลยปารี มาเลยมูจีมาริโกสกามิกาตอนเราตามีเดตัวใหญ่เวลางาแพ้เต็มมอกเลยเนี่ยเป็นเนี่ยเล่ากว่ามาทูจันเนี่ยอเมียวมีมาตียาเรงาแพ้เต็มมอกจะเซงโอช่วงแรกเดินไล่เอาออกมาเมียนายาเร่ตัวตาตรีมาพิวมีเย่อะไรเต็มมอกเลยก็ตัวใหญ่เวลางาแพ้เต็มมอกอุโกมาเลยมาตัวใจฉาบมีตัวมาพี่เต้ตัวใหญ่เต็มมอกมาฉาบไปเอาตันไปแก่บีเมลีจะส่งที่อาต้องพี่ฉาบไปเจมาพิวเก้ป้าจังเลยลงมาเลยมูจีก็ส่งใจยาเราเร่อะไรเต็มมอกเลยบอกมามีอย่างเกี่
ทุกสารุนเนี่ยพี่ยาสบีมาเลยมูจีมาริโกสกามิกาเทงเอรีเดียวเป็นเหตุเรื่องเจ้าสาเรเป็นเหตุมีอาเตมอพี่เนี่ยเดล่ะตัวเตมอยาวชินีเดเป็นเหตุเพียงอ่ะจะเป็นนางยาโนมาไปเนี่ยโอกาสสวาราจงสุอันนี้เช่นักการจุ่ยแกลูอันยังก้าเกมอจัดทารีเป็นเหตุเพียงมาพี่เต้มาริโกสกามิกาตัวโบเซนปองซาเปียวชาเรปมีนุเรมาจะเสียตัวเย่เตมอพี่เนี่ยเดล่าลูกเบจุ่ยลายมีเดตัวเย่เวลางาเพ่เตมอกลิโก สั่งเสียงชอบชาลัยไปรอเอลิเตมอลีนี่ก็เช่นกันล่ะเกเรตัวเอเตมอตาอาลงอะไรก็ไม่บอกกูยังนี่เกจารีทุกสันเอเตมอกลิโกตาสู้ใจจีนี่เกจารีทำไมเสนาโยจีท้าจารีนักการจุ่ยกันเนี่ยมีเยอะเลยสามูลาทำมั่งเหอะตัวเอเสียอายุมาเที่ยงลาเจล่ะตัวเอเตมอตาอาลงอะสู้บ้ามีมีมติยารีเตมอลีบอกกูแค่แค่ยี่ใจอยากแค่จารีเอลิเตมอมามาเลยมูจีมาเตมอเย่จะมาหนีมาเกลือนี่ดากูเอ้าเอาไปยังจุ่ยจารี ตัวกาลงเงเรเชฟเอาหมาสาวกาเป็นกลัวในสายยาวแค่เดือดลุ่ยยาเรจ้ามาเอลิเตมอลีมามาเลยมือเย่แล้วมาป้องนี่แกวิพีเจทวิเมอชาเตมอตาจะส่งที่ยากุมามาจุยยาเตมอตาหรือกาป้าเจ้าเตมอโกส่งขวาตัวจาราลีเตมอวชิพีสิริอยู่สาวน้อยแล้วขนาวเลยมาจุยยาเตมอตาหรือเย่กูบ้านพีสิริมาเลยเชียร์เลยยามาพีจุยนี่ยาเลยเจ้าขาพีสิริ
เป็นอะไรมาลูกเจ้าเอ็มยาวมีบ่สาเหตุก็เรื่องอะไรมาเลยเจ้าส่งเจ้ามาสิเป็นอะไรที่มารีกาเลงอาเป็นเต็มหมดที่สิ่งก็ลูกอยู่ใต้ไข่เมื่อสุรากะมาพินัยลุงเอเดียจุดเอจุดมูลีวัตานิสลาบีราท่านารูมาทูจาร์เจียจามิวทบียนเจ้ามาสิเกย์มาเลมูมารีกุสกามีเอโปเอ็มเอสูมีมันในเจ้าพี่เจ้าลูกเทมีเดย์ เดมอตาริกาป้าจังเดมอโกส่งหัวตัวจาราเลยไอ้หลอกหลอกกินหลอกพี่ยาตริกาจะเป็นบ้ามิวราตริกาเนี่ยมีตัวมะฮาวนักอาตริกาเนี่ยมีมาพี่โอพี่เสนุพี่เนี่ยพี่รอเลยแต่สัญญาจังเวชิตริกาเลยที่เนี่ยที่เชลเลนายเจมาชิตริเลยแต่เป็นปีนี้เนี่ยแล้วมันมีเนี่ยพี่ยาตริโตมะฮาวหลอกกินหลอกพี่ยาตริโลยูซาท่าจาริมาริกุสกามีเอโปจะเป็นนายกันโยโกฮามาสิกันโกยาวโตตัวที่ยังเรียกพี่ยาโกแต่สัญญาอาณาบ้านนี้โกตั้งใจยามาพี่เจ อาณาบ้านนี้กันเลยเราอยู่โลกเสียงมาจากที่นั่งกันเลยบีโอชาสละยี่ยูโบจะไหนเจมิชิกิแต่ในสัจจริกาเลยตามแม่แต่ในตัวกูเทตัวพ่อพี่เลยล่ะพ่อพี่เกลี้ยชีเลยจะเป็นนายกันลงไปเลยเปลี่ยนที่ตามมาชีเลยในการจริกันเนี่ยมีเยอะทุกสันเนี่ยพี่ยาจริกาอเมริกันพี่อาจจะกันลงที่ตามนี้ชีพามิวจาจริกันที่ตามมาพี่เกลี้ยชีทุกสันเวลาพี่ยาจริกันตัวนี้ได้สันนี้ดีมาเออเอาไว้พี่เจได้สันมูรีล่ะได้สันมูพี่เจสวยเนาะ แต่ใจตัวมั่งหงแต่ใจสวยเพี้ยนไหนก็เนี่ยในการจีกันก็พาจีเย่อาชาติพัฒนามาชีเนี่ยไปไหมป้าจังอันนี้ที่ตาดูเพี้ยนยาอะไรลูกตาลูกน้ำเลยไหนเนี่ยแต่บ้าว่าที่ฮาจีเย่เรียกว่าชาวจีนยาละไอ้ที่ตามาพามิวจาจีกันที่ตามาเพี้ยเพี้ยแค่เดียวจีมาเลยยินเนี่ยเจเตมอจีรีกงเจเตมอจีรีเลยยินเจเตมอจีรีสิเลยยินเพี้ยนรีขี้เตจีเลยยินรีอาเพนเตมอรีอันนี้มาไปแล้วทุกเดือนนะเตมอรีจีงเอาเตมอรี นี่ป้อมยาสาจามีแค่ไปเพื่อเองป้อมยูทาร์จิกันเนี่ยมีอะไรที่กินที่เต๋อลงสามยาสีเบียเจ้าส่งเกียร์เลยเต็มหัวสีนี่ยาจ่อเลยยี่บ้างแต่ยาแค่เนี่ยลูกบ้างแค่มาลูกมียาอ่ะทุ่งสันสวนเจ้าส่งเกียร์เลยกระเป๋าจะวางลงมาตู้เต๋อเต๋อเลยแต่เรื่องมองสวยเสวยสาดูเลยเจ้าป้องสีอะไรกันเลยกวนเส้นเลยลาบีโร่สามบาริสาเอาจีเจ้าเกจ้าดีดามะกะเจ้ามีแต่ยาสีเส้นนี่มาเลยเท่าเรื่องเต็มสักแค่ไปเพื่อเองถ้ากูอยากคุณเสกคุณเอาตั
ตามมาเสียสมัยยาวมียาจอดกับว่าเปรตจีก้าไม่ยอมหนีจารีจะเป็นมิวตาริการอ่ะนักการจีก้าตัวมโหจะเป็นบาดาอาพีมโนอุ้มีไม่สาเป็นเลโก้ลงเงินเลยนิทามมียาจอดกับเป็นตีชีเกจารีไอ้นักการจีก้าเนี่ยมีเนี่ยปัตตาเปียวจะนายปมยืนเปียวเกจานัดทำเกจารีจะเป็นงาลงเงี้ยปีนี้เชนุนเอเชียเลวตาจีริการอ่ะไอ้นักการจีก้าเจตากูจะเป็นบาดาเนี่ยสังเกตุนามีจีก้าข้าวเกจารี แต่มาเสียสมัยยาวมียาจอดเนี่ยมีโอเคอย่างเป็นถ้ามียาจอดเต็มหัวตาเรียเชื่อเลวตาเรียก็อะไรเป็นเลยเบี้ยมาแต่สิ่งที่แกอยากใช้พามีดาจีกันเดียดาจีทุ่งซาจ้าพี่สาวตัวชายเรียเต็มหัวเรียเลี้ยงเบี้ยนี่มุกเกี่ยวเรียกูนี่มีอยู่เนี่ยพี่ทุกแกจ่ายเรียเลยแล้วก็ลงมาสัญญาชูร่างนี่เนี่ยแล้วก็ใส่ไปสัญญาชูร่างนี่เนี่ยแล้วก็พี่เชื่อมั่วจูซ่าแกจ่ายเรียแต่เป็นไม่เลยที่นี่จ้าจ้าไม่พี่เชื่อหนังเนี่ยเป็นสัญญาห
ကျွန်တော်တို့ကမတိကြပါဘူးထောင်964ကဘာကျော်ပစ္စလက်စီယာနဲ့စာနယ်စင်တမတအုပ်ဖြစ်တဲ့ဖင်စင်ဂက်ဒက်ရေးသားထုတ်ဝေခဲ့တဲ့မမြင်ရတဲ့မိုးကုတ်စက်ဝိုင်းတွေဆိုတဲ့စာအုပ်မှာပဟေလီစံနဲ့ဂျပန်နိုင်ငံအနေရှိနဂါဒရီကန်ကြောင့်ရေးသားပေါ်ပြခဲ့တာကြောင့်လူသိများလာခဲ့တယ်တဒနာဆီယာနဲ့စာရေးဆရာကိုလင်ဦးလီစင် ဆွဲဆောင်ကြံစာအုပ်ထုတ်ဝေတဲ့အခါမှာနဂါဒရီကန်ကြောင့်လူသိများလာခဲ့တယ်။တရုတ်သမိုင်းပညာရှင်တွေရဲ့အမှတ်တမ်းတွေအရဆိုရင်တော့လုံခဲ့တဲ့နှစ်ပေါင်း2000ကျော်တုံးတောင်ကန်ကပင်တရုတ်နိုင်ငံမှာသင်္ဘောအများပြားကအထက်ဖော်ပြပါနဂါဒရီကန်ပင်လယ်ပြင်မှာထူးခြားစမ်းကြတဲ့တဘာဝလုံးလော်ကီဖြစ်ရတဲ့တွေ့ရလိမ့်ရှိတယ်လို့ဆိုခဲ့ကြတယ်။အဲ့ဒီပင်လယ်ပြင်မှာနေမြုပ်တဲ့လေသင်
ตัวเจ้าอย่างยาตัวสองป้ามิวจาร์ดริกันสาวกูเจ้าตาทวีเกเรอันว่าไปได้ตัวเด็ดดีเนี่ยป้าดาวไปได้กติกาเพื่อตัวสายเสียชาร์สบาลิสเย่แต่ดราโกสแตรงเกลุกโซเร่ในการจริกันสาวทวีเรียกกับภาษาเปรตอาลองเอ้อโอเคใจยาลีเร่อันนี้สาวมาเจ้าพบยาเจ้าอายาสวยน้องในการจริกันที่ตาจุ่ยเต็มมารีเพลรีเลียนเปียนรีเปียวสมุกับป้ามิวจาร์ดริกันที่ตามาเปียวสมุรีเนี่ยตัวนี้นี่เร่เต็มมารีมาต้องสวยเลยกุมภาเอียงเนี่ย
อาจารย์หลานหนูก็เรียกเรียกมาเยือนสวนพ่อพี่อาจารย์เจ้าแต่งตัวอาจารย์เจ้าเดียร์ลูกพี่ท่านเองเดี๋ยวเสียสวยอาพี่บอกอาจารย์เจ้าเป็นจีจุ้ยในชั้นในใจยึดตัวพี่บอกอาจารย์ทูจ่าเลยแต่ในจุดพี่บอกอาจารย์เป็นเลยเอาไม่รู้มาเงินเราจริงวิ่งเอาตลาดเจ้าป่าเลยยืมยืนจุ้ยมีจุ้ยยาเจเน่ จะเสียยอดเต็มที่เลยก็ด้วยใจยานเลยสุดเลยอาจจะเล่าด้วยมาเลยด้วยกันในเมื่อที่ท่านนักศึกษาเราเนี่ยตู้นี้เรื่องสุดใจเลยในการด้วยกันเนี่ยพามีรายด้วยกันหน่วยที่นี่ก็บางทีเอาไปอันนั้นไปจานเนี่ยเสียไปจานจะได้มาสิ่งนี้จานเลยแค่มันจะเอาไปไอ้ด้วยกันนักศึกษาเนี่ยเราจะเจอในเศรษฐกิจเนี่ยต้องสังหารที่เรื่องจำมาที่ใช้จานเลยเสียเราจะเจอแต่ถ้าเราเศรษฐกิจเรื่องเนี่ยเรื่อยบ่ฮู้กันหรอกมาพี่ท่านต้องเรื่องสุดใจเลยไอ้ที่ท่านเนี่
ไอ้หลูพี่ยาดีจังไอ้ลีดีตาเป็นเลี้ยงยืนมาตาไล่เนี่ยไปเปล่าเลยมั้งอันนี้มิวพี่ตลาดลูเส้นซ้ายพี่ไปเลยอันนี้เป็นเลี้ยงยืนมาพี่ตันแก่จ่าเลยเต็มมอเรตัวมั่งเอาอาชาญยืนมาสิได้เอ็งยาวนี่ก็ยาวยาวกูพี่ตาเจมไม่ใช่หรอลูสู้จ่าเลยเดี๋ยวถ้านายพ่อมีหนุ่มมาก็ว่าเชื่อมาส่งเสาอย่าสิเดี๋ยวอันนั้นเป็นมาเลยอันนั้นเป็นมาเลยส่งเสาอย่ามาเลี้ยงตัวเชื่อมแล้วสู้เลยอันนี้อย่าเดี๋ยวดาริกา
สั่งเจ็บของเขาด้วยใจยามาพิจิตรเพียงแต่สายเสียจีจูฟันยี่เร่เป็นเลยเอาขี้ยิ่งสาวมานักการเรียนที่ตายเป็นเลยเอาที่นี่ก็จะโดนด่าพ่อพี่ทารีใส่กุยงวัตถุเพื่อเลยอาสบ่าวัตถุก็ใส่กุยงวัตถุลูกสุยาบีมาเลยแต่ภาษาอย่างเช่นเราด้วยก็ท้าวท้าบิวบิวเชิดตาเกจิเพื่อจะจ้องยากันเอาตัวมีมีก็ใครลงเนื้อลูกสุยาบีมีอันนี้วัตถุมาเชิงเอาเต็มอ่ะนอตีเลสก็จะเป็นนายเงี้ยเชิดดังบ้างมาการลงเป็นเลยเอามาพิจารณาตัวเกเร อันนี้เจ้าเชิงเอาเต็มอ่ะก็ดีทุนนายเจ้าไม่ใช่เต็มสายกุยงมาสาบีเชี่ยเจ้าไม่ใช่เต็มอันนี้เป็นเลยเพียงเชื่อคุณนักการเรียนในมีเจ้ามีจีเย่สั่งเจ้าบุญเป็นเลยเอามาเต้าหลังในมีหลังจีเร่นักชายนั่นเป็นเลยเจ้ามีมาจีมาเร่อันนี้มีมาพอนายเน่เป็นเลยตระวาจีเร่สั่งอยู่พ่อพี่ทักกันดีมาเช่นนี้นักการเรียนที่ตาอัจฉริมาด้วยสิ่งอะไรพี่อัจฉริด้วยมีเจ้าด้วยเน่เอาไว้ก่อนอ่ะตรงนี้นี่เราก็ด้วยใจอะไร อาจจะบาดเจ้าอย่างนี้มาจะเป็นนายงานกันหรือเป็นเรื่องมาชีเลยนักการเรียนในปัตตาบีมาจากที่ไหนจะดูได้มาจะคุยพี่เลี้ยงเลยนักการเรียนในปัตตาบีไอ้ที่มีอาจารย์เจ้าอย่างมีสอนในชีวิตเลยเราจะมีที่จะมามันมีอะไรไม่อุบัติเหตุมาสายอะไรกันจริงอ่ะจ้ะชีวิตในเจ้าตัวตามมาเหรอช่วยเลี้ยงโมจันโอเล็บเดือดเลยมีอาจารย์วันต่อตามมีเลยไอ้ลูกวันต่อตัวเลยเจ้ามาเนี่ยใช้ชีวิตเลยแต่ใช่ก็ทุจริตไอ้เจ้าอย่างนี้ ตัวยาเราหมาพิจารณาจังหวะนั้นใช้ชีวิตเลยแต่ใช่ก็ทุจริตไอ้เจ้าอย่างนี้ตัวยาเราหมาพิจารณาจังหวะนั้นอยากจะพิจารณาเราใช้การรอก็ต่างหัวตัวเองตัวเชื่อตัวมีอย่างบัวจ้าเสียจีตัวเรศาสีอากูตัวยาเลยตัวกูมีนานเลยเสียจีตัวเรศาก็เป็นคิดว่าผู้พิจารณาเรื่องมันจะจบสบายสิไม่เลยเป็นเลยพักกูคิดว่ามาบ้าเสียเองแต่จะนานเรื่อยสิโลลากันหรอปะแต่จะนานสิโลเลยไม่พอเราจะไม่ถึงจังหวะ อุบัติการเหตุปวดไหล่เตะเสียดมันในปัตตาเตะอาจารย์ยังรู้พี่พี่อะไรเลยอะไรนี่ในปัตตาพี่รออธิการอาจารย์ยังรู้ที่จะรู้ภาษาอีอะไรก็เสียดีก็มีนิทานเรื่องเดียวแต่พอหน้าพ่อพ่อไล่พี่รอพี่พี่อะไรเลยที่รู้จังเนี่ยชิ้นในปังมีอาจารย์เนี่ยเป็นเลยตมอดีอะไรเนี่ยมาชิ้นเกี่ยวกับอะไรมาเทียวมาเทียวเลยสาวสาวเรื่องเนี่ยมาจะรู้ภาพบุมาบ่ภาพบุมาเนี่ยเสียอีเป็นเลยตมอดีอะไรเนี่ยมาชิ้นเรื่องเนี่ยก็มีเนี่ยมาชิ้นเรื่องเ
นักการเมืองกันนั่นยังไรมาเนี่ยเปียสีตัวเลยเลี้ยงเต็มมือเลยสุดาเนี่ยมามาหัวตาที่เราตีจ้าเรื่อยๆเลยเป็นมาเยอะจ้าไหนมาเราไม่เลยแม่มาเนี่ยสิไอ้ตาเรียนเบิกกันไม่เลยอาจจะแรงใจมีรอยตะคุลงยี่เอาอยากตัวเลยตัวหน้าผมมีรอยตะคุลงยี่เอาอยากตัวจ้าเลยอะไรมีรอยอ่ะไม่ยิ้มจ้าเนี่ยมีอาเปียลาเลยเตจีเปียสีเนี่ยตัวเลยวันนี้เนี่ยอาจารย์มีมือเนี่ยเป็นเลี้ยงมาชินในใจออกมาวะเสียไอ้เปียร์แม่มาเลยวันนี้เนี่ยเรา
ยาลีเรียวตัวแกบูราเบ่ทำไมลูเรียวร้องอันนี้เป็นเรื่องลมจ้ามีเบาแม่มาเลเซียอีกูจะเสียเต็มว่าลูเรียไปเต็มหมดเลยเนี่ยทำไมไล่ใจไปหรอทุกข์ก็เป็นเนี่ยปมมาเบ่ถ้าเจ้าชีบาร์เลยไหมแต่กูว่าวิญญาณยูมาปีดาจังจะทำไมลูเรียวไล่ไปหรอ
เดี๋ยวจะเส้นทางไปเปลี่ยนเนี่ยเสียชีวิตตัวเองใช่ไหมสักก้าวเดาได้ไม่ถึงจอดจ้าตัวเองจะรีโก้แล้วเพื่อนตัวนี่เองเสียชีวิตเราจะนอนทับบ่าวปะบีเดี๋ยวเป็นเลี้ยวเด็กขามาหมอที่จะยิงจอดล้อมาลูรูอันนี้เป็นนี่ฮะจะเสียจุฬาจะเสียเสือล่าสวัสดีอย่างล้อไหมไอ้ลูกที่อาบีจะเสียเสือสวยเนาะปลาล้อกันเนี่ยถ้าใส่นาฬิกาไปเนาะตัวทับบ่าวที่อย่างล้อไหมโอเคปลาล้อก็ทำเนี่ยไปอยู่นี่อะไรมาแค่แค่ลาบ้าง ตัวโลกามาพี่เนี่ยไม่เนี่ยกูไปสิเลยแต่แกลูกปลาโลกาตาจูบเจ็ดลูรีแฟนดีชายจะเสียสวยเนาะยิ่งลูกยามมาไม่เอาบุตัวนายเอาใจไปตัวใหญ่เจนจิโร่พี่อ๋อพี่ไหนมาอันนี้เรียบไปไม่รู้พี่อ๋อพี่อะไรเลยโอเคคุณลูกพี่อ๋อพี่อ๋อเจสุติมาเลยเป็นเรื่องพี่อ๋อมาไหมเสียสิโอจะเข้าลากันบ้างไหมเอาเมียมาสิกูเอ้ยน่าเดาตามไม่ถึงจอกาเสียจิตัวเรื่องก็โน้สับไปพี่อ๋อทั้งหลายเรื่องเดาตามไม่ถึงจอกาขี้ทั่วเด็กก็จะโน้กาพ
ไล่ลูเรศานาชีราจ้าไล่แก่จะไม่เพี้ยเต้จะเอาดอกขี้ทวดได้ใช่ไหมเป็นเลี้ยบมาชาติอุดรตายานี่เรนุยน้ำมายาดีเป็นเพี้ยเต้อันนี้ยาดีมาเป็นเลี้ยบก็ตายาปวดกางจอมเพี้ยเต้ไอ้เจ้าน้าเจ้าตัวบ้ากันไม่ต้องเลยเวลาเรามาเพี้ยเต้ชาติอุดรก็สู้ว่าลาบีโดเลยอันนี้ยาดีมีมาเลี้ยมูเพี้ยเต้น้าจ้าเป็นเลี้ยบไม่ถือตาเรโก้ขี้ตัวลาบุไม่เต็มจอมเป้จะเอากันมีว่าจะมาตายาเพี้ยเต้จ้าเมียจ้าเป็นเลี้ยบส
เมียยังเนี่ยลุลุยเจนตรงจัดตัวเพลิดเพลินแต่ไม่เลยคุณลุยยาดีอุดตายาเนี่ยเฉยมาเจงอาเว็บไปเต็มหมดจีเลยเนี่ยคือตัวยามาพิจารณาโซยิงจารอไม่ใช่เป็นเจงอาเว็บไปคิดแต่เจนเต็มหมดมาแต่เรนโลอามีเปิดทางเนี่ยเต็มหมดจีเว็บเพลิดเลยเต็มหมดละมันเนี่ยไอ้แค่ยาเสพบุตรเราจะไม่เห็นจอกาเป็นอาซาซาอาญาซีเซนท้าเจงเพลิดเลยตัวกันอันนี้คือยี่กูตัวยามาเอจวนยาสว่างเชื่อแล้วแต่จวนนี่ได้กูรอแต่รีบอยู่ไม่เลยเนี่ย บ้าจังแม่เนาะมันตีกันยาบีน้าไปก็ต้องยาตัวเรามาอันนี้พี่ก็ตียาดีเลยแต่เรื่องเต็มหัวใจมาเนี่ยเลยไปสันนัยก็เฉยมาตากีตาช่วยกันน่าเสียกันมาซาเจนทั่วขวารียาแล้วเดี๋ยวเราพี่ดูงาช่วยกันด้วยก็จีเนี่ยแต่สันหลบพี่เนี่ยไปรอเลยแต่พี่เนี่ยที่รู้ว่าเป็นเรื่องวันนี้นี่แหละค่ะช่วงนี้ยืนเนี่ยพี่นี่เรียนยี่ปีงาปูโมเจวันนั่นเลยแล้วเว็บมาแต่เรียนไม่ใช่ยาคนนั้นด้วยก็แต่เป็นเรื่องเส้นเส้นสุดๆในเรื่องมียาดีแต่เรียน
ชูกันนี่ก็ตะคุบีตะคุบตะยี่ยี่เนี่ยเช่นทางเกเรตอนนี้เต็มอ่างจีวันยันนี่ไปเช่มาเป็นเลวากูทักเกลี่บีแล้วอย่าไปมาเล็กเข้ากองแกงจีกูแค่ยี่ยี่แล้วมียาไปไล่เงาผิวเลยซาดินโน่เสียจริงก็แข็งใจยาเลยยันนี่ไปเช่มาเป็นเลวิ่งก็ทัดตัวไปซานน่ะโน่เนี่ยนั่นนี่ก็เตะสาวน่าเลยเป็นเลวิ่งเลยทวีปเชิงก็แข็งใจยาเลยมดมาเป็นเลวิ่งมาชีเลยเป็นเลวิ่งก็กาแฟยาลูยอบีบีชีเลยเลยไอ้ยาวรีมีจีก็เมฆามลิกาป้าสุ
ตอนนี้ก็ตัวสีมาเป็นเลวากูยาวเดทีมาบ้างเท่าตัวอย่างงาเสกเชี่ยลี่อาลีเดตอนนี้เดโมจิกาแก้วเนตเชาใจตั้งยาลงเมาหนึ่งแกยาวนัดหนึ่งมันได้ไปเฉยมาเทวีกูยาวแค่ดีเทวีเอาตัวเชี่ยมองูโซมากางเอกูกุยบีเทวีมีใจเท่ากูสั่นจับยันนี่เดโมจิเรศัยแกนายนี่เดี๋ยวชาวมิวเน่เซมพิวเบียนเซกามาเข็ดานายนี่เดโมยานาท้าใจมาเทวีกูตัวลูกตัวเร่ตั้งนายเล่าตัวนายนี่จะโน้ตหนึ่งยาวการอ่ะพอมันจะนายจารอบิ เซมพิวเบียนเซกามาเบ้ก็กูเป็นดาริชิบิโร่ไอริก็กูเป็นดาวมาแล้วพี่เขาสวยทำไมซาเลยอาซาเต่าเดียซาเต่าจ่าลีเดย์เต็มโมบมาปาลาเลคิดเดรีเดมาอาชูเลเซกังก็จะยาวไปอาซาบีซาเต่าจ่าลีเดย์มันก็กูหน่อยมันก็ต้องใจเฉยมาแต่ว่าเซกามาพยันชวนเราเลยเจงหาเปลี่ยนไปแต่เรื่องเต็มโมจิมานี่แหละเสด็จนายจะเฉยมาโรเชื่อมาองูซงก็พยันยาวเขยจ่าลีแต่ว่าในเมียกูอุติเข้ามาเนี่ยคิดจะเดาเช้ามาแล้วเดาเช้าลง งาแพลนเรื่องนี้จูนี่จูเงี้ยบางยามยามสาวรู้กูพี่จะต่อยอะไรดีเนี่ยนี่ไปเชียงยาวเจ้าเค้นอายแล้วลูกคนเลยก็จะจูนี่ก็มีอาบีมาจ้ามีจะนี่ไหนแกเรียกมาเทียนชาลาเลยเป็นเรื่องมีแต่มีพี่เจ้ามีมีก็มีอะไรยี่เจ้าหน้าเจ้ามีมีอยากเอาทายมาวันไหนไหมเป็นเรื่องว่ามาเป็นเจ้าชาบีเต็มยานาเลยเดย์นอกจากนี้กูนายเล่าเชียงที่จะเชียงยาวตัวมาเจ้าสูนอบีมีมีการเจ้ากูเว้นกับพวกพี่เลยเดย์ เมียมีการเจ้ากูเว้นกับพวกพี่เลยเดย์เมียมีสายการกูกับพี่คิดได้เรื่องกูแก้หมดจะใช้เรื่องงานเนี่ยไปเลยอ่ะจะเอาเนี่ยเจ้าจะไม่เห็นจะรู้เนี่ยเอาไปเลยอันยามพี่แก้หมดกูจะจ่ายเลยเมียมีก็จะเอาตัวเนี่ยใช้ที่คุณเราไม่เข้าไปจีอาจารย์ชี้อันนี้จะให้กูจะเข้าหน้าเข้าโต้ชาวพี่เดนี่อาเป็นพี่เดย์จะเอาตัวเนี่ยมาเสียบกูตัวไปนั่นไม่จบเมียก็จะกันเนี่ยแล้วพี่ตัวไปเราไม่ได้สาบพี่วันพี่จ่ายเลย
สิ่งที่ทำให้ฉันเปลี่ยนไปมันน่าเสียดายทุกการณ์ที่ฉันมาไม่มีสิ่งก้ามเปลี่ยนเลยทุกข้อแก่เลยเป็นเลขีแล้วมาจะส่งที่อาณาจักรมาตุยาเป็นแต่มันไม่น่าใจมั่งเนี่ยมากะยี่การณ์ก็ต่างหูสังหารนายเหล่ามั่งเนี่ยยาเลยแต่ยาเหล่ามั่งเนี่ยลากเลยแต่เรื่องเต็มหัวจีมาเราจะนี่มันน่าสอสอเฉยมาเราก็ต่างหูแล้วมียาไปเลยจะเอาตรีทามีเดชมาก็ต่างเนี่ยนิลานี่เอ็มยาเต้าตามีเดชจอยเอ็มมูยามาเลยปูโมแต่จ้าลาตยังสิเลยเปิ้ล
Tanwilang abudai kanyaru. Mumyo ni de, banda poyan. Mumu ya de bimi. Tanglin ni adu balare muna mumu yala jane. Lansan la da lubwe bos ya ye. Telegi bia san la bala. Tawime solo yung mati de lu shim ya mao. Achenna wini ya lu de yao ga. Achenna de pipi ni la neka. Akulu de, ta jamu pia la da da miu bos ya ye. Akulu shim ya mawe ti ya biro de. Tata, mumyi chidua, di go tau ma shi ni lula. Tua miya ni piu de, megali ni ne bata ke de. Achao ni go piu bia li de. Oh, Tajangu, Tapi, Diki Yizhen, Tachakong, Tachapia, Kizhen Mubo, Hola. Do up your me gown ye bia lady. They move one in Lanzi de car, say my gantigo, Lammy Yabi. Dibamara, Saurigo, Sadri Yali day. The Dagamiga, don't mind no call any out of Waima. And who's Oma sitting at the so di Tarago, Lammy Yali day. And Yagani Luna, Gandhi, they don't be Mama di Tari. The Mizina Lune come, your man at down better so. You can't wait to rea and who's on a call Tapi. Now by Bianna look call it. Niago Yali day. And Yaji Kabawa Mati Yogi or Shili day. เอ็งเนี่ยจะเอาแบบก็มีส่งเนี่ยเนี่ยเป็นเพียบไปเลยฉันเอาดูขี้เส้นเนี่ยส่งตาจ่าเลยบีแกมองกูจะคุยไม่ยากจ่าเลยบีเต็มหัวไปยังงูส่งคุยแบบบีป้าจะมีว่าจะงูคุยเงี้ยเลยเดี๋ยวเราไม่ถึงจะว่ารอก็ต้องงูมีนี่กันเองก็จะเป็นเพียบเพื่อจะช่วยในชีวิตเนี่ยเนี่ยเป็นมาที่ยากตัวบีเชื่อมอดีอาเพียบเลยตัวที่ยากที่มาเต็มหัวที่จะเพียบกันนี่เราก็จะเป็นในกลุ่มนั้นเลยล่ะเช่นนี้ฮันสิบเลย น้าสมาร์โรแกมองกูจะคุยยาจารีเดย์ฉันเอาดูนี่เอาใส่แก้วไว้มาชีเดย์งาจะก้าวจะซีโอคอบีแม่เนี่ยพี่รู้จักกูไม่แม่ยาอะไรกูเบ้ตีจารีเดย์ไม่ได้เบ้ชีบามลาสิอาเย่อุทัยพ่อเชยส่วนนั้นไม่จีเบ้ก็ต่อจะมีเราไม่ได้ยังรู้ชีบามลาแต่เราเองอันนั้นว่ายากกว่าเทมานิชีเดย์แต่มองสิ่งนี้เลยมุ้ยลาบ่าวเดียวเบ้ไล่บ่เบ้เดย์ตัวพี่เลยจะเซมินิเราต่อได้ยังเนี่ยแม่เนี่ยพี่รู้ใจเชียวยาวต่อเลยเดย์ต่อจะมีที่จะมีเน
jam jam itu lada aro. Nyali ni letu je no. Nada saya karo. Ayi ciri jam kesa di leh silo lage raba. Tema pipi si leh. Pipi ni mesa piame. Ayi lo piobi itu ingo kau dah di leh. Uta bosai ma. Ata ngasai jo yue kan nasi tepi. Tapi mana kandu tu upi te. Nyali piu mesa pi leh kah nale zane. Di mana bama anak jam si bau. Tapi ye mesa tengah jenso leh. Lala lala tak ni jawa. Lula kunci si leh. Tapi si ma piobo. Sobi, bukan lelaki macam ni. Yang ni pula ramai lelaki macam tu yang lada cak. Yang sah, pula sih dia cak mukia bi. Apa orang mana yang tengen resi jempi ni? Yang ni baru temen sah bi jengau dek kama. Eh, yang mah biasa ni kah tau dah mesti jaga. Lain ke sah gu pula bi. Uban ngau ye bi lada sah gu tau pula lade. Utan pula sih, ane sah pula pula dek ada pula tua ni de. Sesi ane uban ngau jauh ngau ti lapo. Dalam ama, dia ngau ibu tua ni sah lini sami jauh lai tua la. Tu di sah ini dah jauh pula dek le jesu dia mah bi. Belu cak mah le. Aku masih kasih milo biar awam. Kau dah lopin lepas mah pahri pilih ni lembut itu. Ngapain cuaca selir ini macam kenapa biasa jari? Tetapi ada sahaja mian biar tua jari. Tetapi mian jauh si mangap sah tu ni yang luar itu lor. Aku dah lop kongsi yang dua orang jasen tua ni. Alah belum lama mesti biar pilih ni lor. Aku kemarin lalu jauh lala jauh biar tua lapo. So biar biar jari deh. Aje ha? Jauh biar biar milo biar kebu bawa dala. Tiba tu malo macam kenapa tu zaman biar ni lama bi. Tapi kemarin lalu tiga sah belum lalu jam malai. Biar dia aje lalu jam apa? Tiada ni, ubah ngau sih sembilan jauh tua maba. Berapa tua malai? Di mana lura lura susah biasa biar ni, lay tua jauh maba. Tiada pahri lomale. Selir tu sih, paling ngau te, jengau kiri hari ni, jengau cuaca ni lura lupa hari. Di mana yang ni mesuhi no, kena ngau je malai. Tiada tua bapa mabu bane biar. Jauh sih mata mabu biar nara le selir lura, cai te selir tak yuda ba. Jengau kiri hari tu le makai kelab bau. Jauh yang mesuhi, paling ngau te lura sih ane yuba lay bame. Bemang yang ni malai. Sama juga masih dek, ni mahu dah tu yang syabik kau ba. Benar mah tu lau jengau cuaca ni lumayan siu. Aku lalu kunjungi pea, jesu temar eu. Siapa le? Jauh tu mina jeni dia lulu be. Nabi kemarin lu sahaja mekai sa, jauh tu ya jauh siwa tu le, tak ku pih mekai sa be. Terlalu aku kunjungi pea ni mahu bau. Lu ada sana ye kane, tau sah bisu dia wah biasa orang terbelai ba me. Alah bi, lagi cuaca me,
Aku yakin cawian mana jamau jauh jauh apa teh belai pamelu. Lulu demi siang sih belai ya. Tahu dah meeting jauh jauh macam yang soal sembilan tahun ni lori. Sekarang demi nama tahu dah meeting jauh ni macam ni pula. Ee sih sih. Sekarang biar gua yang jadi lori. Cuma ramai mula ni mana mahu yang lara tapi bukan lara be. Mahu lara lara bukan lari ye. Lari sih asal yang kerja teri yang ni lo. Mahu lari mana sih sih yang pola lara jauh lebih dua lapo. Tada mahu belai ubi lo cuaca malai. Di mana sih jenis biar ni tua lai malai. Teri beri lara tawa mahu. เป็นเรื่องส่วนละอันนี้ตั้งมีอะไรเนี่ยมีอยู่ไหมใช่ไหมบัวเนี่ยมีอะไรเนี่ยมีอยู่เรื่องละมาตัวเก็บบัวเลยใช่ปู่จะมาชิบเอามาเนี่ยใช่ปู่เนี่ยนะจะคู่เวชิบาร์เลยพามีอะไรมาเนี่ยมีอะไรเนี่ยดีบ่อีบ่ที่เกี่ยวมีอะไรเอาไปลูเซนซ่าทัดเลยจะมาเลยมาเนี่ยมาเวชิโนบ่าวมาตัวพ่อจะดูดาซีเซมาโนที่ลูซวยมาเป็นเรื่องเปล่าไปเลยนะเชื่อเขาไม่เปล่าไงกรณีเอาเลือดทับผู้เกี่ยวมีอะไรไปเป็นสิมาคุยดามีอะไรเซนไลต
ချစ်တော်နှုတ်အတွက်အလားဆုံးအပြောင်းအလဲဖြစ်ပြီးတော့တယ်။ဒေါက်တာမင်းထင်ကျော်တို့ပင်လယ်ခရီးထွက်တဲ့အခါဦးထံပေါ့ရှင်ကဆက်လျက်ပါဝင်ဒေါက်တာမင်းထင်ကျော်အလို့ရှိတဲ့ပစ္စည်းတွေအားလုံးကိုစီစဉ်ပေးလိုက်လေတဲ့ရင်းငုံရမအတော့ပြုတဲ့ကရိယာတွေနဲ့လက်နက်ကရိယာတွေအပြင်ပင်လယ်ပြင်ထွက်ပင်လယ်သမားလေးတွေနဲ့တွေ့ပါကခုခံတိုက်ခိုက်ဖို့အတွက်တနက်အချို့ပင် ထဲပေးလိုက်တဲ့ဆက်လီပေါ်မှာလည်းပင်လယ်ပြင်မှာကြွားကျင်တဲ့အလုပ်သမားတွေပါလာတယ်။အဲ့တော့ပြင်သူတို့ကိုအကူအညီပေးဖို့အတွက်ကြော်စွာဆိုတဲ့လူရဲတယောက်ပါလာတယ်။ကြော်စွာကအသက်30အရွယ်ရှိပြီဖြတ်လက်တက်ကြတယ်။လူရဲတအုပ်ဖြစ်တဲ့သူကခင်ပညာအတန်အသင့်တက်ရုံမကပဲပင်လယ်ပြင်နဲ့ပတ်သက်ပြီးအတွေ့အကြုံများစွာရှိလေတယ်။အဲ့ဒါကြောင့်လည်းဦးထံဖုန်းရှင်ကညာနေဖြူလက်ထောက်မနေကြဖြစ်အလော
ตาเมื่อเช้าปูไปเอาทุจริตเพี้ยเพี้ยด้วยบ่ที่เป็นเลี้ยบมาหรอทุจริตจะเพี้ยด่าเรียร์อมยาให้สิรับบ่ทำไมไม่ลงเงินในตรงนี้เล่ากันหรอที่เป็นเลี้ยบมาทุจริตจะเพี้ยเพี้ยจะคุ้มสิเลยพลุมยาเลยเปล่าบ่ยามาเป็นเลี้ยบไปเนี่ยแสนน่าเล่ามาเป็นเลี้ยนั่นหรอทำไมไปทานนี่อาจจะคุ้มสิเลยป้าจ้าเป็นเลี้ยนั่นหรอทำไมไปทานเลยสุรอันนี้ยี่เบียดเอาไว้มาสิได้ยี่ด้วยอารมณ์อันนี้ยาวเลยเพี้ยนเลยลูกไปทุจริตมา
ตัวยองซ่าอาเมกาวเนี่ยเลยเรื่อยอันนี้เวรยังเปียทว่าผมมาเลยไปเนี่ยนิมยูด่ามีอะไรเป็นอะไรเราต้องมาเรียนหรอไอ้เนี่ยกวีหมอลูกขอใจเลยเฮ้กวีหมอเฮาล่ะไอ้เนี่ยยี่จังเลยไปหรอเช้าตัวเรียนเลยไปเจ้ามาลานายลูกกวีหมอลูกนั่นไม่เปียท่าจ้าลาไปลุงเอ๋ต้องเดินเล่ากันหรอกวีหมอส่วนเนี่ยมาไหนเงี้ยจ้าลาไปเลยเต็มหมดจะเสียเปียวเช่นมาเปียวตัวเรียนลูกเต็มใจเลยจีเป็นอะไรมันเบียวบีเปียสีตัวละจนเราเลยต้องเดินเช้าเ
meeting jaw say tema. Most are temoma captain taki yitare sane. Through temo nimio piacide. Niago new piatare and matarigo. Piane tria milere. A niaga, jaws up your piare. Pilena machide. Kawi monia mia pili malalule. Twila milere. Now draw pari pita de lema jaws up. Kawi mama, a little mob jaw tabi and now maro. Pama mataro bao. Tata. Monjozo dinia down your dog little tavonaro mia me. Kawi monchide and nipa wintema. Junior citadella. Genora de Matthew, Benetra and Lotomari Pio and Jararo. Any bedrima, luminate Johnny Shi Lura Tabure. Any neighbourima. I lu luminate Johnny and Yahishirabe. Mauchozaro Pile Bandi Darima Sanjay Petria and Yahishima Bono. Me, the way, go down Poway. Then I came down to Darima, door down to the Dale the town. She had new house you relationship, two Sanjay Pierre Diaro, Yahishirabo. Who the Loadama, maybe my two Sanja Pierre Polo, that is not really my dear when Pop Yat Harashide. That is how to not think Harashide. I look your visali cane mata and shire, then not a sound should have be piare, then is ama, but I can lava gama, toe tari, men die the lens up yet. Make I don't know a dreamer, two sun eighty or the other she. Say ya gula, tanguya chouse. Tanguya chouse pinny, said ya mala, say ya nito. Men I the lens ama, make I the reta, ubio de ye, the ring of gugalia, make I dreamer, two sun eighty or the other shinita, then the boat pop ya bashire, do she boma. Mimu
แต่เขาอยากจะเอาเขาลาจะมาแกหันจีว่ากูตายเอาแค่ใจลูกสุรีแกหันอย่างยาวมาไอ้ยามาลีงาเจเน่ปูบังบีเลี้ยติชาวบ่าวชีแต่ดอจีจวงโง่แต่จวงตายเอาเขาแค่ใจแต่ดอจีมาไม่มีอันนั้นเราไปมาชีบิลี่ชาวเจเน่ตายเอาแต่เขาอยากมาดูแม่อุจิเดลีมาไม่สิเลยแล้วมาตายแกเรื่องสุรีเอาเขาลาหน้าสองไปมาลีกาชาวเงี้ยเกลี้ยจวงโง่ยาวชีตัวบีมาอุจิเบียวใจมาจีว่าจีตัวอยากกูตัวอยากจะเอาเว้ยไม่เอาเว้ยตาจวนเน่แกงโง่จะไล่จ้าไม่
ตัวเย่เล็กๆด้วยชาวพิจารีถึงแม้โน้ตองอุกาเนี่ยสิเล่ลามาลาบีซาเซียเซมีมิชิโร่จังเปียวปียาเจียวกาทำเป็นซีเจนเบบีซาเซียเซเนเปียเคเรลุสุวารีตอนเจ็บเลยมาเอ็นวินเนซีจิกาก้าชิบิโร่ตอนมอทาชิพอโนจิจังโลนิยามาโอซิปองมาติลีอัปเวลันต์เป็นเจมานิดากุเรย์ด้วยใจยาเรย์ถึงแม้โน้ตเพลย์การจักรจะขึ้นยานในเอพีมันเอามุมเล็กๆยากันนี่ทว่าขวางเกจายานในลุสุวารี เนี่ยมีก็เอาก็ลากออกมาไอ้เราสิกาบีเขมิเลียเซมีเรตุนีทารีย้าจีมีก็ถ้าข้ามมาไม่ช่วยบุเรอาเลอซาทางกูอยากเช่าเสียเปลี่ยนสุรานาเตียนนี่มาเตรียมเอาอุบิโอเตงอ่ะช่วยเจ้าเนี่ยก็เบียจ้าเกจารีเชี่ยข้ากันเลยเต็มหมดตาโชไอ้ลูกพี่เอ็มก็จงด้วยแกอยากบุเรลุสวารีโซบีเชี่ยตาพบยาจารีเลยแต่เรื่องแพร่รอที่บ้านเราเนี่ยบอกมามุกโซที่อยากมีสิเลบิโอชาวตัวเรตุสันเนี่ยอยากให้ดูเอาเรามาตรียาตีเลยโซบีเต้าจ้ามีเทนจ้าพี่
ตามันยาเราไม่พี่ไหนมาอูปลาโลกาตาเรพันเซนทารายาไม่เว็บเพี้ยไม่เทมาเลยปลาโลกาตาเรสุโรปลูมิวซารีเพี้ยไม่ลุเซียเทนเลยที่ลูพันเซนเลชิดาเราต้องมิวเราไปชิบาเลยปัตมาเราอุตส่าห์เจ้าเนี่ยที่ลูยามิวพันเซนไหนมาเลยทุเรียเราจะทุเรียพันเซนได้ชิเลยทุเรียเราตัวเก็บปงนารีพันเซนทารายาเรเลชิบาเลยลูเชมจ่าเลย ตัวจุ๊กเกอร์ยาตามมาหอบไปปลาโลกาตาเรพันสินทายาเปียจังตัดเด็กขวาสายน้ำบุญนันจ้าเรียกเชฟไปปลาโลกาตาเรียดูพันสินทายาเรียนี่อารีลูเรียยาวหลายเลยค่ะสายมวยเรียกสายเรียนี่เปียเลยสิบาร์เลยอาจจะเอาเด็กเข้าตมารียาวตัวเรียนี่ฮะปลาโลกาตาเรพันสินทายาเนี่ยพี่เจ้าลูกพี่นายน้าบาลูเชฟจะไล่เลยเดี๋ยวตามมีเรื่องจะรู้ก็เตะสาวตัวเรียสั่งเลยมาเนี่ยเลยไปเชียงรายมาสามีจงก็ยาวตัวเรียดูเรียสั่งเลยสิแกงก็ยาวตัวเนี่ยเอ้ย
จำนวนเลือกอุบัติการณ์นี้คุณรู้เพียงด้วยอะไรวันหน้าบารีดาวดามีที่จอดรถไปยาวเตะกับยานิพิวกาจากกับมิงเลือกก็ขอบีซาตาวโปซีมาไปยารีดาวดามีที่จอดรถยาวนานเอกาเป็นเลยพิมาอันนี้สุรินเอโกด้วยจงใจยาลาจาวนิมานุต้องยอมเลือกจารีดีอุบัติการณ์ดาวดามีที่จอดรถนิมานุต้องยอมกุมมิสซาไปลาดีเสียงในตัวยาลาวันหน้าบารีเสียงอุบัติการณ์เนาะเสียงจะเอาเนื้อเปลี่ยนท่าบารี จนว่าเป็นเลยพี่มาเราอาจจะจ้างเจเนลุติยาบารีนี่มาเอาเปลี่ยนไปจนว่าเป็นเลยพี่มาจ้างเจเนลุเสียเลยตัวทองโซนาตัวเล็กยืนมาอาจจะเลยจ้างเจเนลุติยาเลยบาเบพี่เชี่ยวเนี่ยจะเล่าด้วยกูยามเมื่อสุดเราเนาะจนว่าวันหน้าบารีลูพูดหมดเลยไม่เปลี่ยนเลยไอ้นางมาเรานี่มาเอาตัวจ้างด้วยกี่อย่างเลยเพี้ยวเจ้าด้วยกูเปลี่ยนเลยเปลี่ยนเลยเต็มหัวกูเต็มหัวจะเสียไหมเต็มหัวจะเสียเราไหนอยากตัวทารีเราจะใช้กันเต็มหัวจะเสียเราไม่อยากเลี
ไม่ได้ตัวบินอ่ะไปรูปเชิดตัวเราไม่น่าอยากดีเลยมันนี่มันวิ่งยาวโตไม่ยอมหนีเพียงแค่เนี้ยยาวตัวบินอ่ะป้ามันไม่มีอะไรเสียไอ้รูปเชิดตัวเด็กก็อุบัติการเวมีเลยมองเธอจะไปรูปยูซาดเลยแต่เสียเต็มอ่ะเพียงไหนเดล่ะเพียงที่ยาวเนาะจูซาอย่ามาเว้ยแต่ถ้ากูนี่มันเนาะเป็นเลือดหนีจ้าละก็วิ่งมองเธอยาวปูจ้าเดล่ะมองเธอเนาะไม่ยาวปูไอ้เนี่ยป้าวันเจนที่รอยาวปูเลยเสียจันทร์เราไอ้เนี่ยป้าวันเจนที่ตัวบินอ่ะสง
ดูเจ้าเลยเร็วเลยแล้วช่วยพี่ยังไม่ร้านไหนเจ้าที่เจ้าเลยเร็วเลยก็นิมาเสียใจกูรอลีซ่าบาร์เลยจ้าสบีดาวดามีที่จะหาชีจูเลยเร็วอยากรู้จีสมเอาแต่เลยยิงเอาจวนเนี่ยแล้วตัวมาช่วยกูเทไปไล่เมลูเปล่าเลยไอ้หน้ามาเราหน้าตัวนี้มันน่าไปใช่ไหมคิดว่าจะบอกซีเซนสวยเลยค่ะนิมาตัวเดียวเปล่าเลยแต่เสียแต่เมาหน้าเฉยด้วยยาสุรจนเราคุยยาไป เป็นเรื่องทั่วไปที่นี่เลยล่ะจีนผู้มีกำลังเสียถ้าเล่ากำลังไปตู้เชนิวจะวิธีอะไรบ่ที่เราสู้ที่นี่อย่าไปเป็นเรื่องพิจารณาบ่ล่ะพิจารณาไม่จริงเลยอาจารย์กำลังมาทางกุยอาชาวเสกุนีเอวิลาหน้าไม่กล้าพิจารณาเจ้ากำลังเบี่ยงมามาโม่ตามโม่ยืดกว่าจะหาสิ่งนี้เลยกำลังเบี่ยงมามาสิ่งนี้ได้ลายังก้าลินิกาไม่ได้เลยพิจารณาลาซานจะพิจารณาลากาถ้าว่าตาสิ่งนี้ได้จ้าลินยังก้าอาเมกาหน้าที่บีอุดิยาเมตัยกันนี่ได้เลยจ้าลายจะคุกเก
ท้าวตาเมธีจารุสัตย์ลีบมาลูกเอี้ยงก้าวอยู่มากาลเลนเอตุยาเลยอภิเษกปาลาลีเดย์ท้าวตาเมธีจอยเอซีมาเนเตมอนอิจิสันเนเตมาซาฮาริโกก้าวส่งพี่สีมาท้าตาลีเดย์สัตย์ลีบมาอุบันก้าวท้าวตาเมธีจอยนี่มาสอทิงก็ไม่เอาจอยซาลูกเพียงสัตย์ลีจวนเจเนลูกตัวมารีชี้จังเนยิงเอาจวนเจนตุลีบาปาลาลาจังสู้สู้บ้าง สังหารเราปลาลาลีเดย์ท้าวตาเมธีจอยจะเกลือดเสียเต็มหมดในยิ่งใส่ด้วยเองแล้วเราไปบอกพี่เราอย่ามาเรียกว่าจะพาเรามาจ้าทารีเดย์ตัวเราไปก็เป็นอะไรนะสานามาชีเดย์ก็วิ่งมาลุ่นนั่นไม่จริงเนี่ยเนี่ยอันนี้เจ้าเนี่ยอย่างเอามาตัวจ้าเลยไอ้เนี่ยก็นิมานุลีนิมิโอพี่สีเกเรเนี่ยเนี่ยเลยมาวิลาบิงเสียที่เนี่ยจะนอนเล่นนี่เกเรเนี่ยเนี่ยเต็มมือเราแต่เสียเต็มหมดเนี่ยที่เนี่ยจะไหวไปก็วิ่งมาเนี่ยอ๋อจอยเลยวิ่งต
ว่าเหตุใดเราจะอ่านในนี้ท่าทางมีที่จะกังยิบจับไปเอาไว้จีบมาเบียวในป่าเวียนจีงอยากจีบมาเบียจีนในเรื่องแต่ถ้าคนที่มองโน้ตเลยตัวแต่สิ่งที่มองไม่เห็นในเรื่องนี้อย่าเวล่ะเอาเดี๋ยวจะดูเลยส่วนโน้ตตัวแรงเวียนในเรื่องนี้นายมาปอไอ้ลูกเบียวไปเนี่ยเบียวมามาสักกูชอบชาทับไปเจ้าสิ่งที่ตัวไล่เต็มยอดชาทายเนี่ยอาเชนี่ก็สาวจีนในใจเลยแต่ถ้ามีที่จะกังสักแค่มาสิ่งที่ตัวเรื่อง แต่มาไกลแค่ไหนมาชินเนตุเรโกอายุจะพอลาบากาเซนเนปิเซโบมาจ้าชาเรตุโรสิลาเรสลิมาอุทาโพเชปายไซเนสลิริเดมาซาอาเกาโซเนเจ้าไข่หมูเกาเนเจ้าเลดเซเมพิเตคอลาเรเตโมตาบริกาเลเป็นเอตุจอมยาบิพิเลตจ้าตุเรพิจาริอาเชมาตพิพิเนยันละปายโกยาลาลิเดลายังเวมชิโรราจาเกาเงียบเยตุโคลงเจ้ายังดูเนตามองว่าพิเนเดมาจามีจีพิเตตโตมามูจังบะมาลีไดลาเร อันนี้ขายยี่จ้าเต็มพิจารณาลายเนี่ยเลยยันจะเชื่อในตัวบีลายลงนี่ก็ปูจ้าเลยป่าวเจ้าจะไหวมาลายปูแต่หนึ่งกันเลยบีแต่ถ้าพาแต่มาไม่ใจอ่ะบีที่ยี่จ้าขันนี่เชียงยาวตัวมาเจ้าที่อะไรยี่ตัวอะไรจะลายแค่แต่หนึ่งกันเลยแต่พี่ยอดจ้าตัวเลยอันนี้ขายเป็นเลยเบียดคู่เราเจ้าที่ยี่ได้เสียงยี่แต่ตัวลีรอเลยอันนี้ขายมาเป็นตัวสั่นเลยยาวนี่เดียร์เนี่ยมันนี่ไม่เวสีมาเป็นเลยฮีตาเนี่ยปูจ้าลายอันนั้นก็วิมอบกับตัว
เป็นอะไรเปล่ามารอเนี่ยน่ะไปยาวลาเลยปู่พี่มองลาเลยพี่ยอมมากะเป็นอะไรที่ได้เรียนพี่ยังยิ่งตัวเนี่ยกายอยู่ดีอะจีใจเสียงยิ่งตัวลีรอเลยมองได้ไม่จางเงยยิ่งตัวเจมิโอเลยพี่ไหนไปเลยเชฟยังตั้งลาบีพี่ไปไม่เลยอาเชนี่ก็มาทุ่ยไปดาวจ้าไม่เที่ยวกันรอสั่งเลยอุบายมันได้ยาวอยู่บีเอาไว้จีมาเบียวตะลันเนี่ยป้าเวจิงโอไล่แหลงจีชูนี่เลยเนี่ยนี่มองก็จะเสียดีมองลายเต็มหมดจะเสียงมียาวในเลนเทนี่เดี๋ยวเราเบียวท
meeting, to a wig or genie say, Narema, the more sudden little tala yare, better maro, maybe sally massa than I look him eat it. Mahope, Sia, Homa, so be ni mama, and I'll be three piroma, to lend you to be a sally pay by my coach lady. To a mea doya nune, a wig or lanty be sharp when day, to say the moga, to sally, and now when I'm a young lady, doesn't it doesn't take more away, to say the moga, mea loa machinata. Among Nema, Memejigota, Wodoa, Lemmy Tayari, and I'll be to say the mama, suck up with me, Mahalaja Mahope, suck go, Pibili Mautabi, throw Sally now Bango, Ugaunti Talide, Pamasoyano, Senegonga now Bergani Sene, Pieto was a unit at Bondanamu Pilide, Dada Mitty Joga, Tinigo, the Wapaudata, Nimango, Giloyama season a Piobi, Tama, the Nia Cashiago, Toganide, Tianu Rigole, Pala and Lena Drigo. Ascended Piazebe, ascended Yulare Mido Jirigoba, attained Tad Hazide, now when my young lady Moshiama, San Nodan Jipotalare, Mashimana Mabe, Mimido Sali Male, Sam Alda and Polabi, Demogo, the Babiane Late, Damakane Kanema, Damago Nimanga, Gane Jim Piate, Demo Saline, Nanachina Piedore Eka, Nimanga, Slimigo Pimmy among Nema de Moshiago, Lato Late, the Rotemone, Gai Ninga Guama Satan the Wune Shane Unide, to say Demogo Alonga. Let me tell you, Lady. Pamma Matajani, to know your tired time. Go loya me lojota, down with you, lojaba. Tauta meet it, Joa. I'll low down, be like be young shit, then I go call you, Lady. Josa Uber and Gau, to know to call it, I think you like the Nadrigo. I did he call you be a day, Jenna Jari. Nimanga, Tamaga, down with you be sorting a meal, Sally Tariga, meet him, meet her, Jenna Zita Monigo, Sally Gombaboma, send their den Hajari. The same thing over my Lumaba Usui. When you react in a row, Pamma Malona. Alata. The Nadrine, Labita Kajare Pinet Marilla, and here machine now. Doubt I meeting Joga, Salibo Machi and Lure Majosibo, say that the Jamushi Zibo, Abisaka Piolati, and it came up to see the Moshi Apama, Satan Jimmy Polari,
อันนี้ไม่ใช่มันเอามาเป็นนิมมังกาเลยมิมิเอซาเลโก้สั่งเสียงมีอะไรเดย์แต่เสียงเต็มออกก็สักก่อนเพื่อนมามีตัวสั่งเลโก้กางเจนสั่งได้ปุ๊บเวลาเลยเดย์ยอดีอาจีว่าก็อันมาเนี่ยมาเมื่อก่อนสัวจีดก็เปลี่ยนเวลาเนี่ยตุลาไปเลยนิมมังกาเลยอาชาชาวทั้งหมดตัวไปอุดีวิมังนุนตัววิมังอันนั้นยังเรื่องข้ามาลอยอย่างเล็กก็ช่างไปแล้วเดย์เต็มออกเนี่ยสั่งเลมาเป็นเช่นปุ๊บตัวเรนี่ท่านเนี่ยพี่ตัวจ้าเลยเท่าที่มีเห็นจ้าก
apa way malay, apa hubungan sihir? Tiap malam malu luri yang mama mienya bi, kena cuma bi tiap malam nasi ngan, terusin teror lalang gosiau tua cari, mimpi usali, tetanai bilau cari, panai ni malu tepat tiap malam cuci dia tanya asal ni cuci mi tua lajau, asyiknya bi, canggih tiap apa, cici mama biasa sih cuci malam tu ya bi, tau tak mesti jaga. นี่มองเหยื่อจะมาไกลจากเจ้ามองกูใส่ใจกันในใจไปรอที่จู่ไล่เลยท้าทามีเทจ้ากันอาจจะวุ่นวายตัวเลยแต่เสียเต็มมองกูหลังจีลาใจอามองเนี่ยมาพี่นี่อาจจะเตะเตะกูกูมันมียาไปไม่เลยเอาไว้กูมาช่วยมาตัวละกันรอเตะจ้าลาเลยป้าจ้าเลยสุดรอท้อตาจีเนี่ยมาพี่นี่เดี๋ยวสุดแต่จะวุ่นวายก็จะให้น้าจ้าในใจอะไรนี่มองกันเลยสั่งเลยกูจะไปเปลี่ยนเลยไปเอ็งอย่าไปกูอุ้ยที่ท้าเลยเจ้าตัวนี้ท้ามาเป็นเลยยังมาซีเจนทุนี่เลยแต่เนี่
ลูเรก้ายินดีเปล่งแต่สิเปล่งยินดีบ่งเนี่ยเปล่งอาจจะพิลูทาร์เรมีดเอาใจกูบ้างอันนี้เดมอว์บอกว่าอ๋อพี่เจนไล่จ่าลีเร่อันนี้เงี้ยลูน่ารอมาดาวดาไม่เที่ยวกันอันนี้เดมอว์บอกมาป้าตัวเรยินดีเปล่งแต่สิบ่งเนี่ยกูตั้งแต่เนี่ยแล้วเปลี่ยนเลยเร่ตั้งแต่เนี่ยไม่ใช่มันเอามาเป็นแต่สิบ่งเนี่ยเป้ากูแต่พอลาบีโร่มีดเอาจีเร่ท่าลาลีโร่เร่จีเนี่ยยิ้มมาเป็นเดมอว์จะเซลล์มีดเอาใจเจ้าหลังเลียเน่เอาไ
ตัวอุติตัวเล็บมาเกวี่ยมอชีเล็บเป็นเพี้ยเต้อะไรกามาสั่งลีบมาชีนี่จ้าตัวเรามาแต่เพี้ยเช้าตัวช้าชิมอตัวชิมอนายจ้าลีรอเร่แต่เสียเต็มอรอบีบีเป็นเลยมาวันจ้าชาเนียลูเรียวเท่ากับเป็นเนี่ยแต่เสียเต็มอรอเสียรู้ยาวลามาเป็นคุยบีวับบีบีอารอเร่เต็มอเดเซลล์มีเหล่านี้มารอมาบีลูพี่ตอมละคุณเราเชียนเนี่ยบีรอเป็นเลยยี่อากูยาวนี่ลาวอบอะไรใครมาเป็นนิมเอากะแต่มาแกงอาเปียเซนลาลีรอเร่ เสียเอซีจะมุกเอาลูกไปอุดมอาจารย์รู้นายเลยจ้าไปเสียเอจีสุดจะมาเลยก็นี่มาเลยเป็นเลยพี่มารอตัวยาเก้ามาไปเสียเหลวมีเรื่องเสียจูเสียบิขันจะลูกเทียนเจ้านายหนาวที่จู่มาไปไปลูกไปพี่ไปสิเรียนยาอะไรจะเอาไม่การอย่างยาตัวเก้ามูเนจ้าเจนเลยมาโมแต่นี้สุดยาหนาวเท่าตาไม่ได้จ่ายยาเย็นเนี่ยนิมเอาอย่าจ้าเจนเลยมาเลยอะไรจะเอาโน้ตป้อมเสียมีอาจารย์ยาเลยจะเอาไม่สวยเลยมาไม่เป็นเทมาไป ไอ้หน้ามาเราสั่งเลยก็สามีจงชี้อาเป็กูพี่เลยอุดมีมองแกจ่าเลยเป็นเลยยาวชูเกนุมาไม่สามีลาป้าเจเนจเชื่อเลยลาป้าเนี่ยตอนนั้นเจ้าแดนนี่เจ้าเพื่อนเจ้าเคยจุมาตบว่าอาจารย์ลาป้าเนี่ยจ่าเลยได้ถ้าเปลี่ยนยาวเต็มเป็นเลยเจ้ากงเนี่ยยี่เอามีเอาเนี่ยในช่างเนี่ยเจ้ากับบาร์เรชโชจีเรมาเลยมีพี่มามาด้วยมีอะไรชูเกนตบว่าอาจารย์ด้วยมีนายจ่าเลยได้แต่คู่เวก้าจ่าเลยได้ก็มีประมาณเล่าชาตอลานี่เลยลูกป้าเวก้องเ
ตัวเราว่าเรื่องชีวิตเองก็มีมาในตัวเรื่องเดียวมาลูกจ้าเซมวยส่งสาเหตุมีเรื่องชีวิตเราเจริญมาเลยเจตุมาจังกันมาเจสเซย์มวยไล่ส่งสาชีเร่ในเมื่อเรื่องชีวิตเองก็มีมาลูกอันนี้เป็นอะไรตัวเราเรื่องมาเซนโลเอ็กเอาเรื่องสาจีมาเลยตัวเราจีเรก้าสาบีเอ็กเอาเรื่องสาตีเดียวมวยสาเหตุตัวเราเรื่องที่เป็นชีวิตเองเป็นอะไรยังมาเลยเรื่องเล็กๆสิ่งอื่นไม่มีเอาพิจารณาเนี่ยตัวเราจีเรมาอาจจะมีเราตัวเรื่องสาชีเรียกจอดที่ชีวิตไม่ ไอ้เจ้าอี้เอาเส้นดูเรื่องการตีจีจ้าท่าจ่ายอะไรเลยที่เอามาลูกอันนี้ฮะส่งอันนี้เป็นอะไรตัวว่ามาเป็นอะไรยังไงก็ไม่เปลี่ยนไปหรอกมีเจ้าหนี้เดียวมามีเจ้าเพื่อใจนี่สิ่งกับว่าตัวว่ามามีเจ้าเนี่ยก็ไม่อันนี้เจ้าที่ส่งจ่ายเลยลูกเนี่ยตีสั่งยี่ตัวมาไม่ได้ลาบีตัวเด็ดที่ดูยังเล่นลามูเรียจ้าจะเตะเส้นว่าวันเช่นเดียวสาเหตุตีสั่งในสุภาพมีแต่เนี่ยเราพันสิทธิ์เพื่อใจลูกเนี่ยตีสั่งยี่ตัวมามีเจ้าตัว
ตัวเสียงนั้นเนี่ยกูยิ่งไปแล้วแต่ไม่เมื่อเลยยุติยาวิญญาณได้ใครจะได้งั้นแม่ก็ไม่อายุมากเท่าไหร่ไปเลยอาจารย์อายุเนี่ยอันนี้อายุเก่าเท่าไหร่ไม่จะรู้ว่าจะนี่ยามาลุติยาวยี่กูนี่ยากันนี่ชอบบอกอะไรยี่หลานเราแต่งตัวตีนั่นนี่
อาจารย์ยี่เอามาอันนี้เป็นอะไรจะมางั้นมาพิจารณาแล้วแต่เมื่อท่านอาจารย์พิจารณาท่านจะมีที่จอดในนิมมานุอุสังเนศลีมาก็วิมานะโมวินาเลยเป็นอะไรยี่เป็นมามาชินเลยเลย ชีอาโก้เส้นใจมาท้าวดามีเทียนจอนี่มาสอดทิ้งกันไม่เอาหนุ่ยยาวกับเขาสามีอาจารย์ยิ่งเอาใจเนี่ยลุงอายุป่าเส้นใจเลยยาสู้ๆว่ากูอยากพิจารณาสั่งเลยบอกมาเราอุบะเขาเนี่ยเจ้าชายลูกกับอุสามีจังเกจารีอากูจะเข้ามามาอุโมทว่าสั่งเลยในไล่ลาลาเจ้าย่าส่วนอาชีจารีเลยท้าวดามีเทียนจอรู้ชีอามาวุ้นเส้นต้องพิจารณาแล้วเนี่ยชีเงาวุ้นเส้นเนี่ยกูอุทานพ่อเชงก็ตุสิมาเส้นเดชินี่เลยยิ่งเอาวุ้นเส้นเนี่ยเปลี่ยนแต่
ไอ้เนี่ยเนี่ยมันมีมวยยาวหลายเลยค่ะเชื่อเพียงแต่ว่ามันมีกองหัวเรือมั่วท้องในตะลุยงยงไม่มาโค้งหัวเรือเลยชินดากูแต่ที่พิมพ์มีจารีดาวดามีเทจอกาเชื่อกันเนี่ยมีด้วยเนี่ยเลยเช่นนี้กูแล้วยูทูบยาเลยค่ะนี่มองดูกันเลยแต่ที่พิมพ์มีจังแล้วเห็นเชื่อเนี่ยเปลี่ยนยาจารีไอ้ลุงเนี่ยแต่ที่เนี่ยเชื่อตัวตัวเนี่ยข้ามารอต่างกูจ้ามาตัวละก็มีเพียงแต่เนี่ยมาละก็มาอย่าจะมีสาวเลี้ยตัวเนี่ยนี่มีอยู่ในจารีเต็
ตัวสีมาเป็นตัวใหญ่เลยตัวเมียวเปียสิงในใจเจ้าแม่เพี้ยเจ้าดาวดาเมียนเทียวในนิมมองดูกันนุ่นยามมาจะส่งจะยาวในใจเลยเต็มหมดในสั่นเลยเปียดดีกว่าแต่สิ่งเจ้าคู่เจ้าหลายหลังจีนนี่สิต่างกันนักคู่จะมาเป็นสาวในท่าสิ่งนี้เต็มหมดจะสิ่งของมีหน้าจังเอ็มยาวตัวจีจารีอันนั้นยาวลุเต็มหมดอุบายมาจีทาร์เรมอนสเตอร์สุดเลยสั่งลงกูตัวลายยาเนี่ยกำเนิดลมอยู่ตัวลีเดย์ นิมมองก็เลยเจ้าดาวมีเทียนจากวันนี้ทุกอย่างเลยเก็บใจตาเกี่ยวสุดกุญแจเกลี่ยมอนสเตอร์เต็มหมดทุกข์ยังเหนื่อยสุดเลยใช่ไหมแม่แกตัวเกี่ยวจีบีทวีเมลีเก็บใจตาเกี่ยวเบาเว้เต็มหมดทารีอัตตาเบิกรอเกิดในเมื่อชีนิมิวมีชีโรบีเก็บใจตาเกี่ยวยิ่งละเดชาเรม่ามาเข้าสู่วารีลานิจาบีจนเราตีวารอเมื่อสุดเลยสาวกพี่เลยแต่ยามีราจาวไปวันที่ก่อนเลยเมื่อชีมาพี่จีจ่ายาลีเดชี้เอามาในเมื่อพี่สินิเดเต็มหมดเลย สั่งเรื่องมาเมื่อไหร่ไม่ยุติแล้วก็แต่ชาติสองที่อาจารย์เรื่องมีพี่สินิเดเต็มหมดเลยอันนี้จะได้คุยกันเอาเสียพี่สินิเดจะมาเอาไปอันนี้จะได้คุยกันเอาเสียพี่สินิเดจะมาเอาไปอันนี้จะได้คุยกันเอาเสียพี่สินิเดจะมาเอาไปอันนี้จะได้คุยกันเอาเสียพี่สินิเดจะมาเอาไปอันนี้จะได้คุยกันเอาเสียพี่สินิเดจะมาเอาไปอันนี้จะได้คุยกันเอาเสียพี่สินิเดจะมาเอาไปอันนี้จะได้คุยกันเอาเสียพี่สินิเดจะมาเอาไปอันนี้จะได้คุยกันเอาเสียพี่สินิเดจะมาเอาไปอันนี้จะได้คุย
ตัวเองก็ตัวมีเด็กค่ะเสียงมันก็เพี้ยมีจ้าเลยเด้มอสตาเตมอนเอ๋ป้าวันจะทำไงมาอาชาเตลงซาตะคุดเลยตัวยาลิมลาลุไลเลนเจชูบีเมลีป้าเตลงซามาตัวยาลาจางเย็บมอเพี้ยมีตะเคจารีบลูเลมเอาเทียนจงเชนี่ชูเกบีละสั่นเลยบอกยาวจานีอุบังก็มีราจางเขาเนี่ยพี่อะไรเจมอสตาเตมอนเอ๋ตัวชาเตมอนเอ๋สั่นเลยพี่จะดูเกียบีทับเพี้ยตัวพี่อะไรใจแม่ไม่บอก แม่มาเว่เตมอนเอ๋สั่นเลยเรียกแต่เสียเตมอนเอ๋ตัวเบี้ยกูรู้พี่สิ่งกูน่าบ้าเว่ทวีเม่เตมอนตาเรียร์รอที่รู้เนี่ยมีมาแต่เช่นไหนจะเล่นมันยังไงบัลลูอันนี้มีพี่มาเลเซียเก็บใจตาเขียนยี่ไรเจสารีมาปาร์เฮตันสุยแต่เตมอนตัวเสียเตมอนเอ๋เว้นใจมีเบียนเอามาอันนี้เป็นเมื่อดูเรื่องนี้เอาตัวมีอะไรรู้ปาร์เฮแต่เจ้าลูกเดียวก็เล่นยังไงเล่าเจอันนี้มีเรื่องที่เนี่ยด้วยมาชินีมาเราแม่เม่แต่เจ้าไม่ได้จ้าวอันนี้ร
ตาจ้าพี่หนีไปเพื่อเจ้าจ้าแต่เสียเต็มอ่ะตัวมาเขาอันนี้เป็นอะไรมาเก่าสัวเรียมาจุ่นเลยนายมาลาลูจีตัวจีจารีทับเพี้ยขี้ตัวเต็มอ่ะเลยสั่นเลยเนี่ยงาเป็นเรื่องเดียวเขาไปเนี่ยแต่เสียเต็มอ่ะเปล่าลูเรียวอันนี้เป็นอะไรไม่ทราบกันเลยที่นี่อะไรมาชีหนีไปสัวเราตีจ้าไปนี่มาว่าอาจจะตีอ่ะเปล่าเลยโจ้เต็มเปล่าเนาะเป็นอะไรมาเนี่ยนายอันนี้สุระจีตัวว่าเรื่องเพี้ยไม่รู้เท่าไหร่ลูเรียวส่วนเลยชีเรามาจ
สมัยนี้ยี่เดียมาเช่นจะจานนี้นายดูเรื่องไปแต่ไม่ตัวนี้ร่าเหรอจ้าหนี้มาไม่เนี่ยจ้าวอะไรเสียอีพี่เอาบอกยาส่วนน้องที่นี่อาจจะว่ามาลุ้มชีวิตจ้าหนี้บารีมีอาชีพมาลาลุสงสารเต้นเองจ้าหนี้ที่อาจจะเล่าพี่ไอ้เป็นแล้วนั่นเองนี่เจ้ก็วิมอาชีพนี่อาจจะว่ามาจ้ามีชีวิตที่รู้ส่วนลูกเรียนนี่เป็นแบบกังสุวารีอะ
เป็นยังไงทว่าล่าใจเลยตัวเป็นมันดีใจเลยที่ใจส่วนน้องชีเรียมันยาวไปเพี้ยมาวะชีเรียมารู้เชิงใจในนายแม่มาเที่ยวมาห้องมาเลยเหรอวันนี้เนี่ยเพี้ยนิมลามาเที่ยวโซบิโอเชิงเนี่ยเจ้าส่วนนี้ใจเลยเชิงยังเลยแต่เพี้ยนเนี่ยอุบายเชิงเงาเยาว์ลาเจ็บีเนี่ยอุบายลาเยาว์ชีเนี่ยเจ้าอันนี้เอาโชว์ชีนี่เลยอันนี้อะไรเนี่ยเจ้าตัวเว้ยเนี่ยก็แหลมยังไงเนี่ยไอเนี่ยตัวเว้ยมาเกวี่ยมันเนี่ยยากันเจ้าอากูจะรออันนี
ตัวสีมาเป็ดตัวใหญ่เลยทีนี้จะเสียเต็มหมดยาชะลาวมันละมาติวมันเองยามีเหล่านายตัวไม่ไหลลุลาวไม่นอนไม่มาเที่ยวชะลาวเลยแล้วก็มีเหล่านายตัวไม่ยาวเปียบ้ามาไม่เชียวจะเสียเต็มหมดเต็มหมดจะเหงื่อตาบีพี่สีตัวใหญ่เลยบีโร่แต่ชาบ้ามาไม่ได้ไหนโซบีโร่โซที่เนี่ยก็ไม่เอาด้วยเลยเช่นเชียบย้อนในใจไอ้นี่ยาเต็มหมดตาเลยชะปีเดียทำไมเห็นเรื่องสาต้าบีโร่เกินสาตัวสาอันไหนอยู่ตัวอยู่ใจลีโร่เลยทำไมไม่ ประตูมาใส่ชาเลช่ามันเองว่าจะไปเล่นอะไรก็เสียเต็มเพียงชาไปหรอแต่ที่ไหนในใจอยากจะไม่เปลี่ยนเลยแต่พออยากเกี่ยวสาวเองจะรู้เรื่องน่าจะไปอะไรจะซีเจเน่สาวจะอยากจะเปลี่ยนเลยยันได้ไปเช่นยาวเดียที่เราไม่ได้งานจะเอาเสียตะคุมาไม่ได้จะอยากไปทำไมไม่เลยมันเองอยากจะสาวจีนี่ยังมาไปจะเสียเต็มหมดจีเต็มหมดน้าบ้ามายาวนี่เอาด้วยเมียชาละจ้าประตูมาใส่ชาละจ้ามันเองว่าจะไปสั่งเลยอุบายไปไปแบบบ้ามาจ้าก็อยู่ได้ใช่สาวจีนี่ยา
เพื่อนนายจีสิเดซเมื่อไหร่ก็พี่สาวสวยหนุ่ยในใจเลยเลยอะไรใครมาเป็นสั่งเลยไปไปมามาตอนนั้นตอนนี้ปอลาเลยเลยตอนนั้นจะจ้าราจ้าเท้าจ้าไม่ได้จอดเลยตอนนั้นจะอยู่แบบยังงูทอดตัวจ้าเลยเลยไปไปมามาจอดสวยเลยแต่ช้าเนี่ยเอาสิ่งในใจเลยตัวก็เชื่อพี่มองกูไม่ยอมเนี่ยทุกอย่างในใจเลยเลยพับพี่จ้าเลยพับจุ๊ยเลยเชื่อยาสเปซโซฟานี่เจ้าเสี่ยวเกาเนี่ยไม่ได้ปอลาลูกตอนนั้นพี่เลยจะที่ดาวอย่างเดียวเสีย เราจะไม่ได้จอดในนิมมอนด์จะจุยว่าสั่งเลยป้าป้าเลยก็ไล่เลยจีจ้าไปไม่เลยทุเรศจ้าจ้าพ่อแม่ไม่จุยยาไปกูจะจอดจุยเลยยาละไม่รู้ปองจะทำยังไงเชื่อพี่มามาไม่แม้แต่จะกูเล่นไม่รู้ไม่ยอมในจีไรจ้าสบายหน่อยยิ้มยาเลยเราจะมาไม่น่าปอลาละลูละเชื่อเราว่าละลูไม่น่ามีไปทำไมไม่ยังเล่าเนี่ยพี่วินนี่ยันนี่เลยภาษากับพี่เนี่ยภาษาที่เขาต่อเรือใจน่าจุยยาเลยกูแค่น่ารู้ลูละมาจิ้วคลิปที่เอากูแค่น่าเล่าไปสิบอย่างเลย แต่กูหลงหรอเชียงยี่หรือจันทร์หรือลามาเปียดเดาผู้แต่สมองยังเนี่ยนั่งยังเนี่ยย้อนนี่เลยมองจ้าสาวติดติดชะจามยังไงยาเดล่ะตัวเชียงพี่มามางานกันหรือปอนี่เปียจันทร์เราสั่งเลี้ยวแล้วจีนี่เอาหรอติดติดชะจามยังไงยาเรื่อยเปียวเปียเลยเลยไอ้ที่เชียงนี่จ้าแต่เนี่ยเราประตูมาไม่เอวันจ้าเราไปใช้สาวจ้าไปไม่เลยเราจะอันนี้เอาเช่นมาทำมาจุยจ้าเราไปเราจะเนี่ยไม่ได้ไปเชียงยาวเด็กขามาเราเราจะเข้ายี่อากูเสมอเปียจ้าเด็กขาจ้าสาวก็ตัว
ตัวเองไม่ตัวนี้เนี่ยใส่ใจจะจ้าจ้าเนี่ยไล่ไม่เปลี่ยนเลยครับดูกามาไม่ตาตาเราไปเช่นกันมันได้ไปเช่นชีนี่ไปเพื่อไปไหมเป็นเลยเพียงมากันมีกงเวรีกับเวสานี่เสียไปชีดีเลยแต่ไปไหมเวสานี่เดี๋ยวมีกงเวรีมาอาจารย์เนี่ยมาตัวยาเลยมีกงเวรีเนี่ยมาตัวไปเช่ามาผิวสุดๆเพื่อนี่ไปแล้วเช่ามาพยายามตั้งนี่เลยเลยอะไรใครมาเยี่ยมมามาเวจ่ายหลายเลยเนี่ยตัวปลาอะไรน่าจะมีกูเท่าจะไม่ได้จ้ากันตรีพิวมีเลยเลยอะไรจ
ไม่ได้ยูมีเดล่ะอุบะงงงงลีลายาเป็นกุมยานามูบีอัตตาเปลี่ยนเมียชูจีเดฮู้เดทุกอย่างเนี่ยเดมิวยาเลยไอ้เนี่ยมิวอ่ะเป็นเลี้ยงมาตบาวะอาจารย์ชินเนจ้าอันนั้นมิวรำมาฮู้ปุ๊บลูกเนี่ยมิวพี่ไม่รู้จริงเลยยูคลีทัสบาเบทีเนี่ยบลูยานี่เลยเป็นเลี้ยงมาพี่ตัวเนี่ยเต็มหมดจะเส้นสีอะไรเนี่ยลีเนี่ยปลาละละถ้าเลี้ยงไหนมาเลย อ่าเบียร์ถ้าเจ้าหนุ่ยเลี้ยงชินนายดีรับบ่ปารีมีอะไรมาถึงจอยยูคลิสยาสู้สู้เนี่ยยี่ปีอังมาชีเร่กูบอกดีหลายเงาหนิวตัวเช่าเป็นน่าจะเรียบจังลูกเป็นนายเดลูเอาสิเจมยามยามชีเร่เนี่ยมีอะไรมาเลยอาตั้งชุดลอยยังกูยี่ปีไหนเนี่ยลูกเบียร์เลยค่ะจ้าลูกเรียนน้ำมาเลยเดลูวันจีเนจ่าเร่ตีแบบปีนี้ยูสาวเรียกว่าจ้าเต้น้าเล่ทบอปาตุมาเต้าจ้าไม่ถึงจอดเดียวตาปาราจ้าตัวยาอยู่สาวอากูจ้าเร่เร่ผมเล็กเองเ
ဒီလိုမျိုးတော့ဘာလို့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 ဒီလ
Tawwe lao shi mae chane. Bha ngari le mati u. Tako lo meyao ne jibe. Tao ta me te jo kabhya giya twa bhi. Nga meyao le nyo to bhya re niya go. Ma meyao ne hlan ji lai bhiro. Nya swa a o toa li re. He? Bha le siya? Bha ngari le. Ni mawa me re. Nga maho po. Lure bhe. Bhya? Lure? Tao ta me te jo ma meyao go ni mawa go bhe le da cha. Shoo ji lai te. Ho de siya? Lure o lure bhe. Tawwe me lune le te me tu. Shireh ma le ngara kaang lo toa nai ne. Tero di bha gu uti la ni jaa te jaa re. Taan so yinna di sa le waayin taipu la rawe piya me. Aalo lana tui sen te bhiya tha cha. A chao shi e mao twa nao lo sen no tha cha ba. Tao taa me thi jo ga. Aalo chao o bhiya lai ta ne. Sa li wo maa shi cha tu aalo. Mimi lo loa me loo tui go. Le miya to la swa loo cha li re. Adi khai maa be. Nga au tui lo. A su lai gu la cha re. Tu sa ne luri maa sa li ne mani mo we niya go yao la cha re. Su su baan li zhe ngare lao ye tua shi bhi. Mein tan na lo, na na dwe pa la cha re. Acho ka le waare ko basa maa kai bhi gula cha jen phe te. Thao da me te jaro a lo maa sali na bhi maa tasin tha re niya ni bhi maa wane cha yin. Achi ni ko sao chi ni cha le te. Khana cha re kha, shi te ka gula le lure ka sali na bhi ko yao la cha re. Thao da me te jaro ka, to lure ko piu lo ya me si jen re ko kato to maa cha ne le te. Sali na bhi ko yao la re kha maa, shi te ka lure ye pong maa tira ko te te ko kwe ta miya cha ya re. Hey lure maa, tong bhi lao ta shi bhi. Ugaanga jiji, ko longa, pende te piate, ugaanga ima, ni chao chao sa bhen shere shibe, ni yao bhi niya miya lo niya piu twa niye. Na khao bhiya cha sa ne, apao titi ta paare, basa pa ma, ugaanga emya che la bhi, choro che re shibiro, ane nge shire twa ne, aswere ka, basa bhiyo ngon twa niye. Ugaanga jitala, ko longa pende te piate, da ko long atamish talao piate, ayore po ma, asa yin yao ne, ane yao yo thare ye bhiari ya phong thare. ยี่นี่เอาเยี่ยบยาหรือเปล่ามางาจีกงลูกก็ดีท่านี่ดีทุกเจ้าสงการอ่ะเชื่อใจไว้เพียดเลยลูกที่เอาลูกเชื่อใจแล้วเช้าหนึ่งมาบ้าไปแต่เยี่ยบยาหรือก็ท้าตัวลูกพยายามเลยเพียดนี่ดีเช้ามาเลยยิงเอาตัวมาเลยตั้งแต่ตอนอยู่เลยแต่เยี่ยบยาอย่างเนี่ยจู่เลยเช่นนั้นแล้วตัวมาแต่เยี่ยบยาลูกพยายามจะเอายาหรือก็เชื่อกูอย่างมาตัวละกันเชื่อมันงาตัวกันลูกเราเช้าตัวเราบุญเองก็พยายามมาเหมียวตัวเองหลายเลยรู้ยังปุ่มมาตัวมาลูกที่เอ
Tanyama, Sigrabo, you had the Tagashi, Tatu Nebulotare, Yawetu de Kugo, Jone, Tansi Tare, and Yaga Tolare, by Lo de Diline Dure, Jo de Tango, Pazadrima Tare, through Tama Tare Pisia, Pelema, the Mawa Taipini, Tama Pisima Hobu, Ludia Yoga, see my pillow be Tare Pisibe, did I so know? Did I also account Arido? Sir, be three hour no matin, Lo Pionisema, Jimmy Zale Dure Luriga. Sally bought to tell Lazali day. Sally Uber and him, you know. Pay my name, me, you didn't yet out. Pay my heart to a po, Josa Dali day. The two boy out on a daughter meeting jogger. Pick up, may be like Lori. Pito, the Nathan Ray behind you trouble, Labina. Sally boy, young day. Jim is Arima. A don't you. Later, Dazari. Erika Yema, she need to riga. May the Nathan Ray. Lampy ya thing, eh? Then Sujo, Nada and Liriga. Sally Niani, a tiny arigo. Lie out, Timmer, Jalidae. A yard and you, the Rita. A saint banane. A low joy, Sally Walter, the Rio. She did machine it under Rigova than a nepia. A drum yam yat is on Jalidore. Dada meet her, Joruga. Sally Ni and Nama, Gawa, you had Tarata. She miss our repilate. Piazzi and Riga, but he out Sigamu. Do be the dead and Aziz Amaro. She miss our Rigo. A dinazi lady. A drum yam yam. They saw the reca, ye miss our Riga now job yet lay bebo. Choose Alidae. A reca. The mob was subject, mommy. Now gun it like that, Jarry. Ye uncle people, Josa Jarek and Nimoga, Salonet, who paya, she means I share the cargo pamming the lady. Diamele at the Yonia, Marty the cargo Yonia tappy, Pomo Janda lady, Diamele, Saloya the Boma, Tadawa the Kanye, a Tarego, Siwin, Bobby Baga, a daughter in a 10 yards out, though you know of Yomotan, I mean. Tane, Quetto Mada, Pionani, and eight up yet, eh? Now so maro, at the Roga. She means Alo Koyala, a tia solare, she manned a ludiago, a dashi and a pamina tari day. A little wama, the mawa yardane, in a mini bay, a day yoga ni diabje, and I'll dole lurigo to ye chuntered dwane, Kaipo Josaniata by goni day, I'll be pantayali, Nima Pila de Saloma, de mani alama, Siwani yata, a tamate jim piabi day, Salibo yama de tati de cam yanama, Balutagalo yanamu. Chelsea, I can't be seen a letter to my tea down the town in Michibe. Telegraphy yellow, a bialazi penny. To tell the evening the checker,
ปุ๊กก็ตัวเล็กจังไอ้ลูกจะเล่าจีพีในเจมี่พี่ไปไหมแต่กูเล่ามาว่าสามบ้าไปเจ้าตัวนี้ยีพี่รีก้าแต่กูเล่าปงทารีเช่นยี่เวกันนี่จังเสียงบ่อย่างนี้ไหนอย่างนี้แต่กูเล่าใจกันนี่ไปอาจีกูนี่ลูกก็ท่านนี่ดาวดามีเทจงอ่ะไอ้ตัวว่ากูมาเล่าไหนเอาชูท้าเสียบีใช้ออกมาจะท่านได้พิวบุลีกูเขาก็เก็บพิวอยู่หลายเจนตัวนี้ก็ตัวเล็กค่ะนี่นั่นเองเพราะนั่นนี่จังนักข่าวมาแค่ไหนเอาพี่อะไร ตอนนี้แม่เล่าต่างเอาท่าเลยจ้างงานนี้สั่งเลยลูกมาที่ยาวเย็นแล้วมาโก้ชนทัดเดียวตัวอยู่ในกายอ่ะกวนไล่ใจยาจีจังเงี้ยเลยน้าสมาร์ทใช้เอามาตีเหยื่อในตายแบบปีทารีแต่ทุกบุลีก็พยายามอยู่นานแล้วเจ้าตอนนี้ไม่ใช่จังงานไอ้บุลีก็ยาได้ค่ะเสวยสาวตอนนี้เสียใจเลยเจ้านิวานุกาเลยน้ามาเสวยสาวจีนี่จ้าเลยบาบุลีเลยเสียงถ้าตามแม่ลูกที่เอามาเล่าหน่อยเนี่ยเชี่ยวมาแต่ชุนทันเอกุริยาลีไป อันนี้ก็เรียลี่เนี่ยเสียท่าเรือไปจูเสียเทมาเทน่าเมื่อสุ่ยตามแม่ลุยท่าเช่นจะจ่ายเอามาในนายจ่าเลยไหมอาลองเอาตัวจ่าเลยดิอาจารย์ลุยอาเป็นเลยเอามาหาเรื่องในนายจ่าเลยทีบุลีเดือดรู้ว่าตัวตาเป็นเลยแต่เพียงไม่เลยถ้าเราเสียบิสงใจเนี่ยพี่ตีลายมาคุณเราตียาวิสุ่ยพี่ตียาบุมวิโรบเอาไอ้ลูกพี่สาวพี่พามีท่าเลยไม่จ่าเด็กเขาเนี่ยจูเรลูกก็เสียไปวันที่นี้มาไปเรียนเที่ยงจูเนี่ยชิท่าเลยจ่าเลยไอ้เรามาเราไม่
ก็ไม่ได้ดูเลยลูเรียลาเรบก็ไล่หลังชาวพุยจ่าเลยอาจารย์น่าเชื่ออันนี้เรื่องไม่ใช่เป็นแต่เนี่ยยาวเด็กคนนี้ไม่เอาหนีเลยแต่มองสั่งเรื่องสิ่งนี้ยานี่มันนี่มันเว้ยมาที่เอาไม่เอาจะลงกูด้วยใจยานี่อันนี้ไม่เอามาจีเลยจีไม่เลยไม่น่าจะที่บ้านก็เป็นไม่ใช่เป็นอันนี้ไม่เอาจีก็มีเนี่ยข้ามาก็ไม่มองโอกาสเพื่อนในบ้านก็ตบหัวเป่าจ่าเลยไม่เลยยี่สิบเจ้าหนี้ก็ยี่เอาไม่เอาจีเนี่ยด้วยเด็กก็เว้ยเลยตั
เอ็งยังก็ตั้งยาลบดูว่าไม่เอจ่าไปสาวจ่ายาไปไม่เลยอันนี้เรียนเอาเสียดีกันยามมาเก็บมีนี่มองก็ไปเนี่ยเพื่อนหาเรื่องวันนี้อยู่ตัวจีรีเลยไอ้ตัววากาลูน่ากันแล้วเนี่ยเอ็งก็จะจีจีมีเอาเจ้าอยู่ตัวละก้าตะกี้เนี่ยตัวพี่พี่อยู่ละก้าแม่พี่นี่รอเลยอันนี้ใช่ไหมอุโมงค์ยาวลาบีเจ้าอย่างละจะให้แม่กันเนี่ยมาสั่งเด็กก่อนอยู่ลาบีน่าจะไปไล่ตัวตะกี้เนี่ยแม่พี่นี่อัตตาเจ้าตัวพี่จะเจ้าหลังจีเลยนี่ม
ลูกยามาไม่ชิโรมาไปเป่าเทมาลัดไปทั่วลาบีงาโกลัยอยู่ตัวเร่ปีมาเซนไลท์ไทยซานนี่เลยเร่งาเล่เป็นเลมาไม่เป็นเลมาจีเกะราบะเป็นเลมานี่ลากันอะไรจ้าบะเป็นที่ตัววามีรถข้ามมาไม่ถูกบุตรบ่าวปากกำเพี้ยมเลนี่มาโซบีอุ้มมันทอกามีลีเร่ลูกาลูบะเป็นทำไมแม่ลูกเนี่ยเราไม่ถูกบ่อ่ามีสกาเล่โชว์เลยจ้าที่ลูลูโซบีแม่เชื่อมาเนี่ยจ้าลาโรงาตาบ่าวตายทำมาไม่เข้าที่ตัววาลูเพี้ยนี่ราบ่ เราส่วนยึดมารู้ยึดที่เราไม่เพี้ยนนี่มาละอะไรห้องมันไม่ถึงลูกบ้านงานอะไรเดินว่าส่วนเลยปุ๋ยมันไม่ใช่เนี่ยส่วนพี่เจ้าเนี่ยจ่ายเลยเนี่ยนะไปเชียงยาวตัวเก่งสาวตัวสาวมีรอจันลุยอาจจะยังไม่เอจ่ายเลยโมเลงานนี้เชียงยาวรอไปไว้มาสู้ยันยาตั้งใจจ่ายไปอารมณ์นุ่นละจ่ายไปรอไปไว้ก็ทัดจีเลยเร่พับยี่ด่าเลยเราทำไม่ได้จ่ายรู้ชาวตัวเล็กเชียงมาลุยยามาจ่ายไม่มาเลยนี่ไปรองานอะไรลุยบ้านเราว่ามาเลยไม่ใช่หรอไป
ตัวยาบีเสียดกาตีส่งนี่เลยบีแต่ยาตัวไอ้มาเลยไม่พิจารณีเองอุบังก้าเชนิโอสันต์จีบีเสียมก้าเนี่ยแต่เนี่ยเปลี่ยนเลยเดแต่ไม่ใช่หรอตัวตรงเนี่ยเสียก้าเป็นเลยยี่มัวตัวเดียเสียมอยู่เบ้มวยเสียเท่าปูมีเนี่ยอาลูเสียมก้าจะวิ่งมาเลยไม่ได้ไหนจะรับบีแต่ว่ารีก้าตัวลูกก็เก็บไว้จ้าสาวนี่ตัวตัวจีไม่พิจารณีแต่ไม่ได้ไปเชียงเฮาเด็กกาตีส่งตัวเนี่ยลังกูเป็นเลยได้พิจารณาบีแต่จะไล่จ่าเลยเดไอ้หน้ามารอ
ตัวเสียงจ่าเลยสั่งเลยสามโมลูดิโชตานี่แกจ่าไปอาจารย์มีอะไรก็ชี้เอาเสียงจ่าเลยเองอาจารย์มีอะไรมาด้วยจังเสียงตัวเรียบเชิดตาจังแล้วแค่เขยร้องไม่ใช่ลาบีเจ้าตาไม่เห็นเจ้าเนี่ยนี่มองโนนี่เอาใจเมียท้าเลยใจมันนี่ก็ดูแกเลยมีเรื่องห้องเสียก็อุติตัวจ่าเลยมีเรื่องห้องจีมาปังเวจีมาเจ้าสาวเจ้าแดนวียาวตัวเสียจังไอ้นี่อะไรกันเนี่ยก้าวไกลอยู่ไปรอตัวจ่าอย่าเลยแต่นี่เอาเยาว์เด็กเข้ามารอ นิมยองนี่เด็ดเต็มหมดสั่งเลยด้วยจ้ากันนี่กูแค่ตัวละนี่จ้าเลยงาลู่รีก็จะย่าเลยไอ้ยี่จ้ากันรอมันยาลาบีเจ้าตาไม่เที่ยวจ้ากันตัวนั่งมาปาลาเลยไอ้พ่อรีก็เลี้ยงโยทูบยาไปรอไอ้เนี่ยเนี่ยนี่ไหนเอาเรียกว่าตัวจ้าเลยเดไอ้เนี่ยเอาเยาว์เด็กเขาเจ้าสาวจะมาช่วยลาเลย
ก็ตัวตัวจ่าเลยไม่ได้หาจีเนี่ยนี่แหละเนี่ยค่ะเจ้าสาวนี่กันนี่กลัวบีนี่อยากอยู่ที่เด็กข้ามาเราคือเพราะว่าจีที่คู่กูเว้นทวนตัวหลานนี่เลยงาลูกชูกูมีอะไรเลยตาจังเฉยนี่อยู่ที่พี่เราคู่จวนเว้นจ่าบุชับจ่าเลยจีคือเพราะว่ากูอยากเด็กข้าจวนงาทวนหลานเลยงาลูกนี่เนี่ยจีพี่เราได้ใครใจอะไรงาลูกนี่มาตามมันตัวหลานนี่จ่าเลยเฉยพี่ตาจังไม่ต้องเนี่ยจีมาบ้าจ่าอ่ะเลือดกูบี ได้ใครนายจ่าลีเดตัวเมย์ต้นนายจุมาตัดเชือกตาเป็นนายบินเอาแล้วถ้าพี่พูดเชิงจ่าในใจมาอาจจะเห็นใจจ่าลีเดอาลูเรียกูแค่หน้าตัวกุยลาราจ่าเชี่ยกูจ้าเจน่ามาอับปะได้ใครมุ่งมาจ้าเจนจ่าบีอยากแต่ไม่ใช่รอยเพราะฉะนั้นใครพูดถ้าใช่ราจ่าอาจจะเห็นว่าราจ่ายังอาจจะเป็นป้าตัวเล็กจ่าเนี่ยตัวเต็งเชี่ยเล่นนายจ่าลีเดอาลูเรียกูแค่หน้าตัวกุยลาราจ่าเชี่ยกูจ้าเจน่ามาอับปะได้ใครมุ่งมาจ้าเจนจ่าบีอยากแต่ไม่
จะเสียเต็มอบยาจีกูเจ้าสาวในจามาเจนี่ยาโกจุยาเร่ไม่เล่าเปียสินี่จีมาดาวดามีเต็มจารุและชาจามเวียเพียเต้ไอเนี่ยในจอบีโร่ไล่เงาเล่จ้าเวียตัวยาดาวจางงาลูรีกูมาจุยาโรบีไล่เงาเล่สาวเนี่ยเข้ามารอชีลูเต้ไล่เงาตะกูเจงกูยาวตัวเร่ไอเนี่ยกายีเอามีดาวหาวเจจุยมาชีเร่เอเล่อูเล่จ้าเนี่ยเวียเพียเลยเต้ไล่เงาเจตะกูเราอยู่กลิ้งสินี่หนุนเนี่ยไล่นี่เร่ไอเนี่ยกายีจะเสียเป็นอะไรยังไม่ได้เปียมากู ยันนั่นตัวจริงเพื่อให้ชีวิตได้ไอ้หลังเอาใจช่วยมารอเต็มหมดในสัตว์เลี้ยงที่การในเตยุทาร์เรศาตาวเทเรปงนี้ต้องสั่งเพื่อสิ่งยามยาสวาโรโกจุยาลีเรอชูกาเลนิจาวิพิตาจาวสวยมีเพื่อสิ่งนิจาลีเรอไอ้หลังเอาใจจิตเนียมารอไปทาร์เรแต่ในการจะชักโกจุยาลีเรดาวจามีเทจารุกาที่เอาเนียเดียวอาชีพยาบีนาไปทาร์เรจะการจะเนียโกตัวจารีไอ้หน้าจะการเอาจบไปจิเลเจค่ะไอ้เรื่องกูเป้ป่วยตัวจารีโรเร ไอ้เด็กก็เป็นน้องมาเชื่อหน่วยงูดีเลือดทารีแค่ตะโกเอจวงโอชาวตัวตลบปูนวยตัวลีโรดีไอ้รับเย่ไอ้อวัยวะเขาเนี่ยมีงูในกูมีจุยยาลีดีแต่ก็เป็นน้องเนี่ยจุยงานีปูหลังตะโกฮัตตัวตลบไอ้ยันที่จุยยาลีจุยไม่มารอลูกต้องสั่งเปียสีรีแต่ปัญหาตั้งสายเนี่ยเปียสีเปียสีอะไรก็จุยยาลีดีจุยไม่มารอลูกเรนนี่ทานี่อันนี้ทามีจุยยาลาจ้าไอ้อันนี้จาลีดี อะไรใช่ไหมอาจจะไม่มาแล้วเปล่าเลยแต่หน้าตาโก้จ้าหนียาเลยเนี่ยบางสังหารในเราใช่ไหมเจ้าดูหนีได้ยาวกับเราปัตมาส่งยาวหลานเอเดียวจู่จู่มาเลยเปล่าอะไรแต่ก็จ้าหล่ะจ้าแล้วหน้าจุ๊กก็เส้นเต็มเปลี่ยนไปแล้วไอ้เนี่ยบางก็เว้นนอนหนีได้แต่เป็นเส้นตะขันต์ต่อเพื่อสิ่งนี้เชื่อปานหนีได้ข้าดาวจะหนียามาก็เลยทำมาทานหนีได้แต่ยังจีนเราไปเจอลูกยาวก็จะยาลีได้ไอ้ลูกจีมาแต่เช้าเสียจ้าอายุแค่10 ปีแล้ว เขาเดินคู่เราผิวพรรณนี่เลยสบายเลยสิ่งก็นายงานจ้าตาจะอุปยันจุลีเลยเขามีอะไรตัวเลยเจ้าเนี่ยไม่เอาดาวดามาเจนโลกขวาเลยสลับไปรับบาดาวทุบยูโลซาไปแล้วยูบาไปรับเป็นยานเนี่ยดาวดาวไปยากเลยเป็นยานเชนที่ยาวไปตัวยาละวันดาวมาเลยจะนอนหนึ่งไหมดาวดามีเทนจอลโลกขวาเลยเสียอีที่มีดาวเนี่ยมายาวนี่ละมาเล่าจ้าไปเลยสังหารเนี่ยเราชีวิตสบายหรอแต่ช้าลุ่มไม่ใช่เจ้าละไม่ใช่เจ้าเราเบาแต่เสียเต็มหมดดาวยูบีมาวนี่เลย เนี่ยเอาตัวเอาดอกมาตลอดเต็มมือเราไม่ติดตัวจ้าบีแต่เสียเต็มมือเป็นลูกพันธุ์ที่ทาร์ลาเลยอภิญญาเต็มมือเป็นเด็กสัญญาจุ๊ยมาพลัสเตอร์มาในเลือดทารีน่าจะเดินเท่าทารีเต็มมือมาในลูเรียจุ๊ยอันนี้มันมีอารมณ์เว้ามาจ้าละบ้าพระเจ้าลูเรียไล่ไปเอาเด็กขับไปนี่อะไรเด็กขับไปยามเข้าเบาเจ้าจะเชิญทารีไปสิเรียวสันต์จีนี่อะไรเต็มมือจะสิยาบีเต็มมือจะต้องพิบวิสิเรียละยาละบ่เต็มมือไปพิสิยาเราทาร์บาร์เราอาพันธุ์ในลูเรียพระเ
ตัวยีเรามาเช่นจะจานีน่าเอาลูกลูซี่มาทาร์บาลีชีเรียเอาสิ่งส่งอยู่ไปแล้วตอนนี้น่าเอาลูกงาบะฮับปงตะนังกรียารีช่วยไม่ทาร์บาอะไรสักการะเจ้าเมียสาวเอาตัวจานีดีดาวจามาเดียสับเปลี่ยนเลยลูกพี่พี่ตัวยีสับพี่พี่อาตั้งอยู่ในสเนตเรียเป็นมาจาวยาขณะกัวลูอาเจ้าสิ่งอย่างส่งอยู่ไปบุเนกำวันเอาใส่อันนี้เจริญพี่ทบพี่พัวจาวยาไม่มาหูละแม่มาเลยตัวยีสันนี่ลูกตาเรามาโร ชิงเอาเนี่ยมาชีเรียสู้กับเลพี่อ่ะพี่เอาใจยาแฟนซาลารีเอ็กโกนี่เรนเน่เป็นยังพังพี่โลปียารีเข้าไปเลยสู้เท้าเลี้ยวตัวนั้นเนี่ยเดียร์เนี่ยเลี้ยวสู้จะตายหรือสู้อยู่ไปอันนี้ยามาจะเส้นตัวเลี้ยวยาวตัวจ่าเลยทำไมไม่งานเรื่องจะชุดเดลี่รีบเอาไว้เนี่ยตัวเจ้าสัวเอาสิ่งส่งอยู่ไปกำวันเอาใส่กูพี่ยามีทบพี่ลายจ่าเลยเจ้าดีเทรนท่าเลยพี่สิยาโรเอาสิ่งส่งอยู่ไหนบ่จ้า
ตัวเย็บบ้านมาจัดเสร็จไปทันเลยสอบหาพิเศษเดียวมาไปตัวทุ่งจะมาไปเลยชีเอามาเช่นจะจับปลาเอาที่นี่ไหนมาได้เลยเอาสิเจ้าวุ้ยเลยเลยทันเลยเลยจะปูบีอันนี้นายจับไปเลยอากูมาไปพี่อาเชนนอร์เลยไอ้ลูกสกับพี่อันนี้ยังมาไปแต่เชนเชนแต่ละเรื่องป่วยเรียมาแค่ไม่ยันนายเอาพี่ลาลีเลยที่เอามาประตูมาไม่ใช่เราส่วนใหญ่จะต้องเรียนรักแค่บาลสิไอ้มาไล่ตัวเบาเจ้าบัวน่าสนใจยังหนีไปไม่จ้าเกมาเลยที่มีเราอย่าเบาเกินเรามาสุร เจ้าเมียนูเรตุเจตนาพิเศษเรนเน่เป็นผัวของสงตาปารมีเสียไม่ใช่รอยอ๋อเป็นลูกพี่จามาเลยตัวอาทิตย์มีเราหลังกูเรามาในจาราสุรอมีเราบอกกูตอนที่จานอมเป็นเทม้าโอเคอาทิตย์ไม่ใช่หนูมีเราบอกกูว่าเชิงเต็งนี่เนี่ยบีมีเราทัดจาบีหรอฮัลโหลน้องสไลบารีเท่าที่มีที่จอร์เลียเจ้าสาวนี่เดียวเชียวกับพังเอลี่จะคือเอเดรมาพี่เอาเงินนี่เดียวไปเป็นยาเชิงจีก็น้องสไลบีน้องกูบอกเอเดรมานี่เสียไม่ก้าวหน้าเนี่ยเป็นเทม้าเคจารีอาทิตย์ยา
ตัวเขาจะเจ็บเจ็บเองไอ้ยี่ตัวการเราเต็มมันยาเราไปไอ้ลูกตาเขายามาหน้าอุ้งหน้าผาจะยาเรียจ้าเราตัวเรียตัวลายยี่เบี้ยตะคุเราตัวนี้นั่นเป็นพงตัวลียาตัวนั่นใจเด็กงั้นเอาเดียวลาลาจ้าตาเขาจึงเอาเย็ดแต่มีแต่ส่งอ่ะทว่าปีชายเรียไอ้ที่มาจ้าจ้าก็เล่นมามาแต่ยาตะคุยาตัวลาจ้าในมังอ่ะจ้าเขาแกยาเรียเจ็บมีมอเย้าเด็กก็มีมีรถเต็มมอเสียก็ตัวไปแล้วไอ้เลี้ยมีแต่ใจยาเรียยี่อากูเส้นตัวเรียพูดมาจ้าต
ชีโก้ยิงหัวเรือปั้นตะลาดาโกมีอะไรจ้าไอ้เนี่ยมาสมัยนี้วันจ้าเราจ้าอันนี้มาเบียจ่ายอะไรเลยอาจจะวิ่งยาวเตะขาหน้าเบียเป็นอะไรเบียตันเนี่ยมาปากเวตันยิ่งจ่ายไปน้องชาวเราชาวแกรีเนี่ยมีอยู่นี่กางเงินก็ทุ่ดตัวเราโกมีจ่ายอะไรเลยมีเราหลังก็อาจจะมาเนี่ยจ่ายเงาลูรุ่ยก็จะมากะกับพังเงินเล็กๆเดียวมาเปล่าไม่หนีเลยตีเป็นปัญญาเชิงจีเอ๋ปวดดีเลยอาสาวแต่ตัวแกเจ็บีน้าไปมาเป็นอะไรมาตัวละนี่ดูเราม
ดาวดามีเห็นเจ้าการอเป็นอะไรเป็นมากกว่าทุกทวันนี่เลยมีดาวมีเลียนนี่ก็หลังจากยังแต่โมชีเลยตีแบบปัญญาโก้โจชีเลยนี่อะไรมาต้องมาช้าเกเรตีแบบปัญญาเชจีดาวดามาเตะจ้าเสียมาเก้าพี่นี่ยงมาป้าป้ามาไม่จะไหนหนอบาจีตัวก็เตะสังลาเลสเลยการอมีดาวมีเลียนนี่เว้ยเว้ยลาเจ็บีเสียมาจงอยากกบเป็นยาวจ้าเลยค่ะแต่ยังอยากตัวเรื่องเสียใจอุบังกาวกาโก้ตาไปเลยเจ้าชายเลมามาอยากทาร์เรจันยังก้า อาจารย์ก็เลยมีอะไรจะเสกุไปยาเรียบยาเดินจูโรกับลูเลดีไม่ใช่เอาผิวสูบไปยาเลยเจ้าสาวมาเอ๋ยอยากอยู่ยาวไปรอยาเดินจูมีอะไรก็แต่ว่าจ้าเนี่ยเอ๋ยลูนี่นี่แกเกผิวสูบเจ๊แค่ยาเรียกค่ะแต่ยังเสพเพลามีเลยเจ้าเนี่ยเอาเจ้าจูเรียกค่ะพ่อเมื่อเรื่องไม่เปลี่ยนสูเลยยาเดินจูไม่ใช่สิโลบะไม่ว่ากูแต่ชาลมเข้าเบายาเดินจูฮิจูทาร์เรชตุชินีไปไหน ไอ้หลอดเทโรที่ไม่ลาเรียกคำยาเดินจูมาทุบตัวไปบาดเจ็บเยอะเหมือนมันตีอย่างเพี้ยตัวลีรอเลยเฮ้ไม่ใช่ที่เบาที่เราส่วนจะน่าตัวเบาเปลี่ยนไปยังสิจะน้องยาเดินจูมีเมียเจ้าแม่ยึดอาชีพนี้ไปเลยอะไรจะน้องยึดเอาแล้วแค่พี่เมย์ส่วนลูกจีส่วนเนี่ยต้องยังอยู่ไปยังสิโหยาเดินจูขมยาไม่ยอมเล่นเนี่ยเช่นนี้จ้าไปรูปยังเปลี่ยนยังมันตีอย่างเพี้ยตัวน่าจ้ากังงูท้าไปเสียมาจ้าสาวก็ตัวมันเล็กเล็กไปก็สกัดมีต้องย
ไอ้เนี่ยมาเจ้าจ้าเนี่ยมีอะไรอยู่หรอเช่นนี้ก็เล่นยังน่าจังไอ้หมอกูไปมาจัดตัวไปเปลี่ยนเลยตัวนี้เลยไอ้ข้ามามีอะไรอยู่อ่ะเจ้าบ้าก็เล่นยังไรอะไรยันนี่ไปเช่นมารอนี่มองเสียก็มีอะไรอยู่ยาวหลายเลยนี่มองงานนี้เนี่ยใจไม่เสียจะคุ้มเลยเปลี่ยนเลยมีอะไรอยู่งาพากูยี่ไปยามเลยโอ้เจ้าจ้าฮะงาอุ้มยี่ตาสิจังเพื่อนเปลี่ยนไปอ่ะแล้วถ้าบุกขึ้นดาวนี้ไอ้บุลส่งพี่ยามเลยนี่มองว่าตั้งยี่ตาจะช้าเลยไอ้หน่าในบ้านจะในกรณีส่งพี่ยามไปยุ่งที่ยามไปกี่สามเดือนสุดหรอมารู้ว่าบุลเวนเปลี่ยนยามเลยยาเดินจู่อ่ะแต่เปลี่ยนชาไปแล้วเวนองเงี้ยจีนี่เลยงาเปลี่ยนในนั้นคือรอชีบาร์เลยกูจะจ้างลูกเขาที่ยาป้าในตัวยุ่งเช่นไรบ้านสุดท้ายมีเปลี่ยนสิ่งที่ทำไม่ลงงาเช่นนี้งาจะจะลูกเส้นทางไปยาเจ้าจะมาเลยยาเดินจู่แต่ป้ามาเปลี่ยนนี่อะไรทำมาไม่好แต่ไม่ยุ่งเปลี่ยนนี่ตลาดไปไม่ติดรับไปงาเลยนี่เปลี่ยนที่อาชีพเดิมยาเดินจู่เองพาเลยที่นี่ก็เองเลยยังไม่ตัวเนี่ยเลยทับผู้เปลี่ยนทับไปบีมาเก่าเลยยาเดินจู่อ่ะพามาเปลี่ยนมาเปลี่ยนไปยังอยู่วันนี้ยังไม่วันนี้แต่ใช้ชีวิตท่าตัวลีรอเลยอะไรก็มาหนีมาก็โตโตเลยเชื่อใจลีรอเลยยาเดินจู่ยังนี่เนี่ยสนาเรื่องงานน่าเลยบาร์เลยงานเนี่ยสนาเอาเลยนิติเสียจะมาเลยทำไมไม่เสียชดเจริญงานบัวเรียว
Nih om kau cemau. Maya si nariu, tenai cai. Maya si nariu, tenai cai nanti lalai me, nale lala balai me. Nih buale kulo sejam ye me sejam tani me soi. Ngan ini nak kaya jono balai. Ngan ini, nih Jesus dia, nih nak kaya macam tuhune be. Jesus sekuen yara, ngan jono balai lo. Toto le, sejauh ye nih mula ema wela le mula yeriko. Eni lama nih toto lali lori. Naya cemaro, kau tak masal le rezita yau lari. Utan pohon nih. ย่าเนี่ยพี่รู้เลยป้าลาจ่าเลยอุตส่าห์พอใจยาวลาเลยก็เจ้าจ้าก็เจ้าจ้าเพื่อนเปล่าไปย่าเดี๋ยวนี้เลยแทบไม่กี่สาวก็ซีเซนกันเลยรอเลยสมมติงานเลยตัวจุฬาจ้าย่าเดี๋ยวนี้เนี่ยมันยังน่ารอไปแล้วแค่ไหนอะไรเลยตอนนี้มาย่าเว้นตัวสี่ยาโก้ทอมเมสันยาวลาเลยเด้ทอมเมสันมาจะยาวเลยตอนนี้โก้ตุ้มติดตลอดน่าเสียนิดตัวพี่เจ้เฮ้ยย่าเว้นตัวที่มาเดียวแทงงานนี่เนี่ยตุ้มยาวยาวไม่กล้าสาวน้องเมย์ประตูเลยอีเ
ရှင်ရ မနေကြာ ကြောက်စွာနေဟေ ဟင် မမျော်လင့်တဲ့ စကားကြောင့် မြဝဲသူမှာ တန်တော် ဖြစ်သွားလိတော့တယ် အဲ့လိုပဲ ရင်ခုန်တယ်လဲ မြန်လာလိတယ် ဟုတ်ရဲ့လား အေးလေးရဲ့ ဩ ဟုတ်ပါတယ် အေး အခုလူကြီးစွာနဲ့ လက်ထက်ပွဲ လုပ်ဖို့တောင်မှ စီစဉ်နေကြပြီ မင်းလာဆောင်လဲ ဒီကျိုးပေါ်မှာ ကြီးကြီးကျယ်ကျယ် လုံးပါတယ်တော် ကျမကမြသိကျိုးကို နီမောင်းနဲ့ဖြစ်နေကြတာ လို့ထင်နေရာ ဘယ်ရောက်ဟောမှာလဲ နောက်ပြီး နီမောင်းကမြသိကျိုးတော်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  ပြောလိုက်သေးတဲ့ ဘာတယ်လဲ ဒီနေ့ကိုရင်နေနဲ့ယူကြတော့မလို့တဲ့ အဲ့ဒါငါတော့မသိရသေးပါလား ဩ မဟုတ်ပါဘူး ဘာမဟုတ်ရမှာလဲ နီမောင်းပြောလို့တရွာလုံးကတော့သိနေကြပြီ ဒီခါတော့ဒေါ်မင်းစာတော့ အသိနောက်ကျသွားပြီတဲ့ အဲ့လိုပြောပြီး ဒေါ်မင်းစာတပတ်ကလေးကောင်းမွန်တင်က ပြန်ထွက်သွားလိတော့တယ် စိတ်လှုပ်ရှားရွနာကြောင့် ကတော့ကလေးဖြစ်ပြီးကြံနေခဲ့သူမှာ မြဝင်းသူပင်ဖြစ်ပြီတဲ့ အဲ့ဒီခိုင်မှာပဲ နီမောင်းရောက်လာလိတဲ့ နေပါရီရှောက်ပြောနေရလဲ နီမောင်း ငါဘာပြောလို့လဲ ဒီနေ့မှာ ငါနဲ့နေနေမင်္ဂလာဆောင်တော့မယ်လို့ညသိကျိုးပြောလိုက်တယ်ဆိုနေမောင်ကကောင်းကြီးပြတယ်။မင်းကိုယူပါမယ်လို့ငါဘယ်တော့မှပြောဘူးလို့လေ။နေမျိုးလည်းရပါတယ်။အရေးကြီးတာညသိကျိုးသူ့ရဲ့လမ်းကိုဖြောက်ဖြောက်ရွေးသွားပြီးဆိုရင်ပြီးရပါပဲ။ဒီတော့မှညဝင်းသူကသဘောပေါက်သွားလိတော့တယ်။ဒါဖြင့်နင်တို့တမင်ပြောလိုက်တာပေါ့ဟုတ်လား။ဟုတ်ပါတယ်။ဒီလိုပြောတဲ့အတွက်နေဘလောင်းနှင်းနာသွားရတယ်ဆိုတာလ
င်သွားပြီးပြန်ပြက်လို့ရရတာမှမဟုတ်တာငါတောင်းမှမာတယ်ငါဘာလုပ်ပေးရမလဲမြောင်ဝဲသူကနေမအောင်တစ်ချက်ကြည့်လိုက်တယ်နေပါလောက်ရမယ်ဆိုတာကိုတကယ်မသိတာလားသိပါတယ်နေကိုလက်ထက်လိုက်ရင်ဒီကိစ္စတွေကပြီးတော့မှမဟုတ်လားဘသူကလက်ခံပေးမယ်လို့ပြောသေးလို့လဲနောက်ပြီးနေအောင်လက်ထက်ပြရစီလို့ငါ့ကိုခွင့်တောင်းရသေးလို့လားအဲ့လိုပြောတော့မှနေမအောင်ကသဘောပေါက်သွားပြီးမြောင်ဝဲသူအနာမှာထိုင်ချလိုက်တယ်နေကငါတကယ်ချစ်ပါတယ်ငါမြတ်တာကိုလက်ခံပေးလူကြီးစွာနဲ့တောင်းရဲယူပါမယ်အဲ့ဒီကမြောင်ဝဲသူကနေမအောင်မျက်နှာကိုကြည့်ပြီးတော့ဒီစကားတွေရောတကယ်ပြောနေရလားဆိုပြီးမေးတယ်တကယ်ပြောတာပါစကားလွှတ်ထားပြီးလို့မထူရတာနဲ့ပြောနေရတော့မဟုတ်ပါဘူးနော်မဟုတ်ပါဘူးငါနေကိုတကယ်ချစ်တာပါငါဘွားရဲ့လက်တွဲကိုအစစ်ကနေစရာကိုလည်းငါသိပါတယ်အဲဒါကြောင့်အခုလိုဆုံးဖြတ်ခဲ့တာပါအဲဒီလိုပြောပြီးတော့မြန်ဝဲသူရဲ့ပခုံးလေးကိုဖတ်ထားလိုက်တယ်မြန်ဝဲသူကမယုံမနဲ့တိုးတိုးပြောတယ်အခုမှပဲစိတ်အေးရတော့တယ်ဟင်ဘာဖြစ်လို့လဲငါအဖြစ်ကပင်လယ်ထဲကျသွားလို့ပြန်မရနိုင်တော့ဘူးလို့ထင်ထားတယ်ကိုမြတ်တို့ရတဲ့ပစ္စည်းတစ်ခုလုံးပြန်ရလိုက်တယ်လို့ပါပဲ။ငါဘွားကနောက်ဆုံးမျှော်လင့်ချက်နဲ့အသက်ရှင်နေရတဲ့သူပါ။အဲ့လိုပြောပြီးနေမောင်ရင်ခွင်ထဲဝင်ပြီးတော့ငိုနေလေတယ်။နေမောင်ကသူ့မကိုလေးကိုထွေးဖက်ရင်းနှစ်သိမ့်ပေးရလေတော့တယ်။မငိုပါနဲ့တော့မြောင်ဝဲသူရဲ့။ငါတို့နေရတဲ့ဘွားလန်ခီမှာဘာမှအတားစီနှောက်ချက်တွေမရှိတော့ပါဘူး။တသက်လုံးကြင်ကြင်နာနာနဲ့လက်တွဲသွားပြပါမယ်။ငါကတိပေးပါတယ်။ဝမ်းသာလိုက်ကြနေမောင်ရဲ့။အဲ့လိုတူတူလေးပြန်ပြောလိုက်လေတော့တယ်။ကော့တောင်မှဦးထပ်ပေါ်ရှင်တို့ပြန်ရောက်လာတဲ့အခါမြန်းနှင်းဖြူမှာပါလာတာကြောင့်ဒေါက်တာမင်းထေကျော်မှများစွာဝမ်းသာသွားလိုတော့တယ်။ဦးထပ်ပေါ်ရှင်အနေနဲ့လည်းပင်လယ်ပြင်မှာနှောက်ယှက်အန္တရာယ်တွေကင်းသွားပြီဖြစ်တာကြောင့်ဝမ်းမြောက်ဝမ်းသာဖြစ်နေသည့်တမကသမီးဖြစ်သူမြန်းနှင်းဖြူကအကြောင်းစုံဖွင့်ဟာတိုင်းမင်းထားပြီးဖြစ်တာကြောင့်ဒေါက်တာမင်းထေကျော်အကြောင်းကိုသိနေပြီဖြစ်ရာသမီးဖြစ်သူအတွက်ကျေနပ်မှုဖြစ်လေတယ်။အလုပ်ကိစ္စတွေပြီးတဲ့အခါဒေါက်တာမင်းထေကျော်ကမြန်းနှင်းဖြူကိုတောင်ပြင်တွေရှိရာကိုခေါ်သွားလိုတယ်။နောက်တာပင်လယ်ရေစက်တစ်လျှောက်တမျိုးတစ်ခေါက်ရှိနေတဲ့တောင်ပြင်ပေါ်မှာလမ်းလျှောက်ရင်းဘဝအတွက်အရေးကြီးတဲ့အကြောင်းအရာတွေကိုပြောဆိုဆွေးနွေးကြလေတယ်။မောင်တို့ပင်လယ်ပြင်မှာအန္တရာယ်ကင်းပြီးပြန်ရောက်လာပြီလို့တင်ကြရမှာပဲ။ကျမဖြစ်စိတ်အေးရတော့တယ်။မောင်တို့အခုလိုစိတ်ပူပေးပေါ်ရတာကျေးဇူးတင်ပါတယ်မြလေးရဲ့။အခုအလုပ်ကိစ္စလည်းပြီးပြီဆိုတော့မောင်တို့ပြန်ကုန်ပြန်ကြတော့မယ်။မြလေးနဲ့ဒီတခါအကြိုက်ခွဲမနေချင်တော့မြလေးတဘောကဘလို့လဲ။ကျမကတော့ဖိဖိဟိုတော့ဖွင့်ပြောထားပြီးပါပြီ။မောင်ကဘလို့စီစဉ်ချင်လို့လဲ။မောင်တဘောပြောရရင်တော့မပြန်ခင်မှာလက်ထပ်ပြီး
yang kau biar neka, nyali udah kahre kau dah jene. Cuma le, mungkin mau wujud no bau mau ye. Mau tu baca dulu tasi cuma ro. Air lu biar le yadar dah meeting jaga jenah tuan he ne. Nanti biar bukan lu perhatian le jen. Tapi ro, cedulu jua jamu ciso. Aye ciso ya mas cemnya jago jamu cabi. Tersa si bukan piade. Tatah tu ni le sombia cahsi jauh le aye cila bide. Ye bi aku tu warbi ayau ne bi piade ni lonti. Tapi dah jua nasa la sampi. ปัญญาสีจารีก็เป็นเลยยี่ห้อโมกุชันทางเกลือบีเป็นเลยยี่ห้อในเวนอเมยี่ห้อมอดเซนเชียร์ตาลาร์เป็นปัญญาสีจารีก็การสักกุยาวลาบีนาชุดหนึ่งอุกุจุ่ยปุ่ยทาร์ลี่ลอรีประเดี๋ยวเช้าไอ้คุณเจสันไปเกเรสายเสียดริสักค่ะยี่ตาทาร์เรก็วิมอสุเรสละมาบีส่งตัวไปเพียบารีน่าเสียไปเกจารีประเดี๋ยวอารมณ์เจสุมยายเตมาร์เช่